އައްސަލާމު ޢަލައިކުމް. ކޮބާ ކިހިނެއް އެންމެ؟ އެ އަދި ކުދުކު އައްޑޫ ބަހުން ގޭވާ އެކަން މާލެ ބަހުން އޭނެ މި ކުދިންގެ ހައްގުގެ. ދޭ، ގަޑިގެ ތަ ކަމިވެން. އެންމެ ހުށަ މި ފެރަތުމަ އަސްލު މަ ބޭނުންވެނީ މިތޭ މީހުން ތިބި ވަރަށް މި އެންމެންނަށް އިހުސާސް ކޮށްދޭ. ބަލަގެން ނިޔެނގޭ ދެން ކެހެނަކަ އެނގޭނެ. ގަނާނެ ކެހެނަކަ. މިއެރިން ގަނާނެ ކެހެނަކަ. އެންމެން އެއްކޮށް އަތްޖަހާ. އެހެންވީމެ މިކޯ އެނގޭ ހެއްތަ؟ އަދި ކޮންމެސް ވަރަކަށް އެނގޭ ހެއްކަމަށް މި ބަލަނީ. ހާހު ކޭ ހެއްތި އަވާ؟ އޯކޭ. ބްލައިންޑް އެސޯސިއޭޝަންގެ އެވެއާނެސް ކޭމްޕް 2026 ފުރަތަމަ ކޭމްޕަށް ހުރިހާ ބައިވެރިންނަށް މަރުހަބާ. ދެކުނުގެ ތިން ސިޓީއަށް ގެންދާ މި ކޭމްޕުގެ މީ އެންމެ ފަހު ސިޓީ. ދެން ސިޓީއަކަށް އާދެވުމުގެ އިހުސާސް ކުރެވުނީ މި ސިޓީއަށް އާމަ. އަހަރެންގެ އަމިއްލަ ސިޓީ ވީމައެއްނު. އެކަމަކު ހަމަ ވަރަށް ފަހުރުވެރި ވެއްޖެ މިއަދު މި ސިޓީއަށް އާމަ މި ލިބުނު މެހެމާންދާރީއާ މިރޭ މިތަނަށް މިއާ އެންމެންނާ އެންމެ ފޫހިކަމެއް ނެތި ހަމަ މަޑުކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން ފުރަތަމަ ކަމަކަށް ހަމަ މި އެންމެންގެ ތައާރަފެއް ދެވޭތޯ މަސައްކަތް ކުރާނަން. އަނެއް ނުވެ ބަލާނަން ދޭއިރަކު އެލަވަންސް ކަނޑާލާން ބަލާފިޔާ. އެހެން ނުބަލާ ދޭނެ. އެންމެ ފުރަތަމަ ރައީސް ހުސެން ޝަރީފް. ދެން ހުރިހާ މި ތައާރަފް ދޭއިރު ނަން ކީމާ އަންނަގާނެ ކަމަށް އުއްމީދު ކުރޭ ތަތިކޮޅަށް އެނގޭނެ ދޯ. ހުސެން ޝަރީފް މީ ފާފިޔަލި މިސްކިތުގެ އިމާމް. ދެން ނާއިބް ރައީސް އަލީ ޝަމީމް، ހާދާލް ކުރިނބީ މިސްކިތުގެ އިމާމް. ދެން އަޙްމަދު ފަޔާޒް، މީ އަލިފް އަލިފް އުކުޅަސް މިސްކިތުގެ އިމާމް. އަޙްމަދު ފަޔާޒަކީ ޖަމިއްޔާގެ އާއްމު މެމްބަރެއް. ޢަބްދުއްލަތީފް އިބްރާހިމް، މީ ފާފް ނިލަންދޫ ފެނަކަ އޮފީހުގެ މުވައްޒަފެއް. މިފަހަރުގެ އެހީތެރިއެއް. ދެން ހަމަ އާއްމު މެމްބަރެއް. ދެން މިފަރާތަށް ބަލާއިރު މި އައިޓީ ޓީމް މިއޮތީ މުޙައްމަދު ނާހިލް ސަލާމް. ދެން އިތުރު ތައާރަފަކަށް ބޭނުންވާނެކަން މަރަދޫގެ ދަރިއެއް. މިފަހަރުގެ މި ސެޝަން ކުރިޔަށް ގެންދިއުމުގަ މި އެންމެން ތައްޔާރު ކުރުމުގަ މި ޕްރެޒެންޓޭޝަން ތައްޔާރުކޮށް މި މީހުން ޓްރޭން ކުރުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރި މާ އިންޖީން ނާހިލްއަކީ. އެމަ އަހަރުން ރަށުގެ ދަރިއަކަށް ވީމަ ވަރަށް ފަހުރުވެރިވޭ ނާހިލްގެ މި މަސައްކަތަށް. ދެން މުޙައްމަދު ސައްދާމް، މުޙައްމަދު ސައްދާމަކީ ދޫނިދޫ މިސްކިތުގެ އިމާމް. ދެން މަގޭ ތައާރަފެއް ދޭތަ؟ ދެން ޢަބްދުﷲ ޒިޔާއު، ދެން ޕީއެސްއެމްގެ މަސައްކަތް ކުރަނީ. ދެން ހަފްސީ ޢަބްދުﷲ އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ. އެމަ ސައްދާމުގެ މަގާމު ނުބުނެގެން ވަރަށް މައްސަލަ ޖައްސާ. ހިންގާ ސެކްރެޓަރީ މުޙައްމަދު ސައްދާމު. ދެން ނާހިލްގެ މަގާމު ނުބުނެވޭ. ނާހިލަކީ ޖަމިއްޔާގެ މި ހުރިހާ ފައިސާގެ ހަރަދު ބަރަދު ބަލަހައްޓާ މީހާ ހަޒާންދާރު. ވަރަށް ލާރި އޮންނާނެ ކަމަށް މި ބަލަނީ. އެހެންވީމަ މި މެމްބަރުންގެ ތައާރަފެއް ދެވިއްޖެ. އެހާ ލަހެއް ނުކުރާނަ، ވަރަށް އަވަހަށް ދެވޭތޯ ބަލާނަން. އަދިވެސް ހަމަ ހުރިހާ އެންމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ޖަމިއްޔާގެ ތައާރަފެއް ވީޑިއޯ ރިޕޯޓަކުން ގެނެސްދޭނަން މިހާ ހިސާބު. Play the play. އަބަދުވެސް އިވެމުންދާ އެއް ވާހަކަޔަކީ، ކޮންމެވެސް ބަޔަކަށް ކޮންމެވެސް ހައްގެއް ނުލިބިގެން އުޅޭ ވާހަކަ. އަސާސީ ހައްގުތަކެއް ނުލިބިގެން އެއްބަޔަކު އަޑުއުފުލާއިރު، ލިބޭ ޚިދްމަތްތަކާ ފުރުސަތުތައް މަދުވެގެން އެކަމުގެ ޝަކުވާ ކުރާ މީހުންގެ ވާހަކަ. އަންހެނުންގެ ހައްގުތަކާ މަސައްކަތްތެރިންގެ ހައްގުތަކުގެ ވާހަކަޔާ މިގޮތަށް ގޮސް އެތައް އެތައް ވާހަކައެއް. ނަމަވެސް 21 ވަނަ ޤަރުނުގެ ނުވަވަރަކަށް އަހަރު ފާއިތުވިއިރުވެސް، މި ދިވެހި މުޖްތަމަޢުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކެއް ދިރިއުޅެމުންދާކަމެއް ގިނަ ދިވެހިންނެއް ނުދަނޭ. ވަކިން ޚާއްޞަކޮށް، އަސާސީ ތަޢުލީމް ފަދަ ކޮންމެ ދިވެއްސަކަށް ޤާނޫނު ކަށަވަރުކޮށްދޭ ހައްގުތަކުން މަޙްރޫމްވެފައިވާ، ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކެއް ތިބިކަން، ޚިދުމަތްދޭ ފަރާތްތަކާ ސިޔާސަތު ކަނޑައަޅާ ފަރާތްތައް ނުވެސް ދަންނަ ކަހަލަ. ގާތްގަނޑަކަށް 2009 ވަނަ އަހަރުގެ ނިމުމަކާ ހަމަޔަށް ދިޔައިރުވެސް ހާލަތު އޮތީ މިފަދަ ގޮތަކަށް. ނުރޯ ދަރިއަކަށް ކިރެއް ނުލިބޭނެޔޭ ބުނާ ފަދައިން، އެމީހުންގެ ހައްގުގަ އެމީހުން އަމިއްލައަށް ތެދުވާން ޖެހިއްޖެކަން ހިތުގެ އަޑިން ޤަބޫލުކުރި. ރޭޑިއޯ ޕްރޮގްރާމްތަކުގެ އެހީގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ތަޢާރަފްވުން ވެގެން ދިޔައީ، ބްލައިންޑް އެންޑް ވިޝުއަލީ އިމްޕެއާޑް ސޮސައިޓީ އޮފް މޯލްޑިވްސް ވުޖޫދަށް އައުމަށް މެދުވެރިވި މައިގަނޑު އެއް ސަބަބަށް. ރަސްމީ ހައިސިއްޔަތެއް ލިބުމާއެކު ހާލަތު ބަދަލުކުރުމަށް އެމީހުން ގަދައަޅާ މަސައްކަތް ފެށި. ހޭލުންތެރިކަން ކުޑަ މުޖްތަމަޢެއްގެ ތެރެއަށް އެމީހުން ނިކުތީ، ﷲ ގެ ވާގިފުޅާއެކު އަހަރެމެންނަށް ކުރެވޭނެ، އަހަރެމެން ކުރާނަން، މި ޝިޢާރު ޙާޞިލްކުރުމުގެ ވަރުގަދަ ޢަޒުމުގަ. ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުރުމަކީ ކަންކަން ނުކުރެވެންވީ ސަބަބެއް ނޫންކަން އެމީހުން މިއަދު ދަނީ އެތައް ގޮތަކުން ސާބިތުކޮށްދެމުން. މުޖްތަމަޢު ހޭލުންތެރިކުރުމަށް ޓީވީ، ރޭޑިއޯ އަދި މީސްމީޑިއާގެ ވަސީލަތްތައް މެދުވެރިކޮށް، ބްލައިންޑް އެސޯސިއޭޝަންއިން ފެށި މަސައްކަތް އަތޮޅުތެރޭގެ އެކި ކަންކޮޅުތަކަށް މިއަދު ވަނީ ފުޅާކޮށްފަ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރުކޮށް، މުޖްތަމަޢު ހޭލުންތެރިކުރުމުގެ ބުރަ މަސައްކަތް ކުރަމުން އެދަނީ، އެމީހުންގެ ގަދަ ހިތްވަރާ ހުނަރުވެރިކަން ޢަމަލީ ގޮތުން ދައްކާދެމުން. ނުފެނުމަކީ އުނގެނުމަށް އޮތް ހުރަހެއް ނޫންކަން އެމީހުން މިއަދު ދަނީ ސާބިތުކޮށްދެމުން. ލިބެންހުރި މަދު ފުރުޞަތުތަކުގެ ބޭނުން ހިފާ، ޔުނިވަރސިޓީތަކުގަވެސް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން ދަނީ އެހެން މީހުންނާ އެއްހަމައެއްގަ ފައިތިލަ ސާބިތުކުރަމުން. ޒަވާޖީ ޙަޔާތަކާ ކުރިމަތިލުމުން ލޮލަށް ނުފެންނައިރު ކުރެވޭނީ ކޮން މަސައްކަތެއްހޭ ބުނެ އަމާޒުވި ހިތްދަތި ބަސްތަކުން މިއަދު އެމީހުން ވަނީ ހިތްވަރު ހޯދާފަ. ލޮލަށް ނުފެނުމަކީ ޒަވާޖީ ދިރިއުޅުމަށް ބޭނުންވާ އާމްދަނީ ހޯދުމަށް އޮތް ހުރަހެއް ނޫންކަން ކިތަންމެ ރަނގަޅަކަށްވެސް އެދަނީ ފެންނަމުން. އަނބިދަރިންނަށް ޚިދުމަތްކޮށްދެވޭނެ ފިރިންނާ ބައްޕައިން، އަދި ފިރިންނާ ދަރިންނަށް ޚިދުމަތްކޮށްދެވޭނެ އަނބިންނާ މައިންވެސް އެމީހުންގެ ތެރޭގަ އެބަތިބި. ޤުރުއާން މުދައްރިސުންގެ ގޮތުގަ މަސައްކަތްކުރުމުގެ އިތުރުން އިމާމުންގެ ގޮތުގައްޔާ ދައުލަތުގެ ކުންފުނިތަކުގަވެސް މިއަދު ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މަސައްކަތްކުރަމުން އެބަދޭ. ޓީވީ އަދި ރޭޑިއޯ ޕްރެޒެންޓަރުންގެ ގޮތުގަވެސް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން ދަނީ ހުނަރުވެރިކަން ދައްކަމުން. އެހެން ޒުވާނުންނެކޭ އެއްފަދައިން ކުޅިވަރުގެ ދާއިރާގަވެސް އެމީހުންގެ ހުނަރުވެރިކަން މިއަދު އަންނަނީ ފެންނަމުން. ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ބައިވެރިވެ، ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ދުވުންތެރިން އަންނަނީ ދިވެހިރާއްޖެއަށް ފަޚުރުވެރި ވަނަތައް ހޯދާދެމުން. ޒަމާނީ ފަންނިއްޔާތުގެ ތެރެއިންވެސް ސްކްރީން ރީޑިން ޓެކްނޮލޮޖީ ވެގެންދިޔައީ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މުޅިން އެހެން ދުނިޔެއަކަށް ގެންގޮސްދިނުން ފަދަ ކަމަކަށް. އެހެން މީހެއްގެ އެހީތެރިކަމާ ނުލާ މިއަދު އެމީހުން ދަނީ މޯބައިލް ފޯނާ ކޮމްޕިއުޓަރ ފަދަ ވަސީލަތްތައް ބޭނުން ކުރަމުން. ވައިބަ، ވަޓްސްއެޕް އަދި ޓެލެގްރާމް ފަދަ އެޕްލިކޭޝަންތައް މެދުވެރިކޮށް، އެހެން މީހުންނާ މުއާމަލާތު ކުރުމަކީ މިއަދު އެމީހުންނަށް ދަތި ކަމެއް ނޫން. ފޭސްބުކް، ޓިކްޓޮކް އަދި އެކްސް ފަދަ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަވެސް އެމީހުން ފެންނަނީ ވަރަށްވެސް އެކްޓިވްކޮށް. އިންތިޚާބުތަކުގަ ވޯޓުލުމަށް އެހެން މީހެއްގެ އެހީތެރިކަން ހޯދަން ޖެހުމުގެ ސަގާފަތްވެސް އެމީހުން ވަނީ ނިމުމަކަށް ގެނެސްފަ. އާއިލާޔާ ރައްޓެހިންގެ ނުފޫޒުން ސަލާމަތްވެ، މިނިވަންކަމާއެކު އަމިއްލަ އިޚްތިޔާރުގަ ސިއްރު ވޯޓުލުމުގެ ހައްގު ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުން ފެށިގެން އެމީހުން ވަނީ ހޯދާދީފަ. މިއަދު ގަދަ ހިތްވަރާއެކު އެމީހުން ދައްކަމުންދާ ޤާބިލްކަމާ ހުނަރުވެރިކަމުގެ ސަބަބުން ކަންކަން ނުކުރެވޭނެ ކަމަށް ދެކެވޭ ދެކެވުން ބަދަލު ކުރަން ޖެހިއްޖެ، އެހެން ނޫންތޯ؟ އެމީހުން މިއަދު އެދެނީ އެކަހެރިކުރުމާ ތަފާތުކުރުން ނިމުމަކަށް އައުން. މުޖްތަމަޢުގެ ހުރިހާ ދާއިރާއެއްގަ ޙަރަކާތްތެރިވުމުގަވެސް އެންމެންގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން ދިޔުން. މިހާރު ރަނގަޅު ވެއްޖެ. ކޮބާ އަޑު އިވޭތަ؟ ބާރުތަ؟ މަޑުތަ؟ މަޑެއްނު. ވަރަށް މައިކު ކައިރި ކުރަން ޖެހޭ. މި އަމިއްލަ ކުރެވުނު ކަމެކޭ. މިކްސަރު ކައިރިއަށް ގޮސް މާ މޮޅުވާން ވެގެން އަޑު މަޑު ކުރީމަ. ދެން ކީއްކުރާނެ؟ މި ކޯޗެއް ވީޑިއޯގަ ފެނުނީ؟ އެ؟ މިހާރު ކޮންކޮން މުއައްސަސާއެއް މިތާ އޮތް ތިބީ؟ ކުޑަކޮށް މި ޓީމު މީހުންނަށް އަންގަން ވާނެތާ ދޯ؟ އަހަންނަށް އެބަ ފެނޭ ބައެއް ޔުނީފޯމުގަ މި ބުނީ. ކޮންކޮން މުއައްސަސާއެއް ތިބީ މިތާ؟ ކަސްޓަމްސް. އަޅެ ކަސްޓަމްސް އަތްޖަހާބަލަ. އޯކޭ، އެކަކު ވިޔަސް. ދެން އިމިގްރޭޝަން. ދެން ކޮން ބައެއް؟ ފެނަކަ. ދެން ޕޮލިސް. ޕޮލިހުންނަކީ؟ ދެން މަރަދޫ އޮފީސް ކޮބާ؟ ސްކޫލް. ޓީޗަރުން ވަރަށް މުހިއްމުވާނެ. އެވެސް ހަމަ ރަނގަޅު ބައެކޭ. އެމީހުންގެ ވާހަކަ ސެބަ މިރޭ. ޖަމިއްޔާ ދޯ؟ އެމްޓީސީސީ ވެސް އެބައި. އެހެންވެ ރަނގަޅު ދޯ ރައީސް؟ ބަރާބަރު. މި އަނެއް ޕޮލިހުންނަށް ވަރަށް ބޮޑަށް ތެންކްޔޫ. މި ދަތުރުގަ މިހާ ހިސާބަށް އައުމުގަ ހާއްސަކޮށް މި ޕޮލިސް ސަދަން ކޮމާންޑް ހަނދާން ވާގޮތުން މި އަނެއް މި ކޮމާންޑްގެ އިސްވެރިޔާގެ ފަރާތުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން މި ދަތުރުތައް ކުރެވިގެން މިދިޔަ. އެހެންވީމަ ޕޮލިހުންނަށް ވަރަށް ބޮޑަށް ތެންކްޔޫ ހަމަ. ވަރަށް މީހުން އެބަތިބި. އެހެންވީމަ ދެން މި އުއްމީދު މި ކުރަނީ މި ޓީމު ހިތްހަމަޖެހޭނެ ކަމަށް. އެވަރަށް މީހުން އެބައިން. އެހެންވީމަ މި އިވެންޓް ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ލިބިފައިވޭ. ކުޑަކުޑަކޮށް އެ ވާހަކަ ފާހަގަކޮށްލާނަން. މޯލްޑިވިއަން، އެމްޕީއެލް، އެމްޑަބްލިއުއެސްސީ، ދިވެހި ފުލުހުންގެ ހިދުމަތް، އަދި ހަމަ އެއާއެއްކޮށް ދެކުނުގެ ތިން ސިޓީ ކައުންސިލް، ތިނަދޫ ސިޓީ ކައުންސިލް، ފުވައްމުލައް ސިޓީ ކައުންސިލް، ހާއްސަކޮށް އައްޑޫ ސިޓީ ކައުންސިލް، މި ކައުންސިލްތަކުން ވަރަށް ބޮޑަށް އެހީތެރިކަމާ އެއްބާރުލުން ދީފައިވޭ. އަދި ހަފްސީ އަބްދުﷲ އަދި މިރޭގެ މި އިވެންޓް ލައިވް ކުރުމާ މި ސައުންޑްގެ ހުރިހާ ކަންކަމުގެ ވަގުތުން ލައިވް އަޅުގަނޑުމެންގެ ވަހީދު ބޭބެ ވަރަށް ބޮޑަށް އެއްބާރުލުން ދީފައިވޭ، ހިލޭ ސާބަހަށް. އެހެންވީމަ މި ހުރިހާ ކަމަށް ޝުކުރު ދަންނަވަން. ދެން އިތުރަކަށް އެހާ ގިނަ ވާހަކައެއް ނުދައްކާނަން. ފުރަތަމަ ޕްރެޒެންޓޭޝަނަށް ގޮވާލާނަން އަޅުގަނޑުމެންގެ ނައިބް ރައީސް ޝަމީމް އަދި އާއްމު މެމްބަރު އަބްދުލް ލަތީފް އިބްރާހިމް. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް ހުރިހާ އެންމެ ހާލު؟ އެހާ ގިނައިރެއް ނުކުރާނަން އިނގޭ. ހަމަ ބަލާނަން ވަރަށް ކުރުކޮށް ގެންދެވޭތޯ. ހަމަ ތިބޭފުޅުން ފޯރި ނުވާ ގޮތަށް ހަމަ ގެންދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން އިނގޭ. އެންމެ ފުރަތަމަވެސް ހަމަ ޒިޔާ ފާހަގަކުރިހެން މިއަދު އަޅުގަނޑުމެން މިކޮޅަށް އައިމަ އައްޑޫ ސިޓީގެ އިހުސާސް އަޅުގަނޑުމެންނަށް އެ ކޮށްދެއްވުމަށް ހަމަ ސިޓީ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޖަމިއްޔާގެ އެންމެހާ މެމްބަރުންގެ ފަރާތުން ޝުކުރާ މަރުހަބާ ދަންނަވަން އިނގޭ. ޝަމީމް، މީގަ ވަކިކޮށްގެން ދަންނަވަން ވެއްޖިއްޔާ މި މީހުންގެ ޝުކުރު ދަންނަވާ ނިންމާފަ އަޅުގަނޑުމެންގެ ޖަލްސާގަ އެހެން ކަމެއް ކުރާނެ ވަގުތެއް ނޯންނާނެ. އެހެންވީމަ ޝުކުރުތައް އެހާ މަޑުކޮށްލާފަ އެހެން ވާހަކައިގެން ކުރިއަށް ދެވޭތޯ ބަލަމާ. ހިނގާ ހަމަ ވަރަށް ކުރުކޮށް މި ބުނާހެން ގެންދާނެ. ތިބޭފުޅުން ވާނެ ސުވާލެއް އޮތިއްޔާ ހަމަ ޖަވާބު، ސުވާލު ކުރަން އިނގޭ. އަތްމައްޗަށް ނަގައިގެން މިހެން ބޯޖަހާލާ ނޭނގޭނެ. ޖެހޭނެ ވާހަކަ ދައްކަން. ނޫނީ ހަމަ ޒިޔާ ފާހަގަކުރިހެން އަތްޖައްސަން އިނގޭ. އެ ވާގޮތަކީ ކޮންމެ ގޮތެއް ވިޔަސް ނުވެ ފެންނާނެތާ ތިބޭފުޅުން ކިތަންމެ ރީތިކޮށް ތިހެން މޭކަޕް ކޮށްލައިގެން އައިސް ތިއްބަސް އަޅުގަނޑުމެންނަކަށް. ތިބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅިގެން ރަނގަޅު ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވޭނެ. އެހެންނު ވާނީ. އެންމެ ފުރަތަމަ މިރޭގެ މި ޕްރޮގްރާމަކީ މި ހާއްސަކޮށް އެކި އެކި މުއައްސަސާތަކަށް އަމާޒުކޮށް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ޕްރޮގްރާމެއް މިހާރު މި. ކުރީގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ގެންދަނީ ކޮންމެސް ވަރަކަށް ތަފާތުކޮށް، އެހެން ރަށްރަށުގައި ރައްޔިތުންނަށް ވެސް ވަކި ސެޝަނެއް، އަދި މީގެ އިތުރުން މުއައްސަސާތަކަށް ވަކި ސެޝަނެއް. އެކަމަކު އެހެން ގެންދާއިރު ވާގޮތަކީ އެކި އެކި ރަށްރަށުގަ މިހާރު މި ހުންނަ ކަންތައްތަކާ ގުޅިގެން މި ރައްޔިތުންގެ ސެޝަންއަށް އެހާ ބޮޑު ތަރުހީބެއް ގިނަ ރަށްރަށުން ނުލިބޭ. އެހެންކަމުން މިހާރު އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މިއޮތީ މި ގެންދާ މި ގޮތް ބަދަލު ކޮށްލާފަ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ މި މުއައްސަސާތަކަށް އަމާޒުކޮށް، ޕްލަސް އޭގެ ރައްޔިތުން ވެސް ޝާމިލް ވާ ގޮތަށް. އެގޮތުން މި ޕްރެޒެންޓޭޝަންތައް ވެސް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ހެދިފަ މިއޮތީ. އިނގޭތޯ؟ ތައްޔާރު ކުރެފަ. މި އެގޮތުން ފުރަތަމަ މި އަޅުގަނޑުމެން މި ބަލާލަނީ ހޭލުންތެރިކަން ފެށިގެން މި އަންނަނީ ކިހާ ހިސާބަކުންކަން. ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ މެދު ހޭލުންތެރިކަން ފެށިގެން މި އަންނަނީ ކިހާ ހިސާބަކުންތޯ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް ސުވާލު ކޮށްލަނީ. ކިހާ ހިސާބަކުންތޯ މި ފެށެނީ؟ ނޭނގޭތޯ؟ އެންމެ ފުރަތަމަ ހޭލުންތެރިވާން މި ޖެހެނީ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ދިރިއުޅޭ ގޭގެ ތެރެއިން. އެންމެ ފުރަތަމަ އެންމެ ތުއްތު އިރު މަންމަގެ އުނގުން ފެށިގެން އެކުއްޖާ މަޑުމަޑުން ބޮޑުވަމުން އައިސް، އެންމެ ތުއްތު އިރުވެސް އެއްކަލަ ހޭލުންތެރިކަން އެކުއްޖާގެ އެ އުމުރާ ގުޅޭ ގޮތަށް ހޭލުންތެރި ކުރަމުން އަންނަ ނަމަ، ހޭލުންތެރި ވަމުން އަންނަ ނަމަ، އެއްކަލަ ކުއްޖާ ބޮޑުވެގެން މުޖްތަމަޢު ތެރެއަށް ނުކުންނައިރު، ވަރަށް ބާރަށް ދުއްވައިގަންނަ ބާރުވެރި ކުއްޖަކަށް ވަނީ. މިތަނުން ވަރަށް ސާފުކޮށް ފެންނަން އެތިބި ޒިޔާ، ނާނު، މި މީސް މީހުން. އެއްކަލަ ހޭލުންތެރި ނުވިނަމަ މި މީހުން ވެސް ތިބޭނީ އަދިވެސް ހަމަ ގޭގަ. އެއީ އަސްލު މި ބުނާ އެއްޗަކީ ބެލެނިވެރިން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން މި ކުދިން މުޖުތަމަޢަށް ނެރުމަށް. މިސާލަކަށް އެންމެ ތުއްތުއިރު މި ކުދިން ކުޅެން އުޅޭއިރުގަސް އެއްކަލަ މި ގޭގަ ތިބެ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖާއަށް މި ދެނީ އެތަން ހަލާކުވެފަ އޮންނަ ކުޅޭ އެތި. އެކަމަކު ދެން ހުންނަ އާދައިގެ ނޯމަލް ކުއްޖާ އަލުން އެއްކަ ފިހާރައިން އެއްޗެހި ގަނެދީފަ ރީތި އެއްޗެހި މި ދެނީ. އެއްކަލަ ހިސާބުން މަޑުމަޑުން އެ ކުއްޖާގެ ލޮލަށް ނުފެނުނު ކަމުގަ ވިޔަސް އަތްލެވުނީމަ އެބަ އިނގޭ އާ މީތި އޮތީ ހަލާކުވެފަކަން. އެކަމަކު އަނެއް އެތީގަ އަތްލެވުނީމަ އެބަ އިނގޭ މީތި ވަރަށް ރަނގަޅުކަން. އެއްކަލަ މަޑުމަޑުން އެއްކަލަ ހިތި އިހުސާސް އެބަ ކުރެވޭ. އެގޮތަށް ފުރަތަމަ މިދަނީ. އެހެން މަޑުމަޑުން އެގޮތަށް ހަމަ ތަކުރާރުވަމުން، ތަކުރާރުވަމުން ގޮސް، ބޮޑުވެގެން ދާއިރު އެކުއްޖާއަކީ ހޭލުންތެރި ކުއްޖަކަށް ނުވާނެ. ތިބޭފުޅުން އެކުއްޖާ ހޭލުންތެރި ނުކޮށްފި. އެހެންވީމަ ތިބޭފުޅުން ވަރަށް ހޭލުންތެރި ބަޔަކަށް އެބަ ވާންޖެހޭ. މި ކުރިން ފާހަގަކޮށްލިހެން ޒިޔާމެން ޒިޔާޔަކަށް އަދި ނާހިލްއަށް ވެފަ މި ތިބީ ތިބޭފުޅުންގެ މަސައްކަތުން، ތިބޭފުޅުން އެމީހުން މިރަށު ތެރެއަށް މުޖްތަމަޢު ތެރެއަށް ނެރުނީތީ. އެހެންވީމަ ތީގެ ތެރެއިން ހުރިހާ ބޭފުޅުން ވެސް އަސްލު މި ކުރަންވީ ކަމަކީ، މިކަހަލަ ކުއްޖެއް އުޅޭ ފަރާތެއް ވެސް އަދި ނޫޅުނަސް، ގާތް ރައްޓެއްސެއް ހުއްޓަސް ވެސް، އެ ފަރާތްތަކާ ގުޅިގެން އެކުއްޖާ ބާކީ ނުވާނެ ފަދަ ގޮތަކަށް އެކުއްޖާޔަށް މި ކަންކަން ފަހިވާނެ ގޮތަކަށް އެކުއްޖާގެ މުހިއްމުކަން އެކުއްޖާޔަށް އަމިއްލައަށް ވިސްނޭނެހެން ތިބޭފުޅުން ކަންތައް ކުރަންވީ. އޭރުން އެއްކަލަ ކުއްޖާ މުޖްތަމަޢު ތެރެއަށް ނުކުމެ، މުޖްތަމަޢު ފައިދާ ހުންނާނެ، ފައިދާ ކޮށްދޭނެ ކުއްޖަކަށް އެބަވޭ. އެހެން ނޫން ނަމަ، މިސާލަކަށް މިބޭފުޅުން އެހާ ހޭލުންތެރި ބަޔަކަށް ވީމަ ނޫން، އެހެން ވީމަ ނޫންތޯ އަޅުގަނޑުމެންގެ މި ޕްރެޒެންޓޭޝަނާ އެއްގޮތަށް ވަރަށް ސަޅިކޮށް މި އެއްޗިހި އެތުރިގެން މި ގެންދަނީ، މި ދެވެނީ މިތަނުގެ ދެ ދަރިން، މި ރަށުގެ މި އައްޑޫ ސިޓީއަށް ނިސްބަތްވާ ދެ ދަރިން އެހާ އައިޓީ ކުދިންނަށް ވެފަ، އެހާ ތަރައްޤީ ވިސްނުންތޫނު ރަނގަޅު ކުދިބަޔަކަށް މި ސިޓީގެ މީހުން ބަލާ، އެ މީހުންގެ ފެމިލީން ބަލައިގަނެފަ އޮތީމަ އަސްލު ހަގީގަތުގަ. އެހެން ނޫންތޯ ޝަމީމް؟ އާދެ، ހިނގާ. ދެން ވެސް ސުވާލެއް ޖެހެން. ސުވާލެއް ވޭބާ؟ ސުވާލެއް ނެތިއްޔާ ހަމަ ޖެހިލާނެ ދެން ވެސް ސްލައިޑަށް. އިނގޭ؟ މި ސްލައިޑުގަ މި ބުނަނީ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖާ، އެ ކުއްޖާގެ އަމިއްލަ ނަފްސުގެ އަގު މި ވަޒަން ކުރަން ފަށަނީ ގޭ ތެރެއިންނޭ. ކުރިން ފާހަގަކޮށްލާފިތާ އަޅުގަނޑުމެން މި ހޭލުންތެރިކަމުގެ ވާހަކަ ދެއްތޯ؟ އެއްކަލަ ހޭލުންތެރި ވީމާ އަންނަ ތަފާތާ ހޭލުންތެރި ނުވެއްޖިއްޔާ އަންނަ ތަފާތު ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް މިހާރު އިހްސާސް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މި ސްލައިޑުގަ ވެސް މި ބުނަނީ ކުރިން ފާހަގަކޮށްލިހެން ކުއްޖާގެ އަމިއްލަ ނަފްސުގެ އަގު ކުއްޖާ މި ވަޒަން ކުރަން ފަށަނީ ގޭ ތެރެއިންނޭ. އެއްކަލަ ކުއްޖާ ކުޑައިރުގަ އެބަ ބުނޭ، މަންމާއޭ ތިމަންނަ މޫދަށް ގެންގޮސް ބަލާށޭ. ބައްޕާއޭ ތިމަންނަ މި ޕިކުނިކް ދާން ބޭނުމޭ، މެޗު ބަލާލަން ދާން ބޭނުމޭ. އެކަމަކު އެއްކަލަ ބައްޕަ މަންމަ އެބަ ބުނޭ، ދަރިފުޅާއޭ ދަރިފުޅަށް ފެންނާނެ، މީހެއް ފަރާތުން އަނިޔާ ވެދާނެ، ނޫނީ މީހަކު ކޮންމެސް އެއްކަލަ މަލާމާތުގެ ބަހެއް ބުނެފާނެ. އެއްކަލަ މަންމަ ބައްޕަ އެ ކުއްޖާ ދެކެ އިންތިހާ ލޯބިވޭ. އެކަމަކުވެސް އެކަ މީހަކު އެއްޗެކޭ ބުނެފާނެތީ، ނޫނީ އެމީހުން އެއްކަލަ އެ ކުއްޖާގެ ލޯ ހުންނަ ގޮތުން އެކަ ކޮންމެސް ވަރެއްގެ ލަދުވެތިކަމެއް އިހުސާސް ކުރެވޭތީ، އެމީހުންނަކަށް ނުކެރޭ އެ ކުއްޖާ ނެރޭކަށް. އެހިސާބުން އެއްކަލަ ކުއްޖާޔަށް ދެން ދެވަނަ ފަހަރު އެ ބަސް ތަކުރާރުކޮށް، އެކަން ކިތަންމެ ކުރަން ބޭނުންވިޔަސް އެކަމަށް އެދޭކަށް ނުކެރޭ. އެހިސާބުން އެއްކަލަ ކުއްޖާގެ އަމިއްލަ ނަފްސުގެ އަގު އެކުއްޖާއަށް އެބަ ވަޒަނެއް ނުކުރެވޭ، އެކުއްޖާއަށް އެބަ އިހުސާސް ކުރެވޭ، އެކުއްޖާއަކީ މި އާއިލާއަށް ހުރި ވަރަށް ބޮޑު ބުރައެކޭ. އެހެންވީމަ މި އާއިލާ އެ ބުރާގަ އިތުރަށް ތަކުލީފް އުފުލަން އެކުއްޖާ ޖައްސާކަށް ބޭނުމެއް ނުވޭ. އެއާ ހިލާފަށް އަޅުގަނޑު ހަމަ ވަރަށް މިރޭ މި ދެބޭފުޅުންގެ ވާހަކަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އެއްކަލަ މިތާގަ މިހުރި ދެބޭފުޅުންގެ ތަފާތު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވަޒަން ކުރޭ. ޒިޔާޔަކީ މުޅި އައްޑޫ ސިޓީގެ ވެސް ވަރަށް ގިނަ ބަޔަކަށް އިނގޭނެ ޒިޔާ. ދެން އަޅުގަނޑުމެން ކިޔަނީ ޒިޔާ. އެކަމް ތިބޭފުޅުން އަޅުގަނޑަށް އިނގޭ ހަމަ އަބްދު ގިނަ މީހުން ތިބޭފުޅުން ކިޔަނީ. ދެއްތޯ؟ އެއްކަލަ ޒިޔާ އެގޮތަށް ނުކުމެ އުޅުނީމަ، ޒިޔާގެ އަމިއްލަ ނަފްސަށް އެބަ އިހުސާސް ކުރޭ، އޭނަޔަކީ މި ސިޓީއަށް ވަރަށް މުހިއްމު މީހެކޭ. އަދި އޭނަޔަކީ މުޅި ރާއްޖެއަށް ވެސް ވަރަށް މުހިއްމު މީހެކޭ. ހަމަ އެއާއެކު މި ސިޓީގެ ނާހިލް އަޅުގަނޑުމެންގެ ހަޒާންދާރު. އެކަމަކު ނާހިލްއަކީ ތަންކޮޅެއް ބޮޑަށް ގޭގަ އުޅޭ ބޭފުޅެއް. އެ ގޭގަ އުޅުނީމަ އެއްކަ ނާހިލް އެހާ ބޮޑަކަށް ނޭނގޭ މި ސިޓީއަކު ވެސް އޭރުގަ. އެކަމަކު މި އަސްލަކީ ނާހިލަކީ ވެސް ހަމަ ވަރަށް، ވަރަށް ޓެލެންޓެޑް ކުއްޖެއް. އެކަމަކު ވެސް ތަފާތަކަށް މި އަންނަނީ އެއްކަލަ ގޭގަ އުޅުމާ، ބޭރުތެރެއަށް ނުކުމެ އުޅުމާ، އެ އަމިއްލަ ނަފްސުގެ އިތުބާރު. މިހާރު ވެސް ހަމަ ނާހިލް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ކައިރި ވެސް ހަމަ ބުނާނެ ތިމަންނަ އެހާ މޮޅެއް ނުވާނެ، ތިމަންނަ މި މީހުންނާ ފަރިތައެއް ނުވާނެ. އެކަމަކު އަސްލަކީ ނާހިލަކީ ވެސް ވަރަށް ހުނަރުވެރި ފަރާތެއް. އެކަމަކު ނާހިލް އަމިއްލައަކަށް ގަބޫލެއް ނުކުރެވޭ، ނާހިލް އެއްކަލަ އަމިއްލަ ނަފްސުގެ އިތުބާރު އޭރުގަ ނާހިލަކަށް ނުލިބޭ. އެކަމަކު މިހާރު މަޑުމަޑުން އެއްކަލަ ނާހިލް ވެސް ނާހިލްގެ އަމިއްލަ ނަފްސަށް އިތުބާރު އެބަ ހޯދާ. އޭނަގެ އަމިއްލަ ނަފްސުގެ އަގު އޭނަ އެބަ ވަޒަން ކުރޭ. އެހެންވީމަ އަސްލު ޕޭރެންޓުން ކޮށްދެންވެވި ކަމަކީ، އެކުއްޖާއަށް އެއްކަލަ މި ކަމަކަށް އެދުނީމަ އެކަމާ ދެކޮޅު ނުހަދާ، އެކުއްޖާ އެންމެ ގުޅޭނެ ގޮތަކަށް އެކަން ކޮށްދޭންވީ. އެކުއްޖާ ބޭނުންވާ އެއްޗެއްވެސް އެކުއްޖާއަށް ހޯދަދޭންވީ، އެކުއްޖާ ގޮވައިގެން ބޭރަށްވެސް ނުކުމެ އުޅެ މީހުންނާ އެކުއްޖާ އިތުރަށް ރައްޓެހި ކޮށްދޭންވީ. އޭރުން އެއްކަލަ ކުއްޖާޔަށް އެކުއްޖާގެ ނަފްސުގެ އަގު އެބަ ވަޒަން ކުރެވޭ. އޭރުން އެކުއްޖާއަށް އެބަ އިހުސާސް ކުރެވޭ، އެކުއްޖާއަކީ ވެސް އާއިލާއަށް މުހިއްމު މީހެކޭ، މުޖުތަމަޢަށް ވެސް މުހިއްމު މީހެކޭ، މުޖުތަމަޢަށް އެކުއްޖާ ފަރާތުން ކަންކަން ކޮށްދެވޭނެ. މީ އަސްލު އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ މި ދެ ސްލައިޑުގަ. މިހާރު މިތަނުގަ މި، އަނެއް، މި ދެދަރިން ދެންމެ މި ފާހަގަކުރިހެން މި ތަރައްޤީ ކޮށްފަ ތިބި ގޮތަށް ތަރައްޤީވީ ނަމަ، އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންގެ މި ޕްރެޒެންޓޭޝަން ވައްތަރަށް މީތި ބަދަލުކޮށްލައިގެން މި ގެނައީ ހަމަ ގާތްގަނޑަކަށް ބުނަންޏާ މިއެތި ހުށައެޅުމުގެ، މި ޕްރެޒެންޓޭޝަން ގޮތަށް ހުށައެޅުމުގެ ހަމަ 90%އަކީ ތިބޭފުޅުންގެ ހިތްވަރުން ތިބޭ މި ސިޓީގެ ދަރިއެއް ކަމަށްވާ ނާނުގެ މަސައްކަތް. ދެންމެ ބުނެފި ގޭތެރޭގަ ވަރަށް ތަންކޮޅެއް ބޮޑޭ، ބޭރުތެރެއަށް ނުކުތުމުގަ މަދޭ. ދެން އަޅުގަނޑު މިއަދު ދެބޭފުޅުންގެ ގެއަށް ވެސް ޒިޔާރަތް ކޮށްލެވުނު. އަނެއް ޒިޔާ ގޮސް ޒިޔާގެ ގެއަށް ވަނީމަ ވެސް، ގެއަށް ވަނީމަ އިހުސާސް ކުރެވުނީ ގާތްގަނޑަކަށް އަޅުގަނޑު މިތާކު ނޫން އުޅެނީކީ ވެސް. ގާތްގަނޑަކަށް ކުޑަކޮށް ނިދިފަ ނުވަތަ މަރުވެފަ އޮތް ތަނަކަށް ދިރުން އައިސް ހަމައެކަނި މި އަނެއް ރަށެތެރަކަށް އެކަންޏެއް ނޫން އިނގޭތޯ. ކުދިންތައް އައިސް އޮޅުލައިގަތް ގޮތުން ހަމަ ވަރަށް އަސަރީ މަންޒަރެއް ފެނިގެން ދިޔަ އިނގޭ. ވަރަށް އުނދަގޫ ހަމަ އެއްކަ ބުނާ އެ ވާހަކަ ބަޔާން ކުރަން ވެސް. އެކަހަލަ ގޮތަކަށް ފެނިގެން ދިޔައީ. އެހެންވީމަ އެނގިގެން ހިނގައްޖެ ޒިޔާއަކީ ވަރަށް ގޭތެރޭގެ ވެސް މީހެއްކަން، ބޭރުގެ އަދި މާ ބޮޑަށް ވެސް. އެހެން ނޫންތޯ؟ އާދެ، ލައްޗެ، އެހެން ވަރަށް ގިނަ ވަގުތު އެމަ ދެން ވެސް ސްލައިޑަށް ޖެހިލަމާ، ލައްޗެ. ދެން އޮތް ސްލައިޑްގަ އޮތީ ކީކޭތޯ؟ މިހާރު ދެން އޮތް ސްލައިޑްގަ މި ބުނަނީ ލޯބި ވާންވީ ނުރައްކަލުން ސަލާމަތް ކުރާށޭ، ކުއްޖާގެ އުނގެނުމަށް ހުރަސް ނޭޅޭ ގޮތަށް. ފަދަ ގޮތަކަށް. އުނގެނުމަށް ހުރަސް އެޅޭ ގޮތަށް ލޯބި ވެވިދާނެ ބާ؟ އަޅެ ތިޔަ ބައިވެރިންނަށް ހީވަނީ ކިހިނެއް؟ މިތާނގަ ބައިވެރިން، އުނގެނުމަށް ހުރަސް ނޭޅޭ ގޮތަށޭ މާނަކޮށްފަ މިއޮތީ ހަމައެކަނި ސްކޫލަށް ގޮސް ކިޔެވުމެއް ނޫން އިނގޭތޯ. ސްކޫލަށް ގޮސް ކިޔެވުމަކީ އެއީ އުނގެނުމެއް. އެހެން ނަމަވެސް ހަމައެކަނި އެޔަކަށް ނޫން އަލިއަޅުވާލާފަ މިއޮތީ. މިތާނގަ ބުނެދީފަ މިއޮތީ އެންމެހާ ހުނަރުތައް، އެކުއްޖާ ލިބިގެންވާ އެންމެހާ ހުނަރުތަކަށް ހުރަސް ނޭޅޭ ފަދަ ގޮތަކަށް އެކުއްޖާ ދިމާވާން ހުރި ނުރައްކާތަކުން އެކުއްޖާ ސަލާމަތްކޮށްދޭށޭ. އެގޮތަށް ބުނެދީފަ މިއޮތީ އިނގޭތޯ. ލޯބިން މިމީހުންނަށް ކަންތައް މިކުރެވޭ ގޮތުން މި ލޯތްބަކީ ކަނު އެއްޗަކަށް ވެއްޖެޔާ، ލޯބި ކަނު އެއްޗަކަށް ވެއްޖެޔާ، މި ވާ ގޮތަކީ މި ބުނާ ކަހަލަ ގޮތެއް މިވަނީ. ކަނު ލޯބި މި ވެވެނީ. އެހެންކަމަށް ވީމަ މިހެން މި ވަނީ. އަސްލު މި ބުނަނީ އެންމެ ފުރަތަމަ މަންމަ މި ބުނަނީ ތުއްތު ކުއްޖެއް ކައިރި މިސާލަކަށް އަން ކުއްޖެއް ދަރިފުޅާއި ކައްކަން އުޅޭނެ ކަމެއް ނެތޭ، އިނގިލި ފިހިދާނެ. ކުނިކަހާނެ ކަމެއް ނެތޭ، އަނި އިލޮށިފައްޗެއް، އަނި ކުންޏެއް ނުފެންނާނެ، އެހެންވީމަ ތަންތަން ހަޑިއޭ ހޭވޭނެ. މޮޕުލާނެ ކަމެއް ނެތޭ. ބައްޕަވެސް މި ބުނަނީ ދަރިފުޅާއޭ، އަނި ކަރަންޓު އެއްޗިއްސާ ކައިރި ނުވައްޗޭ، މިހެން ވެދާނެ، އެހެން ވެދާނެ، އިނގިލި ފިތިދާނެ، މިހެން ވެދާނެ. އެހެންނަމަވެސް މިހެން ބުނީމާ އެއްކަލަ ކުއްޖާ މިވަނީ ކަމެއް ކުރަން ނޭނގޭ ކުއްޖަކަށް. އެގޮތަށް ހިފޭއްޓީމަ، އެގޮތަށް ހިފާއްޓަނީ ކީއްވެގެންތޯ؟ ލޯބިން. އަސްލު ހަގީގަތުގަ ލޯބިން ކަމަށް ހިތާ، އަސްލު ހަގީގީ ލޯތްބަކުން ނޫން، ހަގީގަތުގަ ކަނު ލޯބި މިވެވެނީ. އޭގެ ނަތީޖާއަކަށް ވެގެން މި އަންނަނީ މި ކުއްޖާޔަކީ ކަންތައްތަކާ ބީރައްޓެހި ދުރުހެލި ކުއްޖަކަށް ވެގެން މި ދަނީ. އެ ކުއްޖާ އެއްޗަކު އަތްޖެހީމާ، ރޭޑިއޯ، ޓީވީ ފަދަ އެއްޗަކު އަތްޖެހީމާ ހަލާކު ވެދާނެ ކަމަށް، ނުވަތަ ރިމޯޓުން ނުބައި ތަނަކަށް ފިތިދާނެ ކަމަށް މިގޮތަށް ވެ، ފުރަތަމަ ތިބޭފުޅުން ވިސްނާލާ، އިނގިލި، އަނެއް، މިރުސް ކޮށާއިރު، ފިޔާ ކޮށާއިރު، ކިތައް ކަނބަލުންގެތޯ އިނގިލި ކޮށުނީ؟ ނުކޮށެވޭތޯ؟ އެއްވެސް ކުއްޖެއްގެ އިނގިލި ނުކެނޑިތޯ ތިބީ؟ މިވަރުވެފަ؟ ނޫން، އިނގިލި ކެނޑޭނެ. އަޅުގަނޑުމެންގެ ލޮލުގެ ފެނުމުގެ ނޫރު ނެތަސް، އަޅުގަނޑުމެންގެ އިނގިލި ކެނޑިއްޖިއްޔާ ހަމަ ތިބޭފުޅުންނަކީ އަޅުގަނޑަކީ ހަމަ ހަމަ ތަދާ އެހެން ކަންތައްތަކުގަ. ފެނުމުގަ މައްސަލަތަކެއް ހުރި. އަޅުގަނޑަކީ ކުޑަކޮށް ފެންނަ މީހެއް އިނގޭތޯ؟ މައުލޫމާތަށްޓަކާ ބުނެލީ. އަޅުގަނޑަކީ ކުޑަކޮށް ފެންނަ މީހެއް. ދެން މި ތިބި ބޭފުޅުންނަކީ އެއްވެސް ވަރަކަށް ނުފެންނަ ބައެއް. އަޅުގަނޑުމެން ދުށީމަ އަޅުގަނޑުމެންގެ ބައެއް މުޖުތަމަޢުތަކުން އަޅުގަނޑުމެން އެބަ ދެކެން އެބަ ތިބި 40 އަހަރު ވެފާ ތިބި ކުދިން އަތުން ބަތް މޮޑެގެން ކާން ނޭނގޭ ކުދިން. އެހެންވީމަ އެއީ ވަރަށް ދެރަ ކަމެއް. އެއްކަލަ މަންމަ ބައްޕަ އަބަދު ހުންނާނެތޯ، ބޭބެ އަބަދު ހުންނާނެތޯ އެ ކުއްޖާއަށް އެހީތެރިވާން؟ އަތުން ވަން ތަންތަނަށް ގެންގޮސްދޭން ނުހުންނާނެ. ނުހުރީމަ މިވާ ގޮތަކީ މިބުނާ ކަހަލަ އެއްވެސް ކަމެއް ކުރަން އެނގޭ ކުއްޖަކަށް ނުވޭ. އެހެންނަމަވެސް ކޮންމެ ކުއްޖަކީ މި ނާހިލްގެ ގޭތެރެން ލިބުނު ފަދަ ސަޕޯޓު ލިބުން ކުއްޖެއް ނަމަ، ދަރިފުޅު ކުޅެގެން ރޭޑިއޯ ހަލާކުވިޔަސް ހެވޭ، ކޮމްޕިއުޓަރު ހަލާކުވިޔަސް ހެވޭ. އެހެން ވީމަ އޭނަ އެއްޗިއްސާ ކުޅެ ކުޅެ ގޮސް މިއަދު އަޅުގަނޑުމެންގެ މި މުޅި ޖަމުޢިއްޔާގެ އެކަހަލަ ހިންގުމުގެ ހުރިހާ ކަމެއް އެ ކުރަނީ އޭނަ އެކަނި މާއެކަނި. އެހެންވެ، އެއީ ތިބޭފުޅުން އެގޮތަށް އަޅުގަނޑު ބުނާ އައްޑޫގެ މި ދެ ދަރިން، އައްޑޫ ސިޓީގެ މި ދެ ދަރިން ތައްޔާރު ކުރި ގޮތަށް އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު އަޅުގަނޑުމެން ދެކެ ލޯބިވާން ފަށައިފި ނަމަ ހަގީގީ ލޯބި. އެހެންވެ، ލައްޗޭ، ޝާއިރު ވެސް ބުނޭތަ އެދޭނަމަ ލޯބި ވާންވީ ވެސް ހިތަށް ކުޅަދާނަ މިންވަރަކުން. އެހެންވެ، ލޯބި ވާންވީ އެކަމުގެ އޭގެ އަސްލު ހަގީގީ ގޮތުގަ. ގެއްލުން ނުވާ ގޮތަށް. ގެއްލުން ނުވާ ގޮތަށް. މިހާރު ލޯބީގެ ބަދަލުގަ ހައްދުފަހަނަ އަޅާ ދާވަރަށް އެއްކަ ކަނު ލޯބި ވީމާ، އެއްކަލަ ކުއްޖާ އެއްވެސް ކަމެއް ކުރަން ދަސްނުވެ، އެ ކުއްޖާގެ މައިންބަފައިން ދުނިޔެއިން ދިޔާމާ، ދެން އެއްކަލަ އެކި އެކި މީސްމީހުން އެ ކުއްޖާއަށް އައިސް މަލާމަތްކޮށް، އެ ކުއްޖާ އިތުރަށް ނިކަމެތިވެ ވަރަށް ބިކަވޭ އެބަ. އެބަ އޭގެ ބަދަލުގަ މައިންބަފައިން ގަދަ ސަލާމަތުން ދުނިޔޭގަ ހުއްޓާ، އާއިލާ މީހުން ދުނިޔޭގަ ހުއްޓާ، އެ ކުއްޖާއަކީ އެމީހުން ދުނިޔޭގަ ނެތް ދުވަހަކުވެސް އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެ އުޅެވޭނެ ކުއްޖަކަށް ހަދަން. އެއްނު؟ އެއީ ނޫންތޯ ހަގީގީ ލޯތްބަކީ؟ އެއީ މި ބުނެދޭ ވާހަކަޔަކީ، އެމީހުން ނެތިލާވެސް އުޅެން އެނގޭވަރު ކުއްޖަކަށް އެ ކުއްޖާ ހަދާށޭ. އެމަ ދެން އަންނަ ސްލައިޑަށް ޖެހިލަމު. ބަލާލަމާ ހިނގާ އަނެއް ސްލައިޑަށް. ދެން އޮތް ސްލައިޑުގަ މި ބުނަނީ، ފުރަތަމަ މި އަހާލަނީ ތިބޭފުޅުން ކައިރި އަޅުގަނޑަށް ވަރަށް އުނދަގޫވާނެ ހިސާބު އޮންނަ އެއްޗެއް ކިޔާ. އެހެންވީމަ. ފެނޭތޯ ސްލައިޑު؟ ކީކޭތޯ މި އޮތީ ހެޑިންގ؟ އޯކޭ. އެހެން ބަހަކީ ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް މި. ބަހަކީ ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް. މިއީ އަނެއްކާ އާރުޓީއެލް ބަސް ބާ ނޫނީ އެމްޓީސީސީ ބަސް ބާ. އެފަދަ ބަހެއް ނޫން ދޮއްތޯ؟ ފުރޮޅެއް ނެތޭ. އެހެންވީމަ އެކަހަލަ ބަހަކަށް ނުވާނެއްނު. ފުރޮޅެއް ނެތް މިއަކު. މީގަ މި ބުނަނީ ބައެއް ބަސްތަކުގެ ސަބަބުން ކުރިމަގު އެބަ އުޖާލާވެގެން ދެޔޭ. އެހެން ނަމަވެސް ބައެއް ބަސްތަކުގެ ސަބަބުން، ކުރިން އަނެއް އެހާ ޝާއިރީ ނޫނަސް އަޅުގަނޑުވެސް ނައިބު ބޭނުންކޮށްލި ކަހަލަ ބަހެއް ބޭނުންކޮށްލާ، ޝާއިރު ވިދާޅުވަނީ ބަހަކީ ތީރެއް ނޫނޭ، އެހެނެއް ކަމަކު ތީރަކަށް ވުރެ މާ ފުންކޮށް ވަދެގެން ދެޔޭ. ހަގީގަތުގަވެސް ވަރަށް ބޮޑު ތެދެއް އެއީ އިނގޭތޯ؟ އެ ބުނެވޭ ބަސްތަކުގެ ސަބަބުން އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑެތި އަސަރުތައް މި ކުރޭ. މީގަ ވެގެން މި އަންނަ ގޮތަކީ އަޅުގަނޑުމެން ދެންމެ މި ބުނި ކަހަލަ ކަންތައްތައް ކޮށްފަ ދެން އެއްކަ ތުއްތު ކުއްޖާ މި ނުކުންނަނީ ކުޅެން ޕާކަށް ނުވަތަ އެ ކުއްޖާ އެއަށްވުރެން ތަންކޮޅެއް ބޮޑުވެގެން މިސްކިތަށް ނަމާދަށް ދާ، ނުވަތަ ސްކޫލް ދޮރަށް ކިޔަވަން. މިތަނަށް ދަނިކޮށް ފެނިގެން އެއްކަލަ އެހީތެރިވުމުގެ ގޮތުން ނުވަތަ ލޯބިން އައިސް މި ބުނަނީ، ވަރަށް ބޮޑަށް ލޯބިން އައިސް މި ބުނަނީ އޯގާތެރިކަމާއެކު ފިރުމާލާފަ މި ބުނެލާ ބަހަކީ، މިދެން ނުވެސް ފެންނަ ކުއްޖެއް ދޯއޭ، މި ކުއްޖާ ފަޤީރަށް މިއަދަށް ހުރި ގޮތް ދޯއޭ، ކީއްހޭ ކުރާނީ، ކޮން ކަމެއްހޭ ކުރެވޭނީ؟ ނުކުރެވޭނެ ނޫންހޭ އެއްވެސް ކަމެއް. އެއީ ނުފެންނާތީ. ހާދަހާ ދެރަ ގޮތެއް ދިމާވެފަ ހުރި ކުއްޖެކޭ. މިއީ އެމީހުން އަސްލު ހަގީގަތުގައި އަޅުގަނޑުމެންގެ މައްޗަށް އޮންނަ ލޯތްބަކުން މިގޮތަށް ވާހަކަ ދައްކަނީ. އެކަމަ އަސްލު ހަގީގަތުގަ ކޮބާތޯ އެހެން ބުނީމަ ވާގޮތަކީ އަޅުގަނޑުމެންގެ ހިތް މަރުވަނިއްޔޭ. އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރު ގެއްލިގެން ދަނީ. ދެން ކަމެއް ނުކުރެވޭނެ ކަމަށް މި ވަނީ. އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ މި ދައްކަނީ މިހެން މީސްމީހުން ބުނެލާ ބަހަކުން އަޅުގަނޑުމެންނަކަށް އަސަރެއް ނުކުރާނެ. އެ އަޑު އަހާ އަހާ މީރި ތުނބުޅީގަ ނުރަޖާވަ މިހާރު. އަޅުގަނޑުމެންނަށް މިހާރު އަސަރެއް ނުކުރާނެ އެހެން ބުނެލާ. އެހެން ނޫންތޯ؟ އާދެ. މިހާރު އަޅުގަނޑުމެން ލައްޗޭ އެ ފާހަގަކުރިހެން ހަމަ އަޅުގަނޑުމެން މިހާރު ގާތްގަނޑަކަށް 40 މައްޗަށް މިދިޔައީ މިގޮތަށް އުޅޭތާ. އެހެން ވަރަށް ބަސްތައް އިވިފަ ހުންނަނީ. އެކަމަ އަޅުގަނޑުމެންނަށް އެކި ކުދިންނަށް އަސަރުކުރާ މިންވަރު ވެސް ތަފާތުވާނެ. އެކި ކުދިންގެ ހިތުގަ ޖެހުމާ މި ހިތް ވަރުގަދަވުމާ މި ހުރިހާ ކަމެއް ވެސް ތަފާތުވާނެ. އެހެންވީމަ އަސްލު އެކަހަލަ ނިކަމެތި ބަސްތައް ބޭނުން ކުރުމުގެ ބަދަލުގަ ވަރަށް އެކަ ލޯބިން ހަމަ ބަސްތައް ބޭނުންކޮށް، އެ ކުއްޖާ އުފާ ވާނެ ފަދަ ބަސްތައް ބޭނުން ކޮށްގެން އެ ކުއްޖާ ކުއްޖަކަށް ހަދަން މި މަސައްކަތް ކުރަނީ. އެ ކުއްޖާ ބަލައިގަންނަ މިންވަރު، އެހެން މީހުންނަށް ދައްކުވާދޭ މިންވަރު، އެމީހުން ލޯބިން އެ ކުއްޖާގެ އުނި ކަމެއް ހުއްޓަސް، އެ ކުއްޖާގެ ނުކުރެވޭ ކަންތައްތަކެއް ހުއްޓަސް، އެ ކުއްޖާ ބަލައިގަންނަ ކަން އެމީހުންގެ، އެ ކުއްޖާގެ އިވޭ ގޮތަށް ނުވަތަ އެ ކުއްޖާގެ ރަހުމަތްތެރިން ނުވަތަ އެހެން ބަޔަކަށް ވެސް އެނގޭ ގޮތަށް ކުރިއަށް ގެންދިޔައީމާ ހެޔޮ ބަސްތައް ބުނެގެން ހިނގާށޭ ކުރަމާއޭ. މިސާލަކަށް މީގެ ހުރިހާ ސޯޝަލް މީޑިއާ ކަންތަކަށް ބަލާއިރު މިތިބި ފިއްޓޭމެން ބަންގްލަދޭޝަށް ގޮސް އެއްވެސް ތަނެއް ފެންނަ ބައެއް ނޫނޭ އެއީކީ. އެ ކުރަނީ ނޫންހޭ. އެހެންވީމަ ތިޔަ ތެރެން މި އަސްލު މިތަންކޮޅު މި ސިޓީގަ ބުނަން އަޅުގަނޑު ޖެހިލުން ވެސް ވޭ، ލަދުވެސް ގަނޭ ކުޑަކޮށް. ހަގީގަތުގަ ވެސް. އެއީ ކީއްވެ؟ އެއީ ޒިޔާމެން މިކަހަލަ ބައެއްކަން އެނގި މިތާ އުޅިތާ ބޮޑުވީ. އަޅުގަނޑުމެންނަށް ޒިޔާމެން ފެނުނީ ބޮޑެތި ވެވަރުވި ފަހުން. އެހެންނަމަވެސް މީގެ ކޮންމެ މީހަކާ މޭޔަރުން ފެށިގެން ގޮސް ތަންތަން މަސައްކަތު އުޅޭ މީހުންނަށް ދާންދެން ފެނިލީމަ ޒިޔާ މިހެން ޒިޔާ އެހެން ކިޔާފަ ބުނެލާ ބަސްތަކުން އަޅުގަނޑުމެން ހަގީގަތުގަ ވެސް އެކަ ބުނާ ލަދުގަނޭ މި ސިޓީގަ މި ތަންކޮޅު ބޭނުން ކުރަން ވެސް. އެކަމު އެއީ އެ ވާހަކަ ދައްކަން މި ޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެންގެ ތެރޭ ބައެއް މީހުން ތަހައްމަލް ކޮށްފަ ހުރި ކަންތައްތައް އެކުދިން ދެން އަންނަ ކުދިން، އަންނަ ޖީލްތައް ތަހައްމަލް ކުރުމަށް ނޭދޭތީ ކޮންމެ ބަޔަކުވެސް ވާންވީ އަސްލު ހަގީގަތުގަ އައްޑޫ ސިޓީން ޒިޔާ މި ބަލައިގަތް ކަހަލަ ގޮތަކަށް ބަލައިގަންނާނެ ބަޔަކަށް. އެހެން ނޫންތޯ؟ އާދެ، މީ ހަމަ ވަރަށް ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވިދާނެ. ތިބޭފުޅުން އަޅުގަނޑުމެން މީހުން ހަމަ އަނގަ ތަޅާ ތަޅާ ތިބެދާނެ ހަމަ މިރޭ 12 ޖަހަންދެން ވެސް. އެކަމަކު އެއީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާނެތާ. އަޅުގަނޑުމެންނަށްވުރެ އަދި މާ ކޮލިޓީ ކުދިން އަރާނެ މިތަނަށް. ލައްޗޭ ދެން މިއޮތް ސްލައިޑުގަ މި ބުނަނީ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ހަގީގަތުގަ ލޯފަން ވުމަކީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫނޭ. މީގެ މައްސަލައަކަށް މިވަނީ ހޭލުންތެރިކަން ކުޑަވުމޭ. މި ވަރަށް ބޮޑު ތެދެއް. ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ މިކަން؟ މި ހަގީގަތުގަ ވެސް ވަރަށް ބޮޑު ތެދެއް. އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި އަޑު އިވެނީ ފުރަތަމަ މީގެ ކުއްޖަކު ފެންނައިރަށް، މި ކުއްޖާ ދެން ވަރަށް ދެރަ ދޯއޭ، މި ކުއްޖާއަކަށް ނުވެސް ކިޔެވޭނެ، ވަޒީފާއަކަށް ނުދެވޭނެ، މީހަކާ ވެސް ނީނދެ. ވަރަށް ގިނަ އަޅުގަނޑު ވެސް ކުރީ ވަރަށް އަޑު އިވޭނެ. ދެން އެހެން ކުދިން މީހަކާ އިންނައިރުގަ، އެހެން ކުދިން އަޅުގަނޑުމެން ގުރޫޕް މީހުން ވެސް ހަމަ ކާވެނި ކުރާއިރު ގޮސް ބުނާނެ، ތި ކުއްޖާއަކަށް ކާވެންޏެއް ނުކުރެވޭނެ ދޯއޭ. އެކަމަކު އެ ބަސްތައް އަޅުގަނޑުމެންނަށް ބަހަކަށް ނުވީތީ މިއަދު އަޅުގަނޑު ކާވެނިކޮށްގެން ތިން ދަރިންގެ ބައްޕައެއް އަޅުގަނޑަކީ. އޭގެ ތެރޭ ފުރަތަމަ ކުއްޖާ މިހާރު އޭ ލެވެލް ކިޔަވަމުން އެދަނީ. އިންޝާﷲ ހަމަ ރާއްޖޭގެ ޓޮޕް 10އަށް، އޯ ލެވެލްގެ ޓޮޕް 10އަށް އަޅުގަނޑު ފުރަތަމަ ދޮށީ ދަރިފުޅު. އަޅުގަނޑުމެންނަކަށް ތައުލީމެއް ނުލިބޭ އެކަމަކު. އަޅުގަނޑު ވަރަށް އުފާވޭ ހަމަ، ފަހުރުވެރިވޭ. އެފަދަ ދަރިއެއް އަޅުގަނޑަށް ﷲ މިންވަރު ކުރެއްވީތީވެ. އެހެންވީމަ އެއީ އަސްލު ހޭލުންތެރިކަން. އެ މީހުން ބުނާ ބަސްތައް އަޑު ނާހާ، އޭރުގަ އަޅުގަނޑުމެން މިގޮތަށް ނުކުމެ އުޅުނީތީވެ. މިއަދު އަޅުގަނޑު އައިސް މި އައްޑޫ ސިޓީ، ރާއްޖެ އަޅުގަނޑަކީ އެންމެ އުތުރަށް ނިސްބަތްވާ އެކަކު. އެކަމަކު މިއަދު އައިސް މި ރާއްޖޭގެ އެންމެ ދެކުނުގަ ތިބޭފުޅުން ކައިރި މިތާ ފޮނިކަނޑަން. އެއީ އަސްލު މި ބުނާ އެއްޗަކީ. ހޭލުންތެރި މުޖްތަމަޢަކަށް ހެދޭނީ ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ގުޅިގެން އެކީ އެކަކަށް އެއްބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރީމަ. މިސާލަކަށް ނުވާނެ، ނުކުރެވޭނެ، އެ ނޫނު ކަނޑާލާފަ، ތިކުދިންނަށް ވެސް ވާނެ، ތިކުދިންނަށް ކުރެވޭނެ، ކުރާ ގޮތޭ ތަފާތީ، ކޮށްދޭން ދަސްކޮށްދޭ ގޮތޭ ތަފާތީ. އެއީ ވިސްނުމަކަށް ބަހައްޓަން. އެނު ލަޗެ. ހޭލުންތެރި. އަނެއް މި ހޭލުންތެރިކަން މިބުނާހެން ކުޑަވުން މައްސަލައަކީ. ލޯފަންކަމެއް ނޫން ހަމައެކަނި މައްސަލައަކީ. އެވެސް ތަކުލީފެއް. އެހެންނަމަވެސް މައްސަލައަކީ ހޭލުންތެރިކަން ކުޑަވުން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް ދެންމެ ބުނެ އޭގެ ވެސް ވަރަށް ޗެކް ވަން. އޭގެ ވެސް ހަމަ ވަރަށް އަލިގަދަ ހެއްކެއް މިވަނީ މިތަނަށް އައިމަ. ދެންމެ މި ކުރިން ވެސް ހަމަ މި ފާހަގަކުރިން. ދެން ފަހަރެއްގަ ތިބޭފުޅުން ވިދާޅުވެދާނެ ހުސް މި ވާހަކައެއް ދައްކަން އޮތީ. އަސްލު ހަގީގަތުގައި ވެސް ހަމަ ކަމެއް ވެގެން މި ވާހަކަ މި ދެއްކެނީ އިނގޭތޯ. ހަމަ ވަރަށް އަލިގަދަ ހެއްކެއް އެއީ. ނާނުއަކީ ޖީސީ އޯލެވެލް ހަދާފަ ހުރި މިތަނުގެ ދަރިއެއް. އަޅުގަނޑުމެންގެ ރަށްތަކުން ވަނީ ސްކޫލުގެ ދޮރުތައް ނުހުޅުވިފަ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވަނީ އެހިސާބަށް ނުދެވިފަ. އެހެންނަމަވެސް މިތަން ހޭލުންތެރިވީމާ، އެހިސާބަށް ދިޔައީތީވެ މިތިބީ، މި މުޖުތަމަޢަކީ ހޭލުންތެރި މުޖުތަމަޢަކަށް ވީމަ، މިތަނުގަ ތިބި އެކަހަލަ ކުދިންނަކީ ކިޔަވައިގެން ތިބި ކުދިންނަށް ހޭލެވިފަ. އެހެން ނޫންތޯ ޝަމީމް؟ އާދެ، އާދެ. މީގެ ހަމަ މި އަޅުގަނޑުމެންގެ ދާއިރާ ނޫންވީމަ އަޅުގަނޑު އަސްލު މަޑުކޮށްލީ އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް ވުރެ މާ ގާބިލް ބޭފުޅުން އަދި މި ތައުލީމީ ވާހަކަ ތިބޭފުޅުންނަށް ގެނެސްދޭން. ލައްޗެ ދެން އެބަ ސުވާލެއް؟ ސުވާލެއް ނެތްދޯ؟ މީ ވަރަށް ދެރަކޮށް ވާ ކަމެއް. ދެއްކޭ ވާހަކަ ކަމުނުދަނީ ކަމެއް. ވެދާނެ ތަންކޮޅެއް ބޮޑަށް ހޭލުންތެރިވީމަ ވެސް އެފަދަ ގޮތްތައް ވެދާނެ. އަނެއްކާ މި ކިޔޭ އެއްޗެއް ކަމުނުދަނީތޯ؟ ކަމުދޭ ދޯ؟ އެހެންވީމަ ލައްޗެ ފަހު ސްލައިޑަށް ޖެހިލަމާ. މި ބޭފުޅުން ސުވާލެއް ނެތިއްޔާ ފަހު ސްލައިޑަށް އަޅުގަނޑު ޖެހިލަމާ. އޭރުން އަވަސްކޮށްލެވޭތޯ ބަލަމާ ހިނގާ. ދެން އޮތް ސްލައިޑުގަ މި ބުނަނީ ކުރިޔާލާ ފަރުވާ ކުރެވިއްޖިއްޔާ ހަމަ ރަނގަޅު ކުރެވޭނެ. އެހެން ނަމަވެސް އަދި އެއްކޮށް ވަގުތު ފާއިތެއް ނުވޭ. އެކަހަލަ ގޮތަކަށް އެހެން ނޫންތޯ؟ ދެންމެ ބުނި ސްކޫލް ތައުލީމު ނެތީމަ މި ވާތަށް ލިޔާ ބަހަށް ތަންކޮޅެއް ނުފަރިތަވާނެ އަޅުގަނޑު. އިނގޭތޯ؟ އެހެންނަމަވެސް ބަލަމާ ހިނގާ މި ބުނާ އެއްޗެއް ތިލަކޮށްދެވޭތޯ. މީގަ މި ބުނަނީ އަސްލު ހަގީގަތުގަ ކުރިން ކުޑަވަރާލާ ކިޔަވާދޭން އުޅުނީމަ އަޅުގަނޑު އެންމެން ވެސް އެބަ ގަބޫލު ކުރޭ ޅަފަތުގެ ތައުލީމަކީ ވަރަށް މުހިއްމު އެއްޗެކޭ. ޅަފަތުގެ ދެވޭ ތައުލީމަކުން އަސްލު ހަގީގަތުގައި ވަރަށް މުހިއްމު އެއްޗެކޭ. އެހެންނަމަވެސް ތަންކޮޅެއް ބޮޑެތިވީމަ އުނދަގޫވާނެ ކިޔަވާދޭން. މި އަޅުގަނޑުމެން އެންމެން ވެސް ޤަބޫލު ކުރާ ހަގީގަތް. އޭގެ އެންމެ އަލިގަދަ ހެއްކަކީ އެންމެންނަށް ވިސްނޭ ފަދަ ގޮތަކަށް ބުނަންޏާ ވެކްސިން. އޭގެ ކުރީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑެތި ބަލިތައް ޖެހިފަ ތިބި މީހުން ވަރަށް ބޮޑު ޚަރަދު ކޮށްގެން ރަނގަޅު ކުރަން ޖެހުނު. އެހެން ނޫންތޯ؟ މިތަނު ތިބި ގާތްގަނޑަކަށް 30އަކަށް އަހަރުން ފެށިގެން މަތީގެ އެންމެ ބޭފުޅުންނަށް މިކަން އެނގިލައްވާނެ. ކަށި އިތުރި ހޯއްގޮވާ ކެއްސުން ދެއްތޯ؟ އާދެ، އާދެ. ހުރިހާ އެއްޗެއް ނައްތާލަނީ ދެތިކި ފެން. މިހާރު ވަނީ އެންމެ ދެތިކި ފެނުން އެ ހުރިހާ އެއްޗެއް ނައްތާލައިފަ. އެހެންވީމަ ކުރިޔާލާ ފިޔަވަޅު އެޅުން ނަމަ އެކަންކަން ކުރެވުނީސް. އެހެން ނަމަވެސް މިހިސާބަށް ދިޔަސް އަޅުގަނޑު ބުނާނެ އަދި މުޅިން ވަގުތު ފާއިތެއް ނުވެޔޭ. އަދި އެފަދަ ކުއްޖަކު ހުރި ނަމަވެސް އަދި ތިޔަދެރެން ބޭފުޅެއްގެ ރައްޓެއްސަކާ އެފަދަ ކަމެއް ދިމާވެފަ ހުރި ނަމަވެސް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުރި ކަމެއް ކަމަށް ވަނީ ވިއްޔާ، އެ ކުއްޖާ ހުރީ ކޮން ގޮންޖެހުންތަކެއްތޯ، ކޮން ދަތިތަކެއްތޯ ބަލާފަ އަޅުގަނޑުމެނާ ގުޅޭށޭ. އަޅުގަނޑުމެން މިތިބީ އަތުކުރި އޮޅާލައިގެން އެކަމަށް ހަމަ ހުރި ހުރަސްތަކެއް ނައްތާލަ ދިނުމަށްޓަކާ ކުރެވެން އޮތް އެންމެ ގިނަ މަސައްކަތްތަކެއް އެންމެ މަތީ ދަރަޖައެއްގަ ކޮށްދިނުމަށް ހަމަ ތައްޔާރަށް. އެހެންވީމަ އެ މަސައްކަތް ހަމަ އެއްވެސް ގޮތަކަށް ފަސްޖެހިވަޑައި ނުގެން ކުރައްވާށޭ. އެހެން ނޫންތޯ ޝަމީމް؟ އާދެ، ލައްޗެ ދެން ވަރަށް ގިނަ ވާހަކަ މިބުނާ އަޅުގަނޑުމެން ދެއްކިއްޖެ. އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުން ހިތްހަމަ ޖެހޭ ކަހަލަ، ތިބޭފުޅުން ބޭނުންވާ ކަހަލަ މައުލޫމާތުކޮޅެއް އަޅުގަނޑުމެން ފޯރުކޮށްދެވުނު. އަޅުގަނޑު އަސްލު މިއަދު ހަމަ ވަރަށް އުފަލުން ވަރަށް ހިތްހަމަޖެހިގެން އައިސް ތިބޭފުޅުންނާ މި ވާހަކަ ދައްކަން. އަޅުގަނޑު މި ދާއިރާގަ މިހެން މަސައްކަތް ކުރާތާ 2010 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑު މި ދާއިރާގަ މިހެން މަސައްކަތް ކުރަމޭނެ. އެކި އެކި ރަށްރަށުން ޖަމިއްޔާގެ އެކި އެކި މަގާމްތަކުގަ އެކި އެކި ފޯރަމްތަކުގަ ވަރަށް ގިނަ ވާހަކަ ދެއްކިއްޖެ. އެކަމް މިއަދު އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ފަހުރުވެރިވޭ މި ސިޓީއަށް މިއަދު ހަމަ އަޅުގަނޑުމެންނަށް ލިބުނު ލޯބިން. ހަގީގަތުގަ އަޅުގަނޑު އުފަން ރަށުން ނުލިބޭ ލޯބި ތިބޭފުޅުން މިއަދު އަޅުގަނޑަށް ދެއްވައިފި. އެ އަޅުގަނޑު ހަމަ އުފާކުރާ ކަމެއް. އަދި އިރާދަ ކުރެއްވިޔާ ދުނިޔޭގަ ހުރެއްޖެ އަޅުގަނޑު އައްޑޫ ސިޓީއަށް އަންނާނަން. އަޅުގަނޑުމެން ޝަމީމް މިތާގަ ވާހަކަ ދައްކަން ތިބެއްޖިއްޔާ، ބާކީ ހުރި ފޯރަމްތަކަށް އުނދަގޫވާނެ. ކުރިން ބުނިހެން އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން ފަށައިފިއްޔާ، ހަމަ ހަގީގަތުގަ ވެސް ޝުކުރު ދަންނަވާ މި އައްޑޫ ސިޓީ ކައުންސިލަށް ޝުކުރު ދަންނަވާފަ އެހެން ކަމެއް ކުރާނެ ވަގުތެއް ނޯންނާނެ. އެހެންވީމަ ހިނގާ އަވަހަށް ދަމާ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން ތިބި ބޭފުޅުންނަށް ފުރުސަތު ދޭން ވަކިވުމުގެ ކުރިން ހަމަ މުހިއްމުކޮށް ބުނެލާނަން. މިފަހަރު މި ދެކުނުގެ ތިން ސިޓީއަށް އަމާޒުކޮށްގެން މިކުރި ދަތުރުގަ ވެސް ހަމަ ތަފާތު ބޮޑުކޮށް، ބޮޑު ތަފާތަކުން ތިބޭފުޅުން ކިޔުއްވި މަރުހަބާ ހަމަ ބަލައިގަންނަން އެއްކަލަ ބުނާހެން އެ ވާހަކަ ދައްކަން ހަމަ އުނދަގޫވާރު އިނގޭ. ހަމަ ވަރަށް، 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 ވަރަށް ލޯބިން ބަލައިގަންނަން. ހަމަ އެވަރުން ވެސް އަޅުގަނޑު ބުނާނެ އަޅުގަނޑުމެން އެންމެން ގާތްގަނޑަކަށް މިރޭ އިރުއަރަންދެން ޝުކުރު ކިޔަސް ވާނީ އަދި ސިޓީ ކައުންސިލަށް އަޅުގަނޑުމެން ދަރަނިވެރިވެފަ. ހައްގު ޝުކުރު ނުފުދޭ. ހައްގު ޝުކުރު ނުދެވުނު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒިޔާއަތަށް ހަވާލުކޮށްލާ އެއްފަރާތަކަށް ޖެހިލާނެ. ދެން ބައްދަލުކޮށްލާނީ އަޅުގަނޑުމެންގެ ރައީސް ހުސެން އަދި އާ މެމްބަރ ފަޔާޒް. ވަން. ވަން. بسم الله، الحمد لله، والصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. ކޮބާ؟ ނެތްދޯ، ދިޔައީތަ އެންމެ؟ ސަލާމް ވެސް ބަލައިނުގެން ވިއްޔާ. މިހާރު އެބަ ރަނގަޅު. އުއްމީދު ކުރަނީ ހަމަ އަޅުމެންނާއެކު ކުރިއަށް ދާނެ ކަމަށް. ދެން އަސްލު އަޅުމެން ބޭނުންވަނީ ހަމައެކަނި އަޅުމެން ވާހަކަތަކެއް ދައްކާލާކަށް ނޫން. އަޅުމެންނަށް ދެއްކޭ ވާހަކަ ކަމުނުދަންޏާ ތިކޮޅުން ވާނެ އެ ވާހަކަ ފާހަގަކޮށްލަން. ސާފު ނުވަންޏާ ވެސް ބުނެލަން ވާނެ ދެއްތޯ ފަޔާޒް؟ ސުވާލެއް އޮތިއްޔާ ކުރަން ވާނެ. ޝުއޫރެއް އޮތަސް ހަމަ ކުރިއަށް ގެންދަންވީ. ކޮބާ މި ޕްރެޒެންޓޭޝަން ބަދަލުވެއްޖެތޯ؟ ފެށިއްޖެ ދެއްތޯ؟ ކީކޭތޯ އޮތީ؟ އެހެން އަޅުމެން ދައްކަން މިއުޅޭ ވާހަކައެއް އެބަ އެނގޭ ދެއްތޯ؟ ފުރަތަމަ އެޑިއުކޭޝަންއަކީ ހުރިހާ ކަމަކަށް އަނެއްހެން ބުނަންޏާ ޝާމިލް ކުރުމަށް ދެއްތޯ؟ ހުޅުވާލެވޭ އެންމެ ފުރަތަމަ ދޮރެއް. މީ ކީއްވެތޯ އަސްލު އެހެން މި ވަނީ؟ ހުރިހާ ކަމެއްގެ ހައްލު. ވަޒީފާ އަދާ ކުރެވޭނެތޯ ތައުލީމެއް ނެތި؟ ނޫން ދެއްތޯ؟ ދެން ހުންނާނެ ބައެއް ކަހަލަ މަސައްކަތް. އެހެންނަމަވެސް މައިގަނޑު އެއްޗަކީ ކޮންމެ ކަމަކާވެސް ގުޅޭ އިލްމާ ހުނަރު ދެއްތޯ؟ ދެން ހަމަ އެއާއެކު މިސާލަކަށް ތިބޭފުޅުންގެ ދަރިން ވެސް، ތިބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ކުޑައިރުން ފެށިގެން ވެސް ކޮންމެސް ދާއިރާއަކަށް ޝައުގުވެރިވާނެ ދެއްތޯ؟ އެހެންވެގެންތާ ތި އެކި އެކި ބޭފުޅުން އެކި ދާއިރާތަކުގަ ތި ތިއްބެވި. ބައެއް ބޭފުޅުންނަކީ ޓީޗަރުން، އަނެއް ބައެއް ބޭފުޅުންނަކީ ޕައިލެޓުން، ދެން އެގޮތަށް ގޮސް އެކި އެކި ދާއިރާތަކުގަ ދެއްތޯ؟ އެހެންވީމަ މި ކޮންމެ ކަމަކަށް ވެސް މި އަޅުމެން މިކަން މި ގުޅުވާލަން ބޭނުންވަނީ ހަމަ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް. އަޅުމެން މިތަނުގަ މި އަސްލު ހިއްސާކޮށްލާ ކޮންމެ ދާއިރާއަކީ ވެސް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ މެދު ހޭލުންތެރި ކުރުމަށްޓަކާ، އެ ފަރާތްތަކާ މި ހުރި ގެޕްތަކާ ހައްލުތަކާ މިކަންކަމާ ގުޅޭގޮތުން. އެހެންވީމަ އަޅުމެން މި ދައްކަނީ އެޑިއުކޭޝަންގެ ވާހަކަ. މި ހަގީގަތުގަ ފެނުމުގެ ނުކުޅެދުންތެރިކަމެއް ހުއްޓަސް އެކުއްޖެއްގެ ވެސް އެއްކަލަ ތައުލީމް މުސްތަގުބަލުގެ ކަންކަން ކުރިމަގު ބައްޓަން ކުރަން އެނގެނީ އެކުއްޖަކަށް ލިބޭ ތައުލީމު. އެހެންވީމަ އެއީ މަހުރޫމް ވެއްޖެ ކަމުގަ ވާނަމަ ހަމަގައިމުވެސް އެކުއްޖެއްގެ ކުރިމަގު ވަރަށް ބޮޑަށް ބަނަވެގެން ދާނެ. އަދި ހަމަ އެއާއެކު އަޅުމެންނަށް އެބަ އެނގޭ އޭނަގެ އަމިއްލަ ނަފްސަށް ކުރާ އިތުބާރާ މި ވަޒީފާގެ ފުރުސަތުތަކާ މިހެން ގޮސް ވަރަށް ބައިވަރު ކަންތައްތަކަށް އެބަ ހުރަސްއެޅޭ. އެހެންވީމަ ހަގީގަތުގަ ތިބޭފުޅުންނަށް ބޭނުންވާ ފަދައިން އަޅުމެންނަށް ވެސް އަދި ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ތައުލީމު ވަރަށް ބޮޑަށް އެބަ މުހިއްމުވޭ. އިނގޭތޯ؟ އެހެންވީމަތާ ހުސެން، އެމީހެއްގެ އުނިކަމެއް ހުއްޓަސް، މާނައަކީ ލޮލަށް ނުފެނުނަސް، އެމީހެއްގެ އަތް ނެތަސް، ހަމަ ގައިމުވެސް ކޮންމެ އިންސާނަކީ ވެސް މަރުވާނެ އިންސާނެއް. ސަލާމަތްތެރި ހިތަކާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ބައްދަލުކުރި މީހެއް މެނުވީ ސަލާމަތެއް ނުވާނެ. މާނައަކީ ލޯފަން ވިޔަސް އެމީހަކަށް ޢިލްމު ނެތިއްޔާމުން އެ ހިސާބަކުން ސަލާމަތެއް ނުވެވޭނެ. އެހެންވީމަ އެބަ އިނގޭ ކޮންމެ ދާއިރާއެއްގެ ވެސް ހަމަ ފެށުމަކީ ޢިލްމުކަން، ދެދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރިވުން ވެސް ވަނީ ޢިލްމާ އެއްކޮށް. ފައުންޑޭޝަން. އެހެން އާދެ، އެހެންވީމަ މި އަޅުމެންނަށް އެބަ އެނގޭ މި ކޮންމެ ބޭފުޅަކުވެސް ގަބޫލު ކުރައްވާނެ ތައުލީމުގެ މުހިއްމުކަން. އެހެންވެސް ހަގީގަތަކީ މި ހައްގުން ވަރަށް ގިނަ ބަޔަކު މަހުރޫމް ވެއްޖެ. މިތަނުގަވެސް ތިބި ގިނަ ފަރާތްތަކަކީ މި ހައްގުން މަހުރޫމް ވެފައިވާ ފަރާތްތައް. އެހެންނަމަވެސް ކުރިއަށް ހުރި ސްލައިޑްތަކުގަ އަޅުމެން މިއާ ގުޅުން ހުރި ބައެއް ވާހަކަތައް ދައްކާނަމަ. ދެވަނަ ސްލައިޑަށް ޖެހިލަމާ ދެއްތޯ؟ ލައްބަ. ކީކޭތޯ އޮތީ؟ Denied education. މި ގާބިލްކަން ނެތީ ގާބިލްކަންތޯއޭ، ނޫނިޔާމު ހުރީ ހުރަސްތަކެއްތޯއޭ؟ ހުރަސްތަކެއް. ހަގީގަތުގަ ތިބޭފުޅުން ގަބޫލު ކުރަނީ ކިހިނެއްތޯ؟ މި ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ މި ގާބިލުކަން ނެތިގެންތޯ ނުވަތަ ހުރަސްތަކެއް ހުރެގެންތޯ މި އަސްލު މި ތައުލީމް ނުލިބިފަ މި ހުރި ފަރާތްތަކަށް؟ އަޅުމެން މިތާ ތިބީމަތޯ ތިގޮތަށް ތި ގަބޫލު ކުރައްވަނީ؟ އެހެންތޯ؟ ކިޔަވަން ނޭނގިދާނެ މި މައިކުން އަނގަތަޅާ އިނގުނަސް. އައްދު ބުނަނީ ސްކޫލުން އެއްވެސް ފުރުސަތެއް ނުލިބެޔޭ. އެހެން ގާބިލުކަމެއް ނެތެއްނު އޭނަގެ. އެހެން ދެއްތޯ؟ އާދެ. ހިނގާ ތި ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލަމާ. ހަގީގަތުގަ ވެސް މި ހުރަސްތަކެއް އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ އިނގޭތޯ؟ އެއީ ކޮބާތޯ މި ތައުލީމީ މަރުހަލާއިން އެންމެ ފުރަތަމަ ވަންނަ ދޮރަކީ އަޅުމެންގެ މުޖްތަމަޢުގަ؟ މަދަރުސާ. މަދަރުސީ ތައުލީމަށް، ތައުލީމީ ނިޒާމުގެ ތެރެއަށް ވަންނަނީ ކޮން ދޮރަކުންތޯ؟ ސްކޫލް. އަދި ދެން ނާސަރީ ކަމުގަ ވެސް ވާހަކަ ސްކޫލް ދެއްތޯ؟ މަދަރުސީ ތައުލީމް. މި މިސާލަކަށް ފެނުމުން ކުޅަދުންތެރިކަން ހުންނަ ފަރާތްތައް، މިތާ ތިބި ހަމަ ގިނަ ފަރާތްތަކަށް، އަދި އަޅުމެން މި ވާހަކަ ދައްކަނީ އަޅުމެންގެ އެކަނި ވާހަކައެއް ނޫން، އަދި މި ރަށުގެ ވާހަކައެއް ވެސް ނޫން. ފެނުމުން ކުޅަދުންތެރިކަން ހުންނަ ފަރާތެއް ހާއްސަކޮށް ކުރީގަ އިނގޭތޯ؟ ކުރީގަ އަޅުމެން ފާހަގަކޮށް ހާއްސަކޮށް ހަމަ ގިނަ ފަރާތްތައް ސްކޫލަށް ވަންނަން ދިޔަމަ ކީކޭތޯ ބުނަނީ؟ މިތަނަކު ނެތޭ ތިކުދިންނަށް ކިޔަވަދޭނެ ކްލާސް ރޫމެއް. ތިކުދިންނަށް ކިޔަވަދޭން ހާއްސަކުރެވިފައިވާ ޓީޗަރެއް ނެތް، ވަސީލަތެއް ނެތް، ކިޔަވަދޭނެ އެއްވެސް ގޮތެއް ނެތް. ހަމަ އެހިސާބުން ދޮރު އެއްކޮށް ބަންދުކޮށްލި. އަޅުން ނުދަންނަވާ 100% ހުރިހާ ކުދިންނެއް. ކިޔެވިފަ ހުރި ކުއްޖަކަށް ވެސް ކިޔެވިފަ ހުރީ ވަރަށް ހާލުން ވަރަށް އުނދަގުލާއެކު. އެހެންވެސް ފާހަގަކޮށްލަން މިއުޅެނީ ނިޒާމީ ގޮތެއްގަ މިކަމުގެ ނެތޭ ހައްލުތަކެއް، ހުރަސްތަކެކޭ ހުރީ. ދެން އޭގެ ސަބަބުން މި ހަގީގަތުގަ ސްކޫލް ދޮރު އެއްކޮށް ބަންދުކޮށްލެވުނު. އެހެންނަމަވެސް، ދެން މި ލިބުނު ފަރާތްތަކަށް މިފަދަ ފުރުސަތުތަކެއް ލިބިފަ މިހުރީ. އޯކޭ. މި ލިބުނު ފަރާތްތަކަށް ވެސް މި ލިބުނު ފުރުސަތެއް ލިބިފަ މިހިރީ އިތުރު އެހެން ބައެއް ކަހަލަ ސަބަބުތަކާ. މިސާލަކަށް އާއިލާގެ ފަރާތުން ލިބުނު އެހީތެރިކަމެއް، ވަރަށް ބޮޑެތި ގުރުބާނީތަކެއް ވެގެން، ނުވަތަ މިސާލަކަށް ރޭޑިއޯ ޓީވީގެ ޒަރީއާއިން އެމީހުންނަށް ލިބުނު މައުލޫމާތެއް. ދެން ހަމަ އެއާއެކު މިސާލަކަށް ސްކޫލަށް މި ދެވުނު ކުދިން ވެސް އެބަތި. މި ސިޓީއަށް ބަލާލާ ކަމުގަ ވަންޏާ ވެސް މި ނުކުރެވޭނެ ކަމެކޭ އަޅުގަނޑަކަށް ނެތް ދެންނެވޭކަށް. މި އަޅުމެން އަނެއްކާވެސް ހަމަ މި އެގްޒާމްޕަލްއެއް ހަމަ މިތާ ކައިރިން ފާހަގަކޮށްލިޔަ ކަންނޭނގެ ތިބޭފުޅުން އެންމެ ރަނގަޅު ފަސޭހަ ވާނެ ދެނެގަންނަން. އަޅުމެންގެ ނާހިލް މަރަދޫ ސްކޫލުން ހަމަ ގައިމުވެސް ގްރޭޑް 1ކުން 7ކަށް ދެއްތޯ؟ ރަނގަޅަށްތޯ މި ދެންނެވުނީ؟ ގްރޭޑް 7ކާ ހަމަޔަށް ކިޔެވި. މި އިރްޝާދިއްޔާ ސްކޫލުން ގްރޭޑް 8، 9، 10 ހަދާ އޯ ލެވެލް ވެސް ހެދި. ރަނގަޅު ދެއްތޯ؟ އެހެންވީމަ ފާހަގަކޮށްލަން މިއުޅެނީ މި ސިސްޓަމު މިގޮތަށް އޮތްކަމަށް ވެސް ކުޑަ ހަނި ފުރުސަތެއް ލިބުނު ނަމަވެސް، މި ފަރާތްތަކުގެ ގާބިލުކަން އެބަ ހުއްޓޭ. އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ސެލިއުޓް ކުރަން މި ދެ ސްކޫލުން، ނާހިލް ސްކޫލުން ތައުލީމް ހާސިލްކޮށްދިނުމަށްޓަކާ އެ ދެއްވި އެއްބާރުލުމަށް އެހީތެރިކަމަށް، މެނޭޖްމަންޓަށް ހާއްސަކޮށް ޓީޗަރުންނަށް. އަޅުގަނޑު ފާހަގަކޮށްލަން މިއުޅެނީ ނިޒާމުގަ މައްސަލަތަކެއް އެބަހުއްޓޭ. އެހެން ނަމަކަށް ނާހިލް އޯ ލެވެލް ހަދާނީ އިސްލާމުން އެކަންޏެއް ނޫން. އެހެން ނަމަކަށް އަޅުގަނޑުމެންގެ ޒިޔާއު މިއަދު އޭ ލެވެލް ހަދާފަ ހުންނާނެ. އެއްގޮތަކަށް ވެސް މި ވަކި ބޭފުޅަކަށް ވަކި ދިމާޔަކަށް އަމާޒުކުރާ ބަހެއް ނޫން. އަޅުން މި ދަންނަވާ ވާހަކަޔަކީ މި ހިތްހެޔޮކަން ހަމައެކަނި މި ޓީޗަރުގެ ހިތްހެޔޮކަމަށް، ހަމައެކަނި ޓީޗަރުގެ އިސްނެގުމަށް ޑިޕެންޑް ނުވާށޭ. ނިޒާމީ ގޮތެއްގަ އަޅުމެން ކޮންމެ ކުއްޖަކަށް އެބަ ޖެހޭ މި ފުރުސަތު ދޭން ދެއްތޯ؟ ގައުމީ ލެވަލްގަ މި ކަންބޮޑުވުން ނެތީމަ ނޫންތޯ؟ އެކަމް އަޅުގަނޑުމެންނަށް ސުރުހީތަކުން ފެނިގެން ގޮސްފާނެ، ވަރަށް ފަހުން ފެނިގެން ގޮސްފަ ވާނެ. ވޯލްޑް ކަޕް ތެރޭގަ އަންހާއެއްހާ ކުދިން ސްކޫލަށް ނުދާ ވާހަކަ މިނިސްޓްރީ ލެވަލްގަ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ފާހަގަކުރީ. އަޅުން މި ދަންނަވަނީ އެކުދިން ސްކޫލަށް ނުދާތީ އެކަން ކަންބޮޑުވީމަ އެއީ މައްސަލައެއް ނޫން އެކަމަކު. އެކަމަކު ފާހަގަކޮށްލަން މިއުޅޭ ކަމަކީ އެކުދިންނަށް ފުރުސަތު އޮވެގެން އެކުދިން ސްކޫލަށް ނުދިޔަ ވާހަކަ މި ދައްކަނީ. އެތައް ޒަމާނެއް ފާއިތުވެގެން މިދިޔައީ އެތައް ސަތޭކަ ލޯފަން ކުދިންނަކަށް ފުރުސަތު ނެތިގެން ނުދީފަ. ސަރުކާރަށް ކީއްވެގެންތޯ މިކަންކަން ނުފެނުނީ؟ މިހާ ޒަމާން ވެގެން ދިޔައިރުގަ އަންހާއެއްހާ ކުދިން ހަމައެކަނި ވޯލްޑް ކަޕް ތެރޭގަ ސްކޫލަށް ފުރުސަތު އޮވެމެ ނުދިޔާމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވެއްޖެ. އެތައް ހާސް ދުވަހެއް، އެތައް ސަތޭކަ މަސްތަކެއް ފާއިތުވެގެން ދިޔައިރުގަ އެ ކަންބޮޑުވުން ނެތީމަ އެ ވާހަކަ ފާހަގަކޮށްލީ. ކޮބާ، ޖެހިގެން ގޮސް ސްލައިޑަށް ޖެހިލަމާ. އަޅުމެންނަށް ސްލައިޑް ކިޔާދެއްވާނެ ތިބޭފުޅުން. އަޅުގަނޑު އަނެއް ޝަމީމްމެން ހެދިހެނެއް ނުހަދާނެ، ތިބޭފުޅުން ލައްވާ ކިޔުއްވާނެ. ކިޔާދެއްވާ ކޮންމެސް ބޭފުޅަކު. ތަރުޖަމާ ކޮށްލަދިނީ ދެއްތޯ؟ ކީކޭ އެ ބުނަނީ؟ އިންކްލޫޝަން. ވަރަށް ޖޯކު ވާހަކައެއް ދޯ؟ ސެޕެރޭޝަން. ޝާމިލް ކުރުމަކީ ވަކި ކުރުމެއް ނޫނޭ، އެންމެން ވެސް އެނގޭ ވާހަކައެއް. ކީއްވެ އަސްލު މި ވާހަކަ އަޅުމެން ފާހަގަކުރަން މި ޖެހެނީ؟ ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ ޝާމިލް ކުރުމުގެ ނަމުގަ އެކަހެރި ކުރެވޭ ކަމަށް؟ ކިހިނެއް؟ ކިހިނެއް އެކަން ކުރެވެނީ، އެކަހެރި ކުރެވެނީ؟ ޝާމިލް ކުރަންޏާ އެކަހެރި ނުވާނެއްނު. އަޅުމެން އަސްލު ފުރަތަމަ ސްލައިޑުގަ ފާހަގަކޮށްލިން ދެއްކި ބަހަނާތަކެއް، އުޒުރުތަކެއްގެ ވާހަކަ. ކީކޭ ކިޔާފަ ސްކޫލްގެ ދޮރު ބަންދުކޮށްލަނީ، ރިޖެކްޓް ކުރަނީ؟ މި އެހެން ކުދިންނަށް ކިޔަވާ ނުދޭ ވަކި އެއްޗެއްތޯ ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ކިޔަވަދޭން މި ހުންނަނީ؟ ނޫން. ވަކި ހަމަ އެކައްޗެއް އެއް މުގައްރަރެއް. މި އެކުދިންނަށް، އެހެން ކުދިންނަށް އެއް ކްލާސް ރޫމެއްގަ ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ ދަރިވަރަކަށް ކިޔަވައެއް ނުދެވޭނެތޯ؟ ދެވޭ. ކީއްވެތޯ؟ އެކަމު އެކަންތާ ނުވިސްނިގެން މިއުޅެނީ. އެހެން ނަމަކަށް އަޅުމެންގެ ނާހިލް އޯ ލެވެލްއެއް ނުހަދާނެތާ ދެއްތޯ؟ އެއީ އަޅުމެން މި ބުނާ ވާހަކަޔަކީ ވަކިވަކި ކުރުމެއް ނޫނޭ. މިހާރު އަޅުމެންނަށް މި ވިސްނެނީ މި މީހުންނަށް ވަކި ސްކޫލެއް، ވަކި ކުލާސް ރޫމެއްގަ ނޫނީ މި މީހުން ގެންގޮސް އެއްކޮށް ފަޅުރަށެއްގަ ބައިތިއްބައިގެން މިކަހަލަ ކޮންމެސް ވަރަށް އުނދަގޫ ގޮތްތަކެއް. އަޅުމެންނަށް މިއުޅެނީ ކުޑަކުޑަ ކަމެއް ކޮށްލަން ވެސް ބަޖެޓެއް ނެތް، މިވެނި ކަމެއް ނެތް، އެވެނި ކަމެއް ނެތް. އެހެންވީމަ މި ލެވެލް އަޅުމެން ވިސްނަން ވެއްޖިއްޔާ މި ރަށެއްގަ ތިބޭ ދެތިން ކުއްޖަކަށް އެކި ފުރުސަތު ކިހިނެއްތޯ ދޭނީ؟ އެހެންވީމަ ތިބޭފުޅުންނަށް ވެސް އެހެން ހާއްސަކޮށް ޓީޗަރުން އެބަ ތިއްބެވި ދެއްތޯ؟ މި ހުރިހާ ކުދިން ކަންކަން ދެނެގަންނަނީ އެއްގޮތަކަށްތޯ؟ ހުރިހާ ކުދިން އެއްގޮތަކަށްތޯ އެ ކަންކަން ދެނެގަންނަނީ؟ ނޫން، ތަފާތު ދެއްތޯ؟ ހުރިހާ ކުދިންނަށް ބުނެދެވޭ ގޮތް ވެސް ތަފާތު ދެއްތޯ؟ ބައެއް ކުދިންނަށް ފަސޭހައީ މިސާލަކަށް ބައެއް ކަހަލަ އެކްޓިވިޓީތަކުން، އަނެއް ބައި ކުދިންނަށް އަޑުއަހައިގެން، އަނެއް ބައި ކުދިންނަށް ކޮންމެސް ސްކްރީނުން އެއްޗެއް ދައްކައި މަންޒަރެއް ދައްކައި ދެއްތޯ؟ އެހެންވީމަ އެއްކަލަ ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަދި ފޮތުގަ އޮންނަ އެއްޗެއް ބަލައިގެން ކިޔަން ނޭނގުނަސް، އޭނަ މިސާލަކަށް ބޯޑުގަ ހުންނަ ކުލައެއް ނުފެނުނަކަސް، އެއްކަލަ އަޑު އެބަ އިވޭ. އޭނަ ބުނެދެވޭނެ ގޮތް ހުންނާނެ. މިސާލަކަށް އަޅުމެން ތަފާތު ކުރުމޭ މިކިޔަނީ މިސާލަކަށް ކްލާސް ރޫމެއްގަ މި އެއް ކްލާސް ރޫމެއްގަ ބަހައްޓައިގެން ތަފާތު ކުރެވިދާނެތަ؟ ކިހިނެއް އެކަން ކުރާނީ؟ އެކަން އެބަ ކުރެވޭ ނޭނގި ނަމަވެސް. ނޭނގި ކުރެވޭ އެބަ. މިސާލަކަށް ސްކްރީނުގަ މި ނޫނީ ބޯޑުގަ، ކޮބާ މިތާ މަތިން ދެވަނަ ގޮޅީގަ ހުރި ޕޮއިންޓުތަކަށް ތިކުދިން ޕެރެގްރާފެއް ލިޔެލާ ނިމުނީ. ކިހިނެއް ހަދާނެ އެއްކަލަ ދަރިވަރު؟ އޭނައަކަށް ނޭނގޭނެ އޭގެ އެއްޗެއް. އެކަމު މި މިސާލަކަށް މި ގޮޅީގަ މިހިރީ މިނިވަންކަމާ ގުޅޭ ގޮތުން ތިކުދިން ޕެރެގްރާފެއް ލިޔެލާ. އެނގޭނެތަ އެ ކުއްޖާއަށް؟ މިކަމަށް އެބަ މި ޕީއެޗްޑީއެއް ބޭނުންވޭތޯ؟ ނޯ. މީ އަޅުމެންގެ ވިސްނުމުން ހަމަ ކުދި ކުދި ކަންކަމުން އަޅުމެން ބަދަލު ކޮށްލެވޭ އެބަ އެކަހެރިކަން ޝާމިލް ކުރުމަށް. އެހެންނޫންތޯ ފިއްޓޭ؟ ލައްބަ. އެހެންވީމަ އަނެއް ސްލައިޑަށް ޖެހިލަމާ. ސްލައިޑު ކިޔާދޭނެ ހަމަ މިތާ ކުދިން އިނގޭތޯ. ފަޔާޒް. ފަޔާޒް ހަމަ ގައިމުވެސް މިކަމުގެ ވަރަށް ތަޖުރިބާ ހުރި ބޭފުޅެއް. ފަޔާޒް އެކަންޏެއް ނޫން، ހުސެން ވެސް. އަޅުމެން އަލްޙަމްދުލިއްލާހި، ﷲ ގެ ރަޙްމަތާ އެއްކޮށް ހުސެން ވެސް އަދި އަޅުގަނޑު ވެސް މިއަދު މި ހިސާބަށް އައިއިރުގަ، އަނެއް މި ހަމަ ވަރަށް ގިނަ މި ކާމިޔާބުތައް ﷲ ގެ ރަޙްމަތާ އެއްކޮށް އެބަހުރި. އެކަމަކު، މި ކާމިޔާބުތަކުގެ ފުރަގަހުގަ އޮތްހާ ހިތްދަތިކަމާ އެ ކަންކަން އެއީ ހަގީގަތުގަ މިވަރު ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ކިޔާވެސް ދެވޭނެ ކަންކަމެއް ނޫން. މާނައަކީ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފަ ނެތީމަ އެ އުފުއްލަން ޖެހުނު ތަކްލީފްތަކާ ތަޙައްމަލް ކުރި ކަންކަން. އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަވެސް މީ އަޅުގަނޑުމެންގެ ކާމިޔާބީއާ ހިސާބަށް އާދެވުމުގެ ކުރިން ހުސެން ހަމަ މީ، އަނެއް މީ އެ އާދައިގެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. މިސާލަކަށް މާސްޓާސް އިން ހެދެނީ، އަނެއް މީ 4 އަހަރުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މާސްޓާސް އިން ހަދަން ހޭދަކުރަން ޖެހުނު 8 އަހަރު. ހަމައެކަނި އޭގެ ސަބަބަކީ މި ފާހަގަ މިހާރު ސްލައިޑްގަ ތި ފެންނަނީ ހަމަ ސުރުހީ. މާނައަކީ އަޅުގަނޑުމެން ވަސީލަތްތަކާ ހަމަޔަށް ދާން ކުރި މަސައްކަތް. އަޅުގަނޑުމެން ކުރަންޖެހުނު މަސައްކަތް އިތުރު ދެގުނަވެގެން ދިޔަ. މިސާލަކަށް، އާންމުކޮށް ހުރިހާ ކުދިންތަކަށް ނޯޓްސްތަކާ އެއްޗިތައް ދޭއިރުގަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ދިއްކޮށްލަނީ ކަރުދާސް. ހަމަ އެ ނޯޓްސްތައް ދިއްކޮށްލަނީ، ދިއްކޮށްލީމަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހަމަ ހިތަށް އަންނަނީ ފުރައްސާރައެއް މި ކުރަނީ. ވަރަށް، ވަރަށް ދެރަވެސް މި ބުނަން ޖެހޭތީ ވެސް. އެކަމް މި ވާހަކަ ބުނަން އެބަ ޖެހޭ. މި ވާހަކަ ބުނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ކަރުދާސް ދިއްކޮށްލީމަ އަޅުގަނޑުމެންނަށް ކުރެވެނީ ފުރައްސާރަ. އޭގެ ބަދަލުގަ އަޅުމެން އެ ކަރުދާސް ދިއްކޮށްލީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ އެތީގަ އޮތް އެއްޗެއް ކިޔޭނެ ގޮތެއް ހޯދަން އެބަ ޖެހޭ. އިތުރު ޚަރަދުތައް ކޮށްގެން އެތައް ބަޔަކަށް އާދޭސްކޮށްގެން އޭގެ އޯޑިއޯ ތައްޔާރުކޮށްގެން އަޅުގަނޑުމެން އެތައް އެތައް މަސައްކަތެއް، މިސާލަކަށް 15 ދުވަސް ދިނީ، ޓެސްޓާ ދޭތެރޭ އޮތީ 15 ދުވަސް. އެހެން ވެއްޖެއްޔާ އޭގެ ތެރެއިން 10 12 ދުވަހެއް އަޅުމެން ހޭދަކުރަން ޖެހޭނެ އެ ވަސީލަތް ޤާއިމް ކުރުމަށްޓަކާ. އެހެންވީމަ އެ ވާހަކަ މިތާގަ މިއޮތީ ފާހަގަކޮށްލާފަ، ވަސީލަތްތަކަށް އަޅުގަނޑުމެން ދާން ހުރި އުނގެނުމުގެ ވަސީލަތްތައް ހޯދަން ކުރި ބުރަ މަސައްކަތް. އެ މަސައްކަތްތައް މިހާރު އެ ހައްލު ކުރުމަށްޓަކާ އަޅުމެންނަށް ހަމަ ކުޑަކުޑަ ކަމެއް ކޮށްލަން ޖެހޭ ކަންތައްތައް މީ ހައްތާވެސް. ހުސެން، ޑީޓެއިލްސް ކޮޅު. އާދެ، އަސްލު ދެން އަޅުގަނޑު އަސްލު އެހާ ބޮޑު ތަފްސީލަކަށް ދާކަށް ވެސް ނުޖެހޭ ކަންނޭނގެ. ހަގީގަތަކީ މިސާލަކަށް ތިބޭފުޅުންގެ ދަރިވަރުން ނުވަތަ ތިބޭފުޅުންގެ އަތަށް ޓެކްސްޓް ބުކް ދިނީމަ ވަގުތުން ފިލާވަޅު ދަސްކުރަން ފެށޭ ނޫންތޯ؟ ހަމަ އަހަރު ފެށޭއިރު އެބަހުރޭ ދެއްތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ޓެކްސްޓް ބުކް، ޕްރިންޓެޑް ބުކް ދިނީމަ ވާނެތޯ އެކަން؟ ނުވާނެ. މި ސްކޫލުގަ އޮވޭތޯ އެކުދިންނަށް ވެސް ކަހަލަ އޯޑިއޯ ޕްރޮވައިޑް ކޮށްދޭން؟ ނޯވޭ. އަދިއެއް ނޯވޭ. ކިހާ ދުވަހެއް ވެއްޖެތޯ ތައުލީމު މި ފޯރުކޮށްދޭތާ؟ މި އަޅުމެން މި ކިޔާ ހަމަ އެންމެ ތަހުޒީބީ ޒަމާން ދެއްތޯ؟ އަދި އަޅުމެން ކިޔާ ތިބޭނެ ކިހާ ދުވަހަކު ބައްކަމެއް ނޭނގެ. އިންކްލޫސިވް އެޑިއުކޭޝަން އެއްޗެއް ތައާރަފް ކޮށް. އިންކްލޫސިވް އެޑިއުކޭޝަން މި ލިޔެފަ ހުރި ވަރަށް ބައިވަރު ވާހަކަތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުމެން ފާހަގަކޮށްލަނީ ހަމަ ތަފާތު ގޮތްގޮތަށް މިކަން ކޮށްދެވެން އިރުގަ އެއްކަލަ އެ ތަފާތު ހާއްސަ އިންތިޒާމްތަކެއް ނެތުމުގެ ސަބަބުން ބައިވަރު ހަރަދުތައް ކުރަން އެބަޖެހޭ. ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް އެބަހުރި އަމިއްލަ އަތުން ހަރަދުކޮށްގެން މީހުން ލައްވާ ރެކޯޑުކޮށްގެން، އަމިއްލަ ހަރަދުކޮށްގެން ރެކޯޑުކޮށް އެކަމަށް އެބަ ވަގުތު ދޭ. އޭގެ ސަބަބުން އެއްކަލަ އިމްތިހާނުތަކަށް ތައްޔާރުވާން ދާއިރު އެ އަންނަ ނާވަސްކަމަށް މި ހުރިހާ ކަމެއްގެ ސަބަބުން އަސްލު އަޅުމެން މި ފާހަގަކޮށްލަނީ މި ވަސީލަތްތަކަށް ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ތިބޭފުޅުން އުފުލަން ނުޖެހޭ އެތައް ބައިވަރު ތަކުލީފްތަކެއް. އެހެންވީމަ އަޅުމެން ކިޔަނެތޯ އިންކްލޫސިވް އެޑިއުކޭޝަން ކިޔާނީ އަސްލު މިއަށް. އެހެންވީމަ އިންކްލޫސިވް އެޑިއުކޭޝަން އޭގެ ހަގީގީ މާނައިގަ އަސްލު އަޅުމެން އެބަ ޖެހޭ ފޯރުކޮށްދޭ. ދެން ވެސް ލޭޑަ މާ ގިނަ ވާހަކަތަކެއް ދެއްކޭކަށް ވަރަށް ގިނަ ބަޔަކު ވަރަށް ގިނަ ވަގުތު ދެއްތޯ؟ ވާހަކަ ދައްކާ ހިތުން ހަމަ. ދެން މިއޮތީ އެންމެ އަކެ ކިޔާދީބަ. އަދި ތަންކޮޅެއް ބާރަށް، ތަންކޮޅެއް ބާރަށް. ލައްބަ. އޯކޭ. އެންމެ ކޮށްލެވޭ އެންމެ ކަމެއްގެ ސަބަބުން ވެސް ހަގީގަތަކީ އަޅުގަނޑުމެންގެ މި ދަރިންނަށްޓަކާ، ދިވެހި ދަރިންނަށްޓަކާ، ދިވެހި ސަރުކާރުން ކުރަމުންދާ ޚަރަދުގެ ތެރެއިން ވަރަށް ހަމަ ބިލިއަންސް، ބިލިއަންސް ޚަރަދު ކުރަމުންދަނީ. އެކަމަކު، އަޅުގަނޑުމެންގެ މި ދަންނަވާ ކުދިކުދި ކަންކަން ކޮށްލުމަށްޓަކާ ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މީ ވަރަށް ސިމްޕަލް ކަންކަން މި ހުންނަނީ. ވަރަށް ސިމްޕަލް ކަންކަން. މިސާލަކަށް ހުސެން، އަޅުގަނޑުމެންނަށް ފޮތެއް ތައްޔާރުކޮށްލަން ބޮޑު މުޤައްރަރެއް އޮތްއިރުގަ، ބޮޑު މުޤައްރަރެއް އޮތްއިރުގަ، އަނެއް މީގެ ތެރެއިން އެންމެ ފޮތެއް މިސާލަކަށް ތައްޔާރުކޮށްލަނީ ދިވެހި ފޮތެއް. ހަމަ މި އޭގެ އޯޑިއޯއެއް ތައްޔާރުކޮށްލާފަ، އެ އޯޑިއޯ ފޯރުކޮށްދޭން ކިހާ ޚަރަދެއް، ކިހާ ވަގުތެއް ނަގާނެތޯއޭ އަޅުގަނޑު ސުވާލަކީ. މިސާލަކަށް ދިވެހި ފޮތުގެ އޯޑިއޯއެއް ތައްޔާރުކޮށްލާފަ، ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ހަމަ ގައިމުވެސް އެ އޯޑިއޯ އެތައް ސަތޭކަ ކުދިންނަކަށް ފޯރުކޮށްދެވޭނެ. އަނެއްކާ އެންމެ އޯޑިއޯއެއް ތައްޔާރުކޮށްލީމަ، އޭގެ މާނައަކީ އެ އޯޑިއޯ އޮންނާނީއޭ ކިތަންމެހާ ދުވަހެއްވިޔަސް. މަދު ފަހަރެއްގަ އޭގެ ހަމަ މި ކަމެއް އެޑިޓްކޮށްލަން މި މަންހަޖުތައް ހަމަ ހަދާފަ ހުންނައިރުގަ ހަމަ ވަރަށް މަދު ފަހަރެއްގަ އޭގެ އިތުރު، އަނެއް މި އިތުރުކޮށްލަން ނޫނީ ކަމެއް ކޮށްލަން މި ޖެހެނީ. އެހެންނޫންތޯ ހުސެން؟ އާދެ، އެއީ އަޅުމެން މި ދަންނަވާ، އެ ފާހިކޮށްލެވޭ އެންމެ ނިޒާމަކުން ވެސް އެތައް ބަޔަކަށް ނުވަތަ އެތައް އެހީތެރިކަމެއް އެބަ ދެވެޔޭ. މިސާލަކަށް މި ތިބޭފުޅުން ކަލްކިއުލޭޝަން ހައްދަވާލެއްވިޔަސް އެންމެ ރަނގަޅު. ކޮންމެ ކުއްޖަކަށް އެބައޮވޭ ކޮންމެ ސަބްޖެކްޓަކުން ފޮތެއް ތައްޔާރުކޮށްފަ. ދެއްތޯ؟ އެހެންނަމަވެސް އެއްކަލަ ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަޅުމެން ދަންނަވަނީ ފަޔާޒް އެ ފާހަގަކުރި ހަމަ އެންމެ އޯޑިއޯ މިސާލަކަށް އެންމެ ފޮތަކުން އެޑިއުކޭޝަން މިނިސްޓްރީން ވެސް އެންމެ އޯޑިއޯ ތައްޔާރު ކޮށްލީމަ އެ ބޭނުންކުރެވޭނެ އެންމެ ސްކޫލެއްގެ ދަރިވަރަކަށްތޯ؟ ނޯ، ހުރިހާ ކުދިންނަށް. ހަރަދު ކުޑައެއްނު. ކީއްވެ މިކަން ނުވެގެން މިއުޅެނީ އެހެންވީމަ؟ ޔެސް. ވަރަށް މުހިންމު ވާހަކައެއް. އަޅުގަނޑުމެން ތައްޔާރުކުރާ އޯޑިއޯތައް އަޅުގަނޑުމެން ކިޔަވަމުން ދިޔައިރުގަ، އަޅުގަނޑުމެން ހަމަ ފެންނަ ދަރިވަރުން އެބަ ކިޔާ މީ ވަރަށް ފަސޭހަ ގޮތެކޭ ދަސްކުރަން. އެހެންވީމަތާ މި ހުންނަނީ ލާނިން ސްޓައިލްސްތައް. އޮޑިޓަރީ ލާނަރސްއާ، ވިޝުއަލް ލާނަރސްއާ، މިހެން ގޮސް އެތަން އެތަން ހަމަ ލާނިން ސްޓައިލްތަކެއް އެބަހުރޭ. އެހެންވީމަ އެ ކަން އަޅުގަނޑުމެން މި ތަންފީޒު ކޮށްލުމަށްޓަކާ ގެންގުޅެން މި ޖެހެނީ ހަމަ ކުޑަކުޑަ ކަމެއް. އަޅުގަނޑުމެން ތެރޭ ވިސްނާލަން މި ޖެހެނީ ހަމަ ކުޑަކުޑަކޮށް ވިސްނާލީމަ އިންޝާﷲ އެކަންކަން ހައްލުކުރެވިގެން އެބަދޭ. އަނެއްކާ މިހާރު ހަމަ އެކި ބައިވަރު ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް އެބަހުރި. މިސާލަކަށް ޑިޖިޓަލް ސޮފްޓް ކޮޕީއަކަށް ވެސް މި ޕްރިންޓަށް މިދާ ހަރަދެއް ނުދާނެތާ. އެއްކަލަ މި ދޭތެރެ ހަމަ ޓެބްލެޓްތައް ވެސް ބޭނުން ކުރިތާ. މިފަދަ ކުއްޖަކަށް ޓެބްލެޓެއް ދީފަ އެ ސްކްރީން ރީޑާއިން އެ ފޮތްތައް ރީޑް ކުރެވޭނެ ގޮތަށް ސިސްޓަމެޓިކް ގޮތަކަށް ހެދުނީމަ އޭގެ ފައިދާ ކިހާ ބޮޑުތޯ؟ އެހެންވީމަ މިކަންކަން ހަގީގަތުގަ ކުރެވޭނެ ބައިވަރު ކަންކަން އެއީ އަޅުމެން މި ފާހަގަކުރަން. އެއްކަލަ ނިޒާމް ނެތީމައޭ މިތަނު މި ސިޓީގެ ވެސް ބައެއް ދަރިވަރުން ތައުލީމުން މަހުރޫމްވެފައި ތިބީ. އަނެއްބައި ދަރިވަރުންނަށް އެއްކަލަ ކޮންމެސް ދިމާޔަކުން އިއްތިފާގަކުން. އެހެންވީމަ އެކަން އެގޮތަށް ނުހައްދަވާ އަޅު މިދަންނަވާ ފަހި ނިޒާމެއް ގާއިމުކޮށްދެއްވާށޭ. އޭރަށް އެތައް ބަޔަކަށް އޭގެ ސަބަބުން ވަރަށް ބައިވަރު އެހީތެރިކަން ލިބިގެންދާނެ. މާނައަކީ ހުސެން މިހާރު މިސާލަކަށް އަޅުމެން އެއްކަ މި ނާނުމެންނަށް ކިޔަވައިދިނީ އިންޑިވިޖުއަލީ، މިތާގަ ތިއްބެވި ވަކިވަކި ޓީޗަރުންތަކެއްގެ ހަމަ މި އޯގާތެރިކަމާ މިކަންތައްތައް ހުރުމާ. އެކަމަކު، މި އަޅުމެން ދަންނަވާ ވާހަކައަކީ، އެޑިއުކޭޝަން ލެވެލްގަ އަޅުމެން މި ކަރިކިއުލަމާ އެއްޗެއް ތައްޔާރު ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް އިންކްލޫސިވް ބަރާބަރަށް އިންކްލޫސިވް ކުރަން ބޭނުން ކަމުގަ ވަނީ ނަމަ، ނިޒާމެއް ތައްޔާރު ކުރާށޭ، ލޯފަން މީހުންނަށް އޮތީ މިގޮތޭ، ހުރިހާ ސްކޫލްތަކުން ވެސް މިގޮތަށް ކަންތައް ކުރަން ޖެހޭނެ. އެންމެ ގަވާއިދެއް އެ ހުރިހާ ތަނަކަށް އޭތި ތަންފީޒު ކުރާ ކަމުގަ ވަނީ ނަމަ، އެ އެއްޗިހި އަންނާނީ އަދުލުވެރިކަމާއެކު، އިންސާފުވެރިކަމާއެކު، ހުރިހާ ރަށެއްގަ ހުރި ފަރާތްތަކަށް ވެސް އޭތި ލިބޭނެޔޭ. ހަމައެކަނި ނަސީބަކުން އެއްކަލަ އެތާ އެ ތިއްބެވި ފަރާތްތަކެއްގެ އޯގާތެރިކަމުން ލިބޭ އެއްޗަކަށް ވެގެން ނުދާނެ އެ ރަށެއް. އެއީ މި ކިޔަނީ އެންމެ ނިޒާމަކުން ވެސް އޭގެ ފައިދާ ހަމަ އެންމެނަށް އެތައް ބަޔަކަށް ކޮށްގެން ދާނެ. އެހެން ނޫންތޯ ހުސެން؟ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ވާހަކަތަކެއް މިހާރު މި ދެއްކުނީ ހުސެން. ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ދެވިއްޖެ. އަޅުމެންގެ މައުލޫމާތުތަކާ ކުރިން ޝަމީމެން އެ ދެއްކި ވާހަކަތަކާ ގުޅި ލާމެހިގެން މިދިޔައީ. ދިޔައިރުގަ މިހާތަނަށް އައިއިރުގަ އަޅުގަނޑުމެންގެ މި ސްލައިޑްތަކުން ވެސް ތިބޭފުޅުން އެނގިލައްވާނެ މިސާލަކަށް ޝާމިލް ކުރުމުގެ ބިންގަލަކީ މި ތައުލީމު ކަމަށް ވާއިރުގަ ތައުލީމު ކުރުމަށް، ތައުލީމު ހޯދުމަށް ހުރި އުނދަގޫތަކާ، އެ ގޮންޖެހުންތަކާ، އަޅުމެންނަށް އެކަންކަން ކޮށްލެވިދާނެ ގޮތްތަކާ ވަރަށް ގިނަ މައުލޫމާތު ލިބިއްޖެ. ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިއްޖެ. އަޅުމެން މިހާރު ވާހަކަ ނިންމާލަން މިދަނީ. އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް މިތަނަށް އައިސް މިތިބީ ވަރަށް ބޮޑު މަގްސަދެއްގަ. ސަމާލުވެލައްވާ، ހުރިހާ އަޚުން އުޚްތުން ސަމާލުވެލައްވާ. މިހާރު ފަހު ސްލައިޑްގަ މި ދައްކަނީ އޯޕަން ދަ ޑޯ ނައު. ﷲގެ ރަޙްމަތާ އެއްކޮށް އަޅުގަނޑުމެން އެ ލިބުނު ހަނި ފުރުސަތުގެ ތެރޭގަ މި ޤައުމަށް ނަމޫނާ ދައްކާފީމޭ. އަޅުގަނޑުމެން ތެރެއިން އެތައް އެތައް ބަޔަކު ﷲގެ ރަޙްމަތާ އެއްކޮށް މާސްޓާސް ޑިގްރީ މިހާރު ހާސިލު ކޮށްފީމު. އަޅުގަނޑު ވެސް ހުސެން ވެސް މާސްޓާސް ޑިގްރީ ހާސިލު ކޮށްފީމު. އެކަމަކު ހަނި ހަނި ފުރުސަތެއްގެ ތެރެއިން ވަދެގެން އަޅުގަނޑުމެން މި ކުރި ކަމެއް މި ކުރީ. އަޅުގަނޑުމެން އުފުއްލި ތަކްލީފްތަކާ ތަޙައްމަލްތަކާ އަންނަން އޮތް ޖީލްތަކުން އުފުލާކަން އަޅުގަނޑުމެން ނޭދެމޭ. މި ތަކްލީފްތަކާ ތަޙައްމަލްތަކާ މި އަޅުމެން އުފުލަން ޖެހޭ އެއްޗެއް ނޫނެކޭ. ބަޔަކު މީހުންގެ އިހުމާލުން އެކަންތައްތައް އަޅުމެން އުފުލަން ޖެހުނިއްޔޭ. އެ ކަރުނަ އަޅާކަށް ބޭނުމެއް ނެތޭ އެއްވެސް ދާއިރާއެއްގައި. އަޅުމެން ހުރިހާ ކަމެއްގަ ޝާމިލް ކޮށްފިއްޔާމުން އެ ވަނަތަކާ ކަންތައްތައް އަޅުމެން މިހާރު މިތިބީ ޤާބިލްކަން ދައްކާފަ. އަލްޙަމްދުލިއްލާހި ގައުމީ ލެވެލްގަ އެތައް އެތައް ސްޕޯޓްސްތަކުން މިހާރު ވަނީ ލޯފަން ދަރިވަރު، ލޯފަން ކުދިން އެ ކާމިޔާބީތައް ގައުމަށް ހޯދާދީފައި މިވަނީ. އެހެންވީމަ މިހާ ހިސާބު ވެރިގެން ބޮޑުކޮށް ހުރިހާ ދާއިރާއަކުން، ހުރިހާ ދިމާލަކުން އަޅުމެންނަށް ދޮރުތައް ހުޅުވާލަދެއްވާށޭ. އަޅުގަނޑުމެން މިތިބީ ﷲގެ ރަޙްމަތާ އެއްކޮށް މިއަދު މި ވާހަކަ ދައްކަން އައިސް މިތިބީ މިތަނަށް ވެސް، މި ސިޓީގެ ލެވެލްގަ ވެސް ތިޔަ ހަމަ މި އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން މި ތިއްބެވީ ތިޔަ ފަރާތްތަކަށް ކުރެވެން ހުރިހާ ކަމެއް ކޮށްދެއްވާށޭ، ޕޮލިޓީޝަނުންނާ ހިސާބަށް މި ވާހަކަތައް ގެންގޮސްދެއްވާށޭ، ކަންފަތުގަ ހިފާފަ ވިޔަސް މި ވާހަކަ ދަންނަވާ، މިކަމަށް ސަމާލުކަން ގެނެސްދޭށޭ. އައްޑޫގަ ހަމަ ގައިމުވެސް އަޅުމެންނަށް މި ފެނިގެންދިޔަ ސަޕޯޓު ގައުމީ ލެވެލްގަ ފެނިގެން ގޮއްސިޔާމުން އަޅުގަނޑުމެން މި އުފުލި ތަޙައްމަލްތައް، ތަކްލީފްތައް އުފުލާކަށް ނުޖެހޭނެ. އަޅުގަނޑު ތުރުތުރު އެބަ އަޅާ މި ވާހަކަ ދައްކާއިރު. ހަމަ ހުވާ މިވަނީ އަޅުގަނޑު މި ވާހަކަ މިތާ ދައްކަން ހުންނަން އުނދަގޫ. މިހިން އެންމެ ދާއިރާގެ އެންމެ ވާހަކައެއް ނޫން ދައްކަން އޮތީ. ދިރިއުޅުމުގެ ކޮންމެ ދާއިރާގެ ހުރި ގޮންޖެހުންތައް ހަމަ ހަގީގަތުގަ ވެސް މި ރޭ އިރުއަރަންދެން ދެއްކިޔަސް ނުދެއްކޭނެ. އަޅުގަނޑު އަނެއް ކުޑަކުޑަ އެގްޒާމްޕަލްއެއް ހަމަ ދައްކާލާ ހިތްވޭ. ދަންނަންތޯ އަބްދުއްރަޝީދު؟ އަލްޙާފިޡް އަބްދުއްރަޝީދު މުޙައްމަދު. ތިބޭފުޅުން އަޅުގަނޑު ހީވަނީ ގިނަ ބޭފުޅުންނަށް އެނގިލައްވާނެ. ހަމަ ގައިމުވެސް ދިވެހިރާއްޖޭގަ ނަން ހިނގާލާ ވަރުގެ އާދަޔާ ހިލާފު ބޭފުޅެއް އެހެންނުތަ؟ މިރަށު މީހެއްގެ ފިރިއެއް އެހެންނުތަ؟ ފާހަގަކޮށްލަން މި ބޭނުންވަނީ އެކަހަލަ އާދަޔާ ހިލާފު ޝަޚްޞިއްޔަތުން އެބަ ތިއްބޭ. ފުރުޞަތު ދެއްވައިފިޔާ ތިބޭފުޅުން ތަޞައްވަރު ކޮށްލައްވާ ރަނގަޅު ނިޒާމަކުން ފުރުޞަތު ފަހިކޮށްލަ ދީފިޔާ. މިއަދު ކިތައް މީހުންތޯ ޚުތުބާ ކިޔުމުގެ ޓެސްޓުތަކަށް ގޮސް ފެއިލްވެގެން ޚުތުބާ ކިޔުމުގެ ހުއްދަ ނުލިބެނީ؟ ހަމަގައިމުވެސް މައުލޫމާތު ލިބިވަޑައިގަންނަ ބޭފުޅުން އެނގޭނެ. އެހެންނަމަވެސް މިއަދު ކޮންމެ ހުކުރު ހުތުބާއެއް ދެގަޑިއެއްހާއިރުން ހިތުދަސްކޮށްލާފަ ނުބަލައޭ މިންބަރުގަ ހުތުބާ ކިޔަނީ. އެހެންވީމަ އަޅުމެން މި ފާހަގަކުރަނީ މި ފަރާތްތަކުގެ ގާބިލުކަން އެބަހުއްޓޭ. އެހެނަސް ބަޔަކު ފުރުސަތު ދިނީމަ، އެހެންވެ އަޅުމެން މި ފާހަގަކޮށްލަނީ މިއަދު ހިނގާށޭ އަޅުމެން މި ފުރުސަތު ހުޅުވާލަން. ވޭތުވެ ދިޔައީ. އެހެންމަ ތިބޭފުޅުންގެ ސްކޫލްތަކުގަ ތިބި މި ސިޓީގެ ލެވަލްގަ ވެސް ހަމަ ގައިމުވެސް ތިބޭފުޅުންނަށް އެއްކަލަ ނާހިލްމެންނަށް އެ ދެއްވި ގޮތަށް އަދި މި ލިބުނު މައުލޫމާތުގެ އަލީގަ ނުވަތަ އަޅުގަނޑުމެންނާ ގުޅިގެން ވެސް އަޅުމެން މިތިބީ ހަމަ އެކަމަށް މަރުހަބާ އިނގޭތޯ. އަޅުމެން ހަމަ މިފަދަ ފަރާތްތަކަށް ކަންކަން މަގުފަހިކޮށްދޭން ބޭނުންވާ ކޮންމެ މުއައްސަސާއަކު، ކޮންމެ އިންޑިވިޖުއަލްއާއެކު އަޅުމެން މިތިބީ ގުޅިގެން މަސައްކަތް ކުރަން އަޅުމެންގެ ފަރާތުން ދެވުނު އެހީތެރިކަމެއް ދޭން. ހަމަ އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑު ވަރަށް އާދޭހާއެކު އެދެން މުސްތަގުބަލުގަ މި ސިޓީ އެއްވެސް ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ އެއްވެސް ދަރިވަރަކު އެއްވެސް ސުވާލެއް ތައުލީމު މަހުރޫމް ނުކުރައްވައްޗޭ. އެއްވެސް ސުވާލެއް ވެސް ޝުޢޫރެއް ވެސް ކަމެއް މިދެން ފާހަގަކޮށްލަން މި ދެންމެގަ މިދިޔަ ސްލައިޑްތަކާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެން މިހާރު ދާން މިއުޅެނީ ހަމަ ސުވާލެއް އޮތިއްޔާ. ނެ. ފުރިގެން ބަނޑުވީތަ އެހެން ނެތްތަ ދެން ސުވާލު ދެއްތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މެޓާ ކެއުމުގަ ތިބީ. އެހެންވީމަ ކަންނޭނގެ ސުވާލެއް ނެތި ދޯ؟ މެޓާ ލިބޭތަ އެބަ؟ މިހާރު ކުޑަކޮށް ބަދަލުކޮށްލަން މި ތަންކޮޅެއް ގިނައިރު މި އަނގަތަޅާތީވެ ތަފާތު ކަމެއް ކުރެވޭތޯ؟ މިސާލަކަށް ކޮން ކަމެއް ކުރެވޭނެ؟ ތިނުން އެއްޗެއް ނާދެ އެއްވެސް ތާކު. ކޮންމެސް ތަފާތު ކަމެއް. އައިސް ބްރޭކް. އައިސް ބްރޭކަށް ކޮން ކަމެއް އެންމެ އަވަހަށް މި އެންމެ ގިނަ މެޓާ ކެވޭ މީހަކު ވެސް ބެލިދާނެ. ނޫނީ މެޓާ ތޮށީގެ އަޑު އެންމެ ބޮޑަށް އިއްވޭ ބަޔަކު ވެސް ބެލިދާނެ. މިހާރު އައިސް ބްރޭކަށް ހުސެން މި ގެންނަނީ. ހުސެން. އެހެންދާ. ދެން ކުޑަ ވަގުތުކޮޅު ކޮންމެސް ކަމެއް ކުރަން ދެން މިތާ ކުރިމަތި ހުއްޓިގެން ހުންނަން ވީމަ ހާދަހާ ދެން ދޯ. އަނގަ އަދި ފާހަގަކޮށްލަން އެއްކަމެއް އިނގޭ މި ބޭފުޅުން އުފާކޮށްލަން އައިސް ބްރޭކްގަ މި ދަތުރު ފެށުނީއްސުރެ އަބަދު، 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 އަބަދު އިވޭ ވާހަކަޔަކީ. ކައުންސިލަރުން ކޮބާ ހެއްޔޭ؟ ނޫނީ ތިނަދޫ ސިޓީން ފެށިގެން އެއްވެސް މީހެއްގެ ހަބަރެއް ނުވެޔޭ. ކައުންސިލް މުވައްޒަފެއްގެ ހަބަރެއްވެސް ނުވެޔޭ. ފޯމުލަކަށް އައިސް އެ ވާހަކަ. ދެން މި ބޭފުޅުން އުފާކޮށްލަން ދަންނަވަން އޮތީ މި ތާގަވެސް އެބަތިއްބޭ. އަނެއް ފެނިގެންނެއް ނޫން މި ދަންނަވަން. ޔަގީނުން ވެސް އެއް ކައުންސިލަރަށްވުރެ ގިނައިން މިތާ އެބަތިބި. ތިން ކައުންސިލަރުން އެބަތިބި. އެހެންވެ ދެން ތިބޭފުޅުން ހިތްހަމަ ޖައްސަންވީ ކައުންސިލަރުން ނެތިގެން ކައުންސިލަރުންނާ ދިމާ ނުވެގެން އައްޑޫއާ ހަމައަށް އައިރު ރޮމުން ރޮމުން އައި ޓީމު. މިވަގުތު މި ސެޝަންގަވެސް އައްޑޫ ސިޓީގެ ފަހުރުވެރި ތިން ކައުންސިލަރުން އެބަ ތިއްބެވި. ހުސެން، އެވަރުން ހިތްހަމަ ޖެހޭނެތޯ؟ މިހާރު މަރަދޫ، ފޭދޫ، ފޭދޫއަށް އޮތް ސެޝަން. އެހެންވީމަ، މި ފަޅީގެ ކައުންސިލަރުންގެ ތެރެއިން ތިން ކައުންސިލަރަކު ތިބޭފުޅުންގެ ވާހަކަ އަޑުއައްސަވަން އެބަތިބި. އެހެންވީމަ އޭގެ އުފަލުގަ ކޮންމެސް ތަފާތު ކަމެއް، އައިސް ބްރޭކެއް، ކޮންމެސް ކަމެއް. މިހާރު ހުސެން ގެންދަން ވިދާ އަޅުގަނޑު ބައިވެރިވާނަން ބުނެފި ކަމެއް ކުރާނަން، ނަށާށޭ ބުނެފިޔާ އެކަން ވެސް ބަލާނަން ވޭތޯ. އަޅު ބަލާނަން ނަށަން ނުޖައްސާ ވޭތޯ. އަޅުގަނޑަކަށް ނުފެނޭ ނެށިޔަކަސް. އެހެން އެކަމަށް ނުޖެއްސޭނެ. މީ ކޯއްޗެއްކަން އިނގޭތޯ؟ ސްޓިކް. މިހާރު މި އަޅުގަނޑުމެންގެ މީހުން އަޑު އިވޭނެ މިހާރު މިހެން ޖަހާލީމަ މި ކޯއްޗެއްކަން ދޯ؟ އެކަމަ އެމީހުން ނުބުނާ. މިހާރު އަސްލު، މިއަށް އަސްލު ކިޔާ ނަން ވެސް އަޑު އިވިއްޖެ މިތަނުން އިނގޭ. ކޯއްޗެއް އަދި އެއްފަހަރު؟ ކޭން ދޯ؟ އާ ދެން ސްޓިކެއް ދޯ މީ؟ މިހެން ހުންނަ ކޮންމެ އެއްޗަކަށް ނުކިޔާނެ ކޭން. އެކަމަކު މީ، ދެން މީގެ އަސްލު ބޭނުމަކީ ކޮބާބާ؟ ކީކޭ؟ ބައިވަރު ކަންތައް ކުރެވޭނެ. މީހުން ގައިގަ ޖަހަން ވެސް ޖެހޭނެ. ކޮމިއުނިކޭޓް ކުރެވޭނެ. ޗެޓް ކުރެވޭނެ ދޯ؟ ކޮންމެސް ވަރަކަށް، އައްދު މި މީހުން އެބަހުރި މި ކަންކަން ބަލާފަ. މި މީހުން އަނެއްހެން ބަލާނެ. ހަމަ ހާއްސަކޮށް ބީވީއައިއެސްއެމްގެ މި ސެޝަންތައް ބަލާ ވަރަށް ގިނަ. މިކަމާ ގުޅޭ ގޮތުން އެއްޗެއް ކިޔުމަކީ ހަމަ ބަސަރާ ކަދުރު ގެންދިޔުން ކަހަލަ ކަމަކަށް ދޯ ވާނެ. އެހެންނަމަވެސް ހަމަ ކޮންމެސް ވަރަކަށް ދެން ލައިވް ވެސް ދުރުން ބަލާތީ އައިސް ކަމަށް އަޅުގަނޑު ހީވަނީ މިތަނުގަ ހަމަ މިކަންކަމަށް އާ ބޭފުޅުން ވެސް ތިއްބަވާނެ. މީ އަސްލު މިކޮޅުން ފާހަގަކުރި ގޮތަށް މި ހަމަ މިއަށް ކިޔަނީ ކޭން އިނގޭ. މީގަ ހުންނަ ދެ ވައްތަރެއް. ވައިޓް ކޭން، ސްމާޓް ކޭން. ވައިޓް ކޭންގެ މާނަޔަކީ މި ހަމައެކަނި މިގޮތަށް އޮންނަ ދަނޑިކޮޅެއް. ހަމައެކަނި ކުރާނެ ކަމަކީ މި އަދި އޭކުރެން އަޅުގަނޑު ސުވާލެއް ކޮށްލަން ބޭނުން. މީގެ މިސާލަކަށް، އޯކޭ، އަޅުގަނޑުމެން މި ވައިޓް ކޭން އަޅުގަނޑުމެން ފާހަގަކުރި މި ސްމާޓް ސެންސަރެއް ނުހުންނާނެ ދޯ؟ އެހެން ވެއްޖެ މީގެ އެހީތެރިކަމަކީ ކޮބާ؟ މިހެން ނުވެއްޓި މިގޮތަށް ހިނގަންތަ؟ ވެއްޓިދާނެތީ. އަޅުގަނޑު ހީވަނީ ހަވީރު މަގުމަތީ އުޅެނިކޮށް މީ ބަލާފަ ހުރި، ބަލާފަ ހުރި. އެހެންވީމަ މިހާރު ގަބޫލު ކުރަންތަ އެހެން ވެއްޖާ މީ އެއްކަލަ މި ވާހަކަ ދެއްކޭނު ބްލައިންޑް މީހުން މަގުމައްޗަށް ގޮސް ތަނަކަށް ޖެހިދާނެ. ތަނަކަށް ނުޖެހި ދެވިދާނެތަ؟ ދެވޭނެ ދޯ؟ ގެރެންޓީ، މާޝާﷲ. އެހެން ވެއްޖިޔާ އަޅުގަނޑު ވަރަށް ގެރެންޓީ ކުރާ ހިތްވޭ މި ސިޓީގަ އެ ފުރުސަތު އެގޮތަށް ދެއްވާނެ ކަމަށް އިނގޭތޯ. އެހެންވީމަ އަސްލު މީގަ ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އަސްލު ހަގީގަތަކީ އެއީ ކުރިމަތީގަ މި ދަންނަވާހެން އަޅުގަނޑު ޖެހުމުގެ ކުރިން އެ އެއްޗެއްގަ ޖެހޭނެ. މިހާރު މިސާލަކަށް އަޅުގަނޑު މިހެން ހިނގާދާނެ ދެން މި އަޅުގަނޑަކަށް ނޭނގެ މިކޮޅުން ބޭފުޅެއް ގައިގަ ވެސް ނޭނގެ ނުޖެހޭނެ ކަމެއް އިނގޭ. މިއޮތް ޖެހުނީނު. އަޅުގަނޑެއް ނުޖެހޭނެ އެޔަކު ދޯ. މިހެން މިސާލަކަށް މިދަނީ. މިހެން ހަމަ ހިނގާލާ ހިނގާލާ، ކޮބާ ސްޓޭޖަކު ނުޖެހުނެއްނު އަޅުގަނޑެއް. މީތި ޖެހިއްޖެ. އެހެން އަޅުގަނޑު ހަމަ ސޭފްކޮށް ހިނގާލެވޭނެ ވާހަކައަކީ. ދެން މި އެއްކަ ސްމާޓް ސެންސާގެ ބޭނުމަކީ ތީ ސްޕީކަރެއްތަ ލަވަ ޖަހާ އޭގަ ހުރީ؟ ދެން އެރޭގަ އަޅުގަނޑު ކައިރި އަހާލި ތީގަ ތީނީ ސްޕީކަރެއް. އޭ ތެދެއް މީ ސްޕީކަރެއްތަ؟ އެއްބޭފުޅަކު އަހާލި ކެމެރާއެއް ހޭ، އަނެއްބޭފުޅަކު ބުނީ ސްޕީކަރެއް ހޭ. ކޯއްޗެއް އަސްލު؟ އެކޮޅު ފާހަގަކުރޭ ސިގްނަލް ދޭ އެއްޗެކޭ. ކޮންކަހަލަ ސިގްނަލެއް؟ ސިގްނަލް ހުންނާނެ ވަރަށް ބައިވަރު ސިގްނަލް. ޑައިރެކްޝަން. މިހާރު އަޑު މި ފޮޓޯ މަންޒަރު ދެނެގަންނަ އެއްޗެއް ކޮންމެނަސް ކުރިމަތީ ހުރި އެއްޗެއް ދެނެގަނެވޭނީ ކޮންމެސް ގޮތަކުންނެއްނު. މީތިން އަނެއް މި ކެމެރާއިން ފޮޓޯ ނަގާފަ ދެނެގަންނަނީތަ؟ މީގަ ހުރީ އަސްލު ސްޕީކަރެއްގަ ހުންނަ ކަހަލަ ލޯވަޅުތަކެއް ދެއްތޯ؟ މި ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާތަ އަޅުގަނޑުމެންނަށް އަޑު ނީވޭ ފްރީކުއެންސީގެ އަޑުތައް ހުންނަކަން؟ އަޑުތައް. މިސާލަކަށް ފިޝް ފައިންޑަރ ކަހަލަ އެއްޗެއް މަސައްކަތް ކުރަނީ ކިހިނެއް؟ އެ މައުލޫމާތު އެނގިވަޑައިގަންނަ ބޭފުޅަކު ހުރިތޯ؟ ހަމަ ސިގްނަލްއެއް ދެއްތޯ ފޮނުވަނީ. އެ އަޑު އެއްކަލަ ޖެހިފަ އެއާ ހަމަޔަށް ރިސީވް ވީމަ ދެނެގަންނަނީ ދެއްތޯ ހުރި ދުރުމިނާ ކަންކަން. އެހެންވީމަ މިޔަކީ ވެސް އެކަހަލަ ސިގްނަލްއެއް ފޮނުވާ މި ނާނު ވަރަށް ފަރިތަވާނެ މިޔަށް ކިޔާ ނަން. ކޮން ނަމެއް ނާނު ކިޔަނީ މިޔަށް؟ އެކޯ ލޮކޭޝަން. އަޅުގަނޑު ހީކުރީ އެހެން ނަމެއްކަމަށް ކިޔަނީ. ކޮންމެއަކަސް މި އަސްލު މީގެ ބޭނުމަކީ ދެންމެ މި ފާހަގަކުރިތަ މިހެން ގޮސް ޖެހޭ ވާހަކަ ދޯ؟ އޭގެ ބަދަލުގަ މީތިން ދެނެގަންނާނެ ތަންކޮޅެއް ކުރިޔާލާ 5 މީޓަރު ދުރުން ދެނެގަންނާނެ. ދެން މިސާލަކަށް 3 މީޓަރަށް ކައިރީމަ އަދި އެއަށްވުރެ ރަނގަޅަށް އެނގޭނެ. އަދި ގޮސް ބައި މީޓަރ، 1 މީޓަރަށް ކައިރީމަ އެއަށްވުރެ ރަނގަޅަށް އެނގޭނެ. މިކޮޅަށް އަޅުގަނޑު އެބަ ބޭނުންވޭ ގާތްގަނޑަކަށް ވޮލެންޓިއަރކޮށް ދެބޭފުޅަކު. ސުބްޙާނަﷲ، ސުބްޙާނަﷲ. ކޮބާ؟ ކައުންސިލަރުންނަށް އެ ގޮވަނީ ހުސެން. އަދި ކިރިޔާ ކަމަކު މި ކައުންސިލަރުންނަށް އެ ގޮވަނީ. އަޅުގަނޑަށް މައްސަލައެއް ނެތް ކައުންސިލަރަކު ވަޑައިގެންނެވިޔަސް. ހުސެން، ކައުންސިލަރުން އަންނަން ވާއިރަށް ހަމަ ދޭތެރެ މެދުން އަނެއްކާވެސް ހަމަ ތަފާތު ކަމެއް ފާހަގަކޮށްލާނެ އިނގޭ މިހާރު. ބުނީމަތާ އެނގޭނެ ދޯ ތިބޭފުޅުންނަށް ވެސް. މިހާރު ދެން އަނެއްކާ ހަމަ އަމިއްލަ ސިޓީގެ ތަފާތު ވާހަކަ ދައްކަން ވީމަ، އަނެއް ކޮފީ އެބަ ލިބޭ އިނގޭ މިރޭ މިތަނުން. އަސްތާ، ކޮފީ މިތާ ބޭރުން ލިބޭނެ ކަމަށް މިހާރު އަނެއް އިތުބާރު މަސްދަރުތަކުން މައުލޫމާތު ލިބޭ އެބަ. އެހެންވީމަ ތަފާތެއްތާ ދޯ؟ ޒިޔާ މި ބައި ކުރިއަށް ގެންދަމޭ. ތި ކޮފީ ބޮއެގެން. ކޮފީ ބޮއެ. ކޮބާ ދެބޭފުޅުން ވަޑައިގަންނަވާ. ދެބޭފުޅުން އެބަ ތިބި، ދެބޭފުޅުން އެބަ ތިބި. ކޮބާ؟ މިކޮޅުގަ، އަޅުގަނޑަށް އެނގޭނެ ވާހަކަ ދެއްކީމަ. މިކޮޅުގަ، މިކޮޅުގަ. ކޮބާ ނަން ވިދާޅުވޭ. އަލީ މުހައްމަދު ދެން؟ އަގީލް. އަގީލް ކައުންސިލަރ. މީގަ ހިފަހައްޓާ ދެބަ ފުރަތަމަ. މީގަ އަނެއްކާ. އެ ޗާޖު ހުސްވެފަ ކަންނޭނގެ. މިހާރު އެއްވެސް އިހްސާސެއް ކުރެވޭ؟ މިހާރު އެއްވެސް އިހްސާސެއް ކުރެވޭ؟ ނުކުރެވޭ. މަޑުކޮށްލައްޗޭ. މިހާރު މި ބޭފުޅާ މި ވިދާޅުވަނީ އެއްކަލަ ދުރުވީމަ ކުޑަކޮށް ސްލޯކޮށޭ، ކައިރިވީމަ ފާސްޓް. އެހެންމަ އެނގޭނެ ބާ ކައިރިވަންޏާ. ޔެސް. އެހެންމަ އެއީ އަސްލު މި ސެންސާގެ ބޭނުމަކީ އިނގޭތޯ. ދެން އަޅުގަނޑު އަސްލު މި ބޭފުޅުން މިގެނައީ ކުޑަ ކަމެއް ކޮށްލަން އިނގޭ ޒިޔާ. އަޅުގަނޑު މި ހިތަށް އަރާފާނެ ކަންނޭ ނާދެވުން ނަމަ ހެވޭ މިހާރު. ދެން އިރުކޮޅެއް ވާއިރަށް ކުރާނެ ކަމެއް. ދެން ނޯންނާނެ އެކަމަށް ކުރާނެ ކަމެއް އިނގޭ. ދެން މިފަހަރު މެތި ދެން މި އެއްކަލަ ގިވް އަޕެއް ނުކުރެވޭނެ މިކަމަށް. މިފަހަރު މެތި ލައްވާލާ. މިހާރު، މިހާރު ދެން އޯޑިއަންސުން ހޭން ތައްޔާރުވާންވީ ދެން ހަމަ މިހާ ހިސާބުން ފަށާން ކުރިއަށް. މިކޮޅަށް އަދި ބޭނުންވޭ އެއްބޭފުޅަކު. އެހީތެރިއެއްތޯ ނޫނީ؟ އެހީތެރިއެއް، އެހީތެރިއެއް. އެހީތެރިން ވެއްޖިޔާމުން. އެހީތެރިޔަކު ވަޑައިގަންނަވާ. މަޑުކޮށްލާ. ވާންޖެހޭ ކިޔާލަދޭނަން ވަރަށް ރަނގަޅަށް. މިހާރު އެބަ ހެވޭ. ދަބަހެއް ހުޅުވާލާފަ. ކައުންސިލަރ ވަރަށް އެހެން ކަހަލަ ކަމަކާ މި ލައްވާލި. މިހާރު ތިކޮޅުން ނިންމަވަން ވާނެ ކައުންސިލް ކީއްކުރަން މި އުޅެނީ؟ ބަލާތޯ. މިހާރު ތިބޭފުޅުން ޗެކްކޮށްލަ ދެއްވަން ވާނެ މި ބޭފުޅުންގެ މި ދެން މި އެހީތެރިޔާ ވެސް ވަރަށް ބޮޑަށް ކަށަވަރު ކޮށް ރިޝްވަތު ނުދެއްވައްޗޭ އިނގޭތޯ އެއްވެސް ވަރަކަށް. ޑީލް ނުހަދާދޭ އަޅުގަނޑުމެން ވެސް ކޮފީ ދޭނަން ބޭފުޅުން ފަހަރެއް. ރަނގަޅު ދޯ؟ ދޮރާ ހަމަ ގެ، ބޭރު ދޮރާ ހަމަ. ބޭރު ދޮރާ ހަމަ ގެ. އޯކޭ، ބޭރު ދޮރާ ހަމަ ގެ. ދެވޭނެ. ކެމެރާ ސްޓޭންޑުގަ ޖެހޭނެ. އޯކޭ، އޯކޭ. ދެން ކޮންމެސް ގޮތެއް. އެހެން މަމްދޫހު ހުންނަވަނީ އެކޮޅުގަ. ކެމެރާ ސްޓޭންޑް ކުރިމަތީ. މިހާރު މިކޮޅުން މި ބޭފުޅުން އަޅުގަނޑު ފޮނުވާލާނަ، އެކޮޅަށް މި ފޮނުވާލީ ހަމްދޫން. ހަމްދޫން ދެއްތޯ؟ ރަނގަޅަށް ދެއްތޯ؟ ރަނގަޅު. އެކޮޅުން އަޑެއް އިވޭނެ، ސިގްނަލެއް ލިބޭނެ ހަމްދޫންގެ ފަރާތުން. އެ އޮއްޖަހަނީ އެ ސިގްނަލް ލިބޭނެ. މި ބޭފުޅާ ހިއްޕަވާ. ކޮބާ؟ ކުރިއަށް. މި ސިގްނަލްއަކަށް ނޫން ވިސްނަ، މި އެއްވެސް ތަނެއްގަ ނުޖެހި ދާން ތީތިން ކުރިމަތީ. މީހާ ޖެހިގެން ނުވާނެ. ކޮބާ؟ އަޑު އިވޭ، އަޑު އިވޭ. ހަމްދޫން ސިގްނަލް. ސިގްނަލް، ސިގްނަލް. މީހާ ޖެހިގެން ނުވާނެ. ކުރިއަށް، ކުރިއަށް، ކޮންޓިނިއުސް، ކޮންޓިނިއުސްކޮށް، ކޮންޓިނިއުސްކޮށް. މަޑު ސްލޯކޮށް ވިޔަސް. އަތްޖަހާލަ، އަތްޖަހާލަ. ނުހުއްޓާ، ނުހުއްޓާ، ނުހުއްޓާ. ކުޑަކޮށް ސްލޯކޮށް، ކުޑަކޮށް ސްލޯކޮށް ވިޔަސް ހަމްދޫން އޯކޭ. ބާރަށް، ބާރަށް. ކޮންޓިނިއުކޮށް. ބަލަ މިހެން. އެގޮތަށް. އަހަ، އަހަ. މާ ގިނަ އަޑު އެބަ އާދޭ. މިހާރު ހަމްދޫންގެ އަޑު އެކަނި. ހަމްދޫން އަޑު އެކަނި. ހަމްދޫން އަތް މާ ހާދަ ކުޑަހެން ހީވޭ، މާ މަޑުން ތި ޖަހަން. އަދި، އަދި. ކޮބާ، އެބޭފުޅާ ހަމަޔަށް ދާން ވާނެ އިނގޭ، ހަމްދޫނާ ހަމަޔަށް ގޮއްސަ. ދެވުނީމަ ބުނައްޗޭ. ދެންމެ މިކޮޅުން ބުނެފި، އަނެ. އޯކޭ. ކޮބާ ކްލެޕް؟ އަނބުރާ. އަނބުރާ މިކޮޅަށް. ކޮބާ މިކޮޅަށް، މިކޮޅަށް. މިހާރު މި ވާހަކަ ދައްކަނީ އަޅުގަނޑު އިނގޭ. ކޮބާ؟ އައީތަ މިހާރު؟ އެ ކިހިނެއް ހެދީ؟ ނެގީތަ؟ ނެގީ. ނަގާގެން މިއައީ ދޯ؟ އަޅުގަނޑު އަދި އުޅެނީ މިކޮޅަށް ގެންނަން ވެގެން. ކިހިނެއް ތި ހެދީ؟ އަނެއް ބޭފުޅާ އަތަށް ދެއްވާ. އަނެއް ބޭފުޅާ އަތަށް ދެއްވާ. ކޮބާ؟ ނިވާކޮށްގެންތަ ހުރީ މޫނު؟ މޫނު ނިވާކޮށްގެން އަންނަ މީހުން އަނެއްކާ މޫނު ނިވާ ހުއްޓަ ފުލުހުން ވަޑައި ނުގަންނަވައްޗޭ. މީ އެހެން ކަމަކު މި އުޅެނީ އިނގޭ. ކުރިއަށް. އެކި ދިމާލަކުން ނޫން، އެއްދިމާއަކުން، އެއްދިމާއަކުން. ވަރަށް ރަނގަޅަށް އެބަދޭ. އެންމެ އަޑެއް އަސްލު އިއްވަން ވާނެ އިނގޭ. ނޯ، ނޯ، ގިނަ އަޑުތައް ނީއްވާ، އޭރަށް އޮޅޭނެ އިނގޭ. މިހާރު އަންނަނީ ހަމަ އެއް އަޑު. ދެވިއްޖެ، ދެވިއްޖެ. ދެވިއްޖެ. އެ މިކޮޅަށް މި ދެއްތޯ ފުރަތަމަ ތަޖުރިބާ ކުރީ. މި ކޮން ބޭފުޅެއްތޯ؟ ކައުންސިލަރުތޯ؟ ކައުންސިލަރުގެ ތަޖުރިބާ ހިއްސާ ކޮށްލަ ދެއްވާ. އެހެން ހަމަ ނުފެންނަ މީހެކޭ އެއްވަރަށް ހަމަ އެ ކުރަން ޖެހޭ އިހުސާސް ކުރަން ޖެހޭ. ދެވޭ ނުދެވޭ ތަނެއް ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް. އެކަމަ ފަހުން އެކަމަ އެންމެ އަޑެއް އިވުނީމަ ދެން ހަމަ އެ ދިމާލަކަށް ދާން ފަސޭހަ. ޑީއެކްސް ނުވެ ފެނޭ ދޯ މި ތަޅާފަ އިނީމަ. ލޯ ހުޅުވައިގެން ދިޔަ އެކު ނުވެ ފެނޭ. ލޯ ހުޅުވައިގެން ދިޔަ. ނުވެ ފެނޭ. އެހެން ވެއްޖެ. ތެންކް ޔޫ. ކޮންކަމެއްތޯ އަސްލު މީގެން މި ދޭނެގަނެވުނީ؟ އެކްޓިވިޓީއަކަށް މި ޖެހިލީ އެހެންނަމަވެސް މި އަސްލު ވަރަށް ރަނގަޅު މެސެޖެއްތާ މި ދެވުނީ. ކޮބާ މެސެޖަކީ؟ They can do ދޯ؟ އަޅުމެން ކުރިމަތި ތިބީމަ. ދެން ހަމަގައިމުވެސް އަޅުގަނޑުމެން ދެން ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މި ބޭފުޅުން ފިޔަވަޅު ގުޅުންވައިގެންތޯ ދިޔައީ؟ ފިޔަވަޅެއް ނުގުޑަމު. އަޅުގަނޑުމެން ކައިރި ބައެއް ފުޅުން އޭ ތިމީހުން ފިޔަވަޅު ގުޑައިގެންނޭ އިނގޭ. ފިޔަވަޅު ގުޑައިގެން ނޫންތަ ހަމަ އަޑަކަށްތާ މި ދިޔައީ ދެއްތޯ؟ އާދެ، އަޑަށް ދިޔަ ކަމަށް ވަނީ. އެހެން އަޅުމެންނަކީ ވަރަށް އަޑަށް ދަތުރު ކުރާ ބައެއް އިނގޭތޯ؟ އާދެ. އެހެންވީމަ، ވަރަށް ބޮޑަށް ތެންކް ޔޫ ވަޑައިގެން ދެއްވި ބޭފުޅުން. ނަގަ، ނަގަ. އަދި މި ނުނަގައި މި ހުރީ ދޯ، އަޅުގަނޑަށް ކަންނޭނގެ އަދި ނުނަގާ ހުރި ކަމެއް. އެހެން ކިހިނެއް؟ ދެއްވަ، ދެއްވަ. ކިހިނެއްތޯ މި އެކްޓިވިޓީ؟ ރަނގަޅު ދެއްތޯ؟ ހަމަގައިމުވެސް ކޮންމެސް ވަރަކަށް ހެއްވާލެވިއްޖެތަ؟ އެއްކަމެއް ނުވިޔަސް. އަދި ބާއްވަން ވާނެ މިކަހަލަ އެކަތި. ވަގުތު އޮތީ އަޅުމެން ކޮންމެސް އެހެން ކަމެއް ޖައްސާލާނެ އަދި ފަހުން. އެކަމް ވަރަށް ގިނަ މައުލޫމާތު އަދި އެބަހުރި ކުރިއަށް. އެހެންވީމަ އަޅުގަނޑު ގޮސްލާނަ ޒިޔާ. އޮހޯ، އަދި ގޮސްލާނެ ކަމެއް ނެތް. މަޑުކޮށްލާ. މަޑުކޮށްލަން ދޯ މި ޖެހެނީ. މަޑުކޮށްލާ، މިކޮޅުން ގޮވާލާނަން މަރަދޫގެ އަނެއް ފަޚުރުވެރި ދަރިއަކަށް. ނާހިލް. ނާހިލް ދެން މި ވަރަށް އަނެއްހެން މިކަހަލަ ތަންތާ ވާހަކަ ދައްކަން ނޭނގޭނެ ކަމަށް ބުނާ މީހެއް. އެހެން ނުބުނައްޗޭ މިރޭ އިނގޭ. ނޫނޭ ތޭވަރަށް މާ ބެހޭ ފެނަސް. އޯކޭ، މައްސަ. ކޮބާ އަނެއްކާވެސް އަޅުގަނޑަށް އަންނަން މި ޖެހުނީ. އެކަމަކު މި އަޅުގަނޑު މާގިނަ ވާހަކަ ދައްކަން ފެށީމަ މި ބޭފުޅުން ފޫހިވެދާނެ. މީގަ ބޮޑަށް ކުރިއަށް ދާނީ އަނެއް ނާހިލް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ފަހަރެއްގަ ފޮނިތޮށި ކާފުރުތޮޅިކޮޅެއް އަޅާލަން ޖެހިދާނެ. ވަރަށް މީރުވާނެ ދޯ އެހެންވީމަ. ކޮބާ ނާހިލް ކުރިއަށް ދަމާ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ އަޑަށް އިވޭ؟ އައްޑޫ ބަހުން ދީ ކުރިއަށް ގެނެވޭ. އައްޑޫ ބަހުން ކިޔާފި އަޅުގަނޑަކަށް ނޭނގޭނެ ރަނގަޅުކޮށްލަދޭކަށް ވެސް. ރޯ ނުބައިކޮށް ކިޔަސް. މި މީހުން ކޮންމެއަކަސް އަޅުގަނޑާ ވަރަށް ބެހިފި. މި ރަށުގަ ހުރެގެން އަދި ކުރިމަތި ބަހައްޓައިގެން ވަރަށް ވިޔާނުދާ ބައެއް މި ކޮންމެއަކަސް. އަޑެއް ނެތް. މި މައިކު ބާ އަޑު ރަނގަޅަށް. މި މައިކު. މިހާރު ކިހިނެއް؟ އަދި ކިރިޔާ އަޑު މި. އޯކޭ، އެންމެ ވަރަށް ވަގުތު އެބަ ކުރިއަށްދޭ، މާ ބޮޑަށް ލަސް އެބަ ވާތީ. އަޅުން ކުރިއަށް ޖެހިލާނަން. ފުރަތަމަ ސްލައިޑްގަ ފެންނަނީ ކީކޭތޯ؟ އެ ކިހިނެއްތޯ އެމްޕްލޮއިމަންޓް އެމްޕަވަރމަންޓަކަށް ވަނީ؟ އެމްޕްލޮއިމަންޓް ވަޒީފާ ލިބެނީ ބާރުވެރިކަމެއްތޯ؟ މުސާރައެއް ނޫންތޯ ލިބެނީ؟ ބާރުވެރިކަން ވެސް ލިބޭދޯ؟ ކިހިނެއް ބާރުވެރިކަން ލިބެނީ؟ ޖިމަށް ދާތީ ކަންނޭ. ކުރިއަށް ދަމާ. އޯކޭ، ކުރިއަށް ދާނެ. މިތާ އަސްލު މިބުނާ އެމްޕަވަރމަންޓަކީ އަސްލު ވަޒީފާއެއް ކަމަށް މި ދަންނަވަނީ ހަމައެކަނި ލިބޭ މުސާރައެއް ނޫނޭ. ބައެއް ފަރާތްތަކަށް ވިސްނޭ ގޮތުގަ ވަޒީފާއަށް ދަނީ ހަމައެކަނި މުސާރަ ހޯދަން. އެކަމް އަސްލު އެކަން މި ވަރަށް ރަނގަޅަށް އެނގިގެން ދާނެ ހަމަ ބައެއް މީހުންގެ ވާހަކަތަކާ މިސާލުތަކުން ވެސް. މިސާލު ވަޒީފާއަކަށް ނުގޮސް މަގުމަތީގަ ހުންނަ މީހުންނަށް އާންމުކޮށް ކިޔަނީ އެއްވެސް ކަހަލަ ހަރުދަނާ ކަމެއް ނެތް، ގޮތެއް ފޮތެއް ނެތް މީހެކޭ. ލާޗާރު ބިޗާރު ލަޓޯ ފަޓޯ ދޯ މިކަހަލަ ބަސްތަކެއް ބޭނުން ކުރަނީ ދޯ. އެކަމަކު އެއްކަލަ ވަޒީފާއަށް ދާ މީހާ ވަރަށް ޒިންމާދާރު، ވަރަށް ހަރުދަނާ މީހަކަށް މިވަނީ. އެހެން އެއްކަލަ މި އަންނަނީތާ އޭނައަކީ ލާރި ލިބޭ މީހެކޭ ނުލިބޭ މީހެކޭ ނޫންތާ އެންމެ ފުރަތަމަ މި އަންނަނީ. އެއީ އަސްލު މިބުނާ ބާރުވެރިކަން އަންނަ ހިސާބަކީ. އެހެން އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ ވަޒީފާޔަކީ އޭނާގެ މުޖްތަމަޢުގެ އުޅުމުގަ އޭނާގެ ކަރާމާތްތެރިކަމާ، އޭނާގެ އަބުރުވެރިކަމާ، އޭނާގެ ޒިންމާދާރުކަން ދައްކުވައިދޭ، އޭނާގެ މުޖްތަމަޢަށާ އޭނާގެ އާއިލާއަށް ހިދުމަތްކޮށްދިނުމުގެ ހައްގުގެ ވާހަކަ. އެ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ދިރިއުޅުން މި ބިނާ ކުރަނީ ވަޒީފާ ގޮސް މި ލިބޭ އެއްކަލަ މި ބުނާ މުސާރަގެ މައްޗަށް. ދެން އެ މުސާރައިން އޭނާގެ އާއިލާޔަށާ އޭނާގެ އަމިއްލަ ނަފްސަށް ހިދުމަތްކޮށްދީ، އޭނާގެ އަމިއްލަ ނަފްސާ ދޭތެރޭ އޭނާ ދެކޭ ގޮތް އެބަ ބަދަލުކޮށްލަދޭ. އޭނާ ވެސް އެބަ އިހްސާސް ކުރެވޭ ތިމަންނަށްވެސް ބަޔަކަށް އެބަ ކަމެއް ކޮށްދެވޭކަން. ހަމަ މުޖްތަމަޢު ވެސް އެއްކަލަ ކުރިން މި ބުނާ އުސޫލުން އެއްކަލަ ހަރުދަނާ ކަމެއް ނެތުން މިގޮތަށް އެބަ މިންކޮށް، އޭނާ ދޭތެރޭ ދެކޭ ގޮތް އެބަ ބަދަލުކޮށްލަދޭ. އެހެންވެ މީ އަސްލު މިތާގަ މި ބުނާ އެމްޕަވަރމަންޓް. އަޅުމެން މި އެއްކަލަ ކުރީގަ ސްލައިޑްތަކުގަ ހުސެންމެން ފާހަގަކޮށްލި ގޮތަށް މި ހުރިހާ ވާހަކަތަކެއް މި ގުޅުވާލަނީ ހަމަ ބްލައިންޑް ކޮމިއުނިޓީއަށް. މިކޮޅު އަނެއް ކުޑަކޮށް ސަމާލުކަން ދެއްވައްޗޭ އިނގޭތޯ. މި ހަމަ ކޮންމެ ޕްރެޒެންޓޭޝަނަކީ ވެސް ތިބޭފުޅުންގެ ހިދުމަތް ދެއްވާ ފަރާތްތަކަށް ވަރަށް މުހިންމު. އަޅުމެން މި ކުރިއަށް ގެންދެވޭ ތަންކޮޅެއް ފޫހި ކަންނޭ ދޯ. އާދެ، އާދެ. އެހެން ވެސް ދާނެ ބައެއް ފަހަރު. ދެން އޯކޭ ވާނެ ހަމަ. އޯކޭ، ޖެހިގެން ސްލައިޑް ޖެހިލާނެ އިނގޭ. މި ސްލައިޑްގަ މި ބުނަނީ ކީކޭތޯ؟ ޕްރޮޓެކްޝަން. މި ޕްރިޕެއާ ކުރަން ޕްރިޒަންއަށް ލާނެތަ؟ ނުވަތަ ލޯބިވެގެންތަ ޕްރިޒަންއަށް ލަނީ؟ ކުށްވެރިވީމަތަ ޕްރިޒަންއަށް ލަނީ؟ އޯވާ ޕްރޮޓެކްޝަން ދޯ؟ މާބޮޑަށް ލޯބިވެގެން ގެންގޮސް މީހުން ޖަލަށް ލަނީ މިހާރު ދޯ؟ ހިމާޔަތް ކުރަން ވެސް ދޯ؟ މިހާރު އަސްލު މިތާގަ މި ބުނާ ވާހަކަ އަޅުމެން ހިނގަމާ އެއްކަލަ ބްލައިންޑް ކޮމިއުނިޓީ މީތި އަޅުމެން ގުޅުވާލާ ކުޑަކޮށް ކިޔާލަދޭނެ. އިނގޭ މިތާގަ އަސްލު މި ފާހަގަކުރާ ވާހަކައަކީ ބްލައިންޑް ކޮމިއުނިޓީގެ ގިނަ ކުދިންތައް ވަޒީފާއަކަށް ދާން އުޅުނީމަ ވަރަށް ގިނަ ފަހަރަށް އާދޭ ހުރަސްތައް. ވަޒީފާއަށް ދާނެ ކަމެއް ނެތޭ، ދަނިކޮށް މިކަހަލަ އެވެނި ކަމެއް ދިމާވެދާނެ، ކޮންމެސް ކަހަލަ އަނިޔާއެއްވެދާނެ، ބަޔަކު ކޮންމެސް ކަހަލަ ގެއްލުމެއް ދީފާނެޔޭ، ނުވަތަ ވަޒީފާގެ މާހައުލުގަ ކޮންމެސް ކަހަލަ އަނިޔާއެއް ލިބިދާނެ. އެކަހަލުގެ ވާހަކަ ދައްކަ މިސާލަށް މިތާ ކުދިން ވަރަށް އަޅުގަނޑާ ބެހިފި. އެހެންވީމަ އޭގެ މިސާލު އަޅުގަނޑު މިތަނުން އެހެން ކުއްޖަކަށް އަޅުގަނޑު ބެހިލާނަން. މިހިރީ ސައްދާމަކީ ހަމަ މިތާ ކުދިން ވަރަށް މަޝްހޫރުކޮށް ދައްކާ އެއް ކުއްޖެއް. ސައްދާމް ވަޒީފާއަކަށް ދާން ވާހަކަ ރަށުން ބޭރަށް މި މީހުންނާއެކީ މިކަހަލަ ޕްރޮގްރާމްތަކަށް ދާން އުޅުނީމަސް ހަމަ އެކަހަލަގެ ވަރަށް ބައިވަރު ނެގެޓިވް ކޮމެންޓްސްތައް އާދޭ. އެކަހަލަ އަބަދުވެސް ނުވާނެ ކޮޅު އަންނަނީ. އެކަމް އޭގެ ބަދަލުގަ މި މީހުން ވަރަށް ވިސްނަދީގެން އެކަހަލަ ވަރަށް ބައިވަރު ސްޓްރަގުލްތަކެއް ކޮށްގެން މިއަދު ސައްދާމަކީ ރަށުން ބޭރުގަ ދޫނިދޫ މިސްކިތުގަ ވަޒީފާގަ އަދާ ކުރާ ފަހުރުވެރި އިމާމެއް. އޭނަގެ އެއްކަލަ ކުރިން އެކަމަށް ދެކޮޅު ހެދި ހުރިހާ މީހުން ވެސް މިއަދު ސައްދާމާ ދޭތެރޭ ފަހުރުވެރިވާ ފަދަ މީހެއް. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އެއްކަލަ މި ހުންނަ ހުރަސްތަކެކޭ ކިޔާފަ އެކުއްޖާ ފުރުސަތު ބަންދުކޮށްލީމަ މި ވަނީ އެއްކަލަ މި ބުނާ ޕްރިޒަން. އޭގެ ބަދަލުގަ މިސާލަކަށް މަގުމަތީ ނިކުމެގެން ކުއްޖާ ވަޒީފާ ދާ މަގުމަތީގަ މި ދިމާވާ ކަމަށް ބުނާ ނުރައްކާތައް އަޅުމެން ވީ ނައްތާލާށޭ. ނުރައްކާ އެބަހުއްޓޭ ނުދާށޭ ނުބުނެ. އެ ނުރައްކާ އޭނަ ނައްތާލަދޭށޭ ވީ. ވަޒީފާގެ މާހައުލުގަ ދިމާވެދާނެ ކަމަށް ބުނާ އަނިޔާ ނުވާނެ ގޮތަށް އެތަން ބައްޓަން ކޮށްލަދޭންވީ. އޭގެ ބަދަލުގަ އޭނަ ވަޒީފާ ނުފޮނުވާނީކީ ނޫނޭ. ދެން ހަމަ ވަޒީފާއަށް ދިޔުމުގަ މިފަދަ ފަރާތްތަކަށް ވަރަށް ބައިވަރު އިތުރު ހުރަސްތައް ވެސް ދިމާވޭ، ބައިވަރު ގޮންޖެހުންތަކެއް އާދޭ. އަޅު މި ދެންނެވި އެއް ވާހަކައަކީ ބިރުގަތުން. އޭގެ ސަބަބުން މި ޕްރިޒަންއަކަށް ވަނީ. އަދި ވަގުތު ކުޑަވީމަ އަޅު ދެން އިތުރަށް އަލިއަޅުވާލާނީ އެއް ނުކުތާއަށް. ހުސެން އެޔަށް ބޮޑަށް ވާހަކަ ދައްކާލާނެ. މި ހަމަ ބޮޑަށް ޖެހިލުން ވަނީ ދެއްތޯ؟ ގަބޫލު ކުރަންތޯ މި ލަދުން މިފަދަ ފަރާތެއް މަސައްކަތް ކުރަން ނުފޮނުވާފާނެ ކަމަށް؟ ލަދުން ނުފޮނުވާފާނެ. ކޮންހެނެއް ލަދު ކީއްވެބާ ލަދުގަންނަން؟ މިހާރު ވަޒީފާއަށް ފޮނުވަން ކީއްވެބާ ލަދުގަންނަން ވީ؟ ފެނުމުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް ހިމާޔަތް ކުރަން. މި އެއީ މި ފާހަގަކުރާ އެކަހަލަ ކަންކަމަށް ހުންނަ ބިރެއްގެ ސަބަބުން ނާހިލް ފާހަގަކުރާ. އަޅުގަނޑު މި ސުވާލު ކޮށްލީ އަސްލު މި އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ، ތިބޭފުޅުންނަށް އަސްލު އެކަން ފާހަގަވެފަ އޮތްތޯ މި އަހާލީ. ހަގީގަތުގަ މި ލަދުވެސް އެބަ ގަނޭ އިނގޭތޯ ބައެއް ފަރާތްތައް. ލަދު ގަންނަ ސަބަބަކީ އެއްކަލަ މި މީހުން ކިޔާފާނެ އެ ހެޔޮނުވާނެއްނުހޭ ތިހެން ހަދާކަށް. ކަލޭމެން ލޯބޯ ސަލާމަތުން ތިބި މީހުން ތިހެން ތިބިފަ ލޮލަށް ބޮލަށް ނުފެންނަ ކުއްޖަކު ހެޔޮނުވާނެއްނުހޭ ވަޒީފާއަށް ފޮނުވައި މަސައްކަތް ކުރުވައި ލާރި ހޯދާކަށް. އެކަހަލަ ވާހަކަތައް ދައްކާތީ މީ ލަދުގަންނަން ޖެހޭ ސަބަބެއްތޯ އަސްލު؟ އެކަމު ތިބޭފުޅުން ވެއްޖެ އަސްލު ލަދުގަންނާނެ ދެއްތޯ؟ ތިބޭފުޅުން އޭގެ ޑިފެންޑުގަ ބުނާނެ ކީކޭ އެހެން ވެއްޖެ؟ އޭގެ ބަދަލުގަ މިސާލަކަށް އޭގެ ބަދަލުގަ ބުނެފިއްޔާ ކީކޭތަ ބުނާނެ؟ މިހާރު މިސާލަކަށް އެފަދަ، މިސާލަކަށް ތިން ބޭފުޅަކީ އެފަދަ ކުއްޖެއްގެ ޕޭރެންޓެއް. އެފަދަ ވާހަކަތަކެއް މީހަކު ދައްކަންޏާ އެ ކުއްޖާ ވަޒީފާ ގެޔަށް ގެންނާނީހޭ ނޫނީ ކިހިނެއްހޭ އޭތި ޑިފެންޑް ކުރާނެ؟ އޭނަ ވެސް ލިބިގެންވާ ހައްގެއް. އެކަމަކަށް ހަމަ ލަދެއް ނުގަންނާނަ. މިހާރު މިސާލަކަށް މި ތިބޭފުޅުން ވެސް ތިބޭފުޅުންގެ ދަރިޔަކު މިސާލަކަށް ފަހުރުވެރި މަގާމަކަށް ވަޒީފާއަކަށް ދަންޏާ އެކަމަށް ލަދެއް ނޫންތާ ގަންނަނީ. މިސާލަކަށް މި ތަންކޮޅެއް މަތީ ފެންވަރަކަށް ކިޔަވާ ހުރި ކުއްޖަކު ވަޒީފާއަކަށް ދިޔާމަ މިސާލަކަށް އޭ މޮޅަށް ކިޔަވާ ހުރި ކުއްޖާ ކީއްކުރަން އެތަނަށް ވަޒީފާ ފޮނުވަނީ. އެހެން ބުނީމަ ލަދުގަތުމުގެ ބަދަލުގަ އެކަލަ ތަންކޮޅެއް މަތީ ވަޒީފާއަކަށް ދިޔާމަ ވެސް ތިބޭފުޅުން ފަހުރުވެރި ނޫންތޯ ވާނީ. އެހެން އަޅުގަނޑު ވެސް މި ދަންނަވަނީ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖަކު ވިޔަސް އެ ކުއްޖާ ވަޒީފާ ދިޔަމަ މީހުން އެހެން އެ ބުނާ އެއްޗަކަށް އޭގެ ބަދަލުގަ ފަހުރުވެރިއޭ ވާންވީ. ލަދެއް ނޫނޭ ގަންނަން. އެއްކަލަ އަޅުމެން ކުރިން މި ބުނި ހަރުދަނާ ކަމެއް ނެތް މީހާ، ލޯބޯ ސަލާމަތުން ހުރި މީހާ ހުސެން ބުނާ ގޮތަށް އޭނާ ވަޒީފާއިން ނުގޮސް ހުރި އިރުގަ އެއްކަލަ މި ހުރިހާ ސްޓްރަގުލްތަކަކާ އެކީގަ އެއްކަލަ ކުއްޖާ ވަޒީފާއަށް ދާތީ އެކަމާ އަސްލު ވާންވީ ޕްރައުޑޭ. އާދެ، ދެން ދިމާވާ ކަންކަން މިސާލަކަށް، އެހެންނަމަވެސް އެކަން އެގޮތަށް ވާނީ އަޅުގަނޑުމެންގެ މައިންޑްސެޓް އެގޮތަށް ތައްޔާރުކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރަނީ އެ މަސައްކަތް. ތިބޭފުޅުން ވެސް ވިސްނަވާށޭ، އެގޮތަކަށް ނޫނޭ އަޅުމެން ވިސްނަންވީ. އަޅުމެން ނެތް ދުވަހަކު ވެސް އެކުދިން އުޅެން ޖެހޭނެ. އެހެންވީމަ އެހެން ލަދުންނޭ ކިޔާފަ އެއްކަލަ ކުއްޖާގެ މުސްތަގުބަލު މަސައްކަތުގެ މައިދާނުން އެކަހެރިކޮށް ނުލާށޭ. ދެން މީގަ ދިމާވާ އެހެން ކަމެއް. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެބަދެވޭ އެލަވަންސެއް ދެއްތޯ؟ އެނގިވަޑައިގަންނަވާ ދެއްތޯ؟ ކޮބާތޯ އޭގެ ބޭނުމަކީ އަސްލު؟ އޭނަ ބަލަހައްޓާ މީހުން އަނެއް ކޮންމެސް ކަމެއް ކޮށްލަންތަ އެ ދެނީ؟ އެ ނޫނީ އޭނަގެ ބެލެނިވެރިންނަށް ދޭ އެލަވަންސެއްތަ އެއީ؟ އޭނަ ކީއްކުރަން ދޭ އެއްޗެއް އެއީ؟ އޭނަގެ ޒަރޫރީ ބޭނުންތައް. ވަރަށް ރަނގަޅު ވާހަކައެއް. އެއީ އަސްލު ދައުލަތުގެ މަގުސަދަކީ، ގާނޫނުގެ ވެސް މަގުސަދަކީ. އެހެންނަމަވެސް ތިބޭފުޅުން އެނގިވަޑައި ނުގެންފަ އޮވެދާނެ. ދިވެހިރާއްޖޭގަ އެބަ ތިބި ނުކުޅެދުންތެރިކަން ހުންނަ އެތައް ފަރާތެއް އެމީހުންނަށް ލިބޭ އެ ކުޑަ ލާރިކޮޅު ލިބޭކަން ނުލިބޭކަން ނޭނގެ. ޖަމާވަނީ ކާކު އެކައުންޓަކަށް ކަމެއް ނޭނގެ. ނުވަތަ ކޮންމެސް އެހެން މީހެއްގެ އެކައުންޓަށް. އެމީހުންގެ އެންމެ ޒަރޫރީ ބޭނުމަކަށް ވެސް ތިބޭފުޅުންނަށް ކެރޭނެތޯ ކޮންމެ ފަހަރަކު ކޮންމެ އެއްޗެއް ގަންނަން ތިބޭފުޅުންގެ ޕޭރެންޓު ގާތު ބުނަން؟ ހަމަ ހުންނާނެ ދެއްތޯ ވަރަށް ޕާސަނަލް ކަންކަން ވެސް. އެހެންވީމަ ހަމަ އެކުދިންނަށް ވެސް އެކަންކަން ހުންނާނެ ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެކަމަކު ލަދެއް ނުގަނޭ އެކުދިންގެ އެ ހައްގަށް އަރައިގަންނާކަށް. އެހެންވީމަ އަޅުމެން ލަދު ގަންނަން ޖެހޭ ކަންކަމު ލަދެއް ނުގަނޭ، ލަދު ގަންނަން ނުޖެހި ފަހުރުވެރިވާން ޖެހޭ ކަންކަމުގަ އަޅުމެން އަސްލު ލަދު ގަނެވެނީ ދެއްތޯ؟ އާދެ. އެހެންވީމަ ޖެހި ގޮސް ސްލައިޑް ޖެހިލާނެ އިނގޭ. މި ސްލައިޑުގަ މި ބުނަނީ ކީކޭ؟ Open more than one door. އެ ކުރިން އެޑިއުކޭޝަން ސްލައިޑުގަ ނިންމާލީ ހުސެންމެން ޑޯ، އޯޕެން ދަ ޑޯ އޭ ކިޔާ އެންމެ ދޮރެއް މި ހުޅުވާލީ. އަޅުމެން މި ބުނަނީ ނޫނެކޭ، އެއް ދޮރަށް ވުރެ ގިނަ ދޮރު ހުޅުވާލާށޭ. މީގަ އަސްލު މި ފާހަގަކުރާ ވާހަކަޔަކީ، އަޅުމެން ބްލައިންޑް ކޮމިއުނިޓީގެ ކުއްޖަކު މިސާލަކަށް މި މަގުމަތިން މި ކޮންމެ ރަށަކުން ވެސް މި ދިޔާމަ ނުދަންނަ މީހަކު ވެސް އެންމެ ފުރަތަމަ މައިންޑް ސެޓަށް އަންނަ އެންމެ ފުރަތަމަ ސުވާލަކީ، ކޮބާ ގުރުއާން ދަސްކުރަންތަ؟ އިމާމަކަށްތަ އުޅެނީ؟ ނޫނީ ކޯހެއް ހަދާކަށް އެނގިއްޖިޔަސް އިމާމު ކޯސްތަ ހަދަނީ؟ ކޮމިއުނިޓީގެ ވިސްނުން މި ހުންނަނީ އަހަރުމެންނަށް ކުރެވޭނެ ހަމައެކަނި ކަމަކީ މިއީއޭ. އަޅުމެން މި ދަންނަވާ ވާހަކައަކީ މި އެއްގޮތަކަށް އަޅުގަނޑު ދެމީހުންނަކީ މި ރަށުގެ ހަމަ އިމާމުންގެ ހައިސިއްޔަތުން އަޅުމެން ދެމީހުން ހަމަ އެކަމަށްޓަކާ ފަހުރުވެރިވާ ފަދަ ޝަރަފްވެރި ޒިންމާ ބޮޑު މި ޒިންމާދާރު ވަޒީފާއެއް މި ވަޒީފާއަކީ. އަޅުމެން އެއްގޮތަކަށް މި ވަޒީފާ ދޭތެރޭ ޝަކުވާއެއް ނުކުރަން. މީގެ މައްސަލަ ޖެހޭ ހިސާބަކީ ހަމައެކަނި އަޅުމެންނަށް ފުރުސަތަކީ މި ފުރުސަތު ކަމަށް ހައްދަވާތީ. އޭގެ ސަބަބުން ދިމާވާ ކަމަކީ އެހެން ދާއިރާތަކުން ކުރިއަށްދާން ބޭނުންވާ ކުދިންގެ ފުރުސަތެއް ނޯވޭ. އެ ކުދިންގެ ހުނަރުތައް ހުންނަނީ ފޮރުވިފަ. އެއްކަލަ މި ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ ކުއްޖާ، އެ ކުއްޖާއާ އަދި ކުރިއަށް ދެވުނަސް އެހެން ބައިވަރު ދާއިރާތަކުން ކުރިއަށްދާން ބޭނުންވާ އެހެން ދާއިރާތަކުގެ ހުނަރު ހުރި ކުދިންތައް އެބަހުރި. އެހެން މިސާލަކަށް މިތަނަށް ބަލައިފި ކަމަށް ވަނީ ނަމަވެސް، މިސާލަކަށް ހުސެންމެން މި ލީޑަރޝިޕްގެ ނުލާހިކު ކުރިން އަރާ ތިބި ބޭފުޅުންތައް، ޒިޔާއުމެން ކަހަލަ ކުދިންނަކީ ޕްރެޒެންޓިންގެ ދާއިރާގެ ވަރަށް ކުރީގަ ތިއްބެވި ބޭފުޅުން. އަޅުމެން ނުވާނެ އެމީހުންނާ ޖެހި އެއްވެސް އެއްޗަކަށް. އެހެންވީމަ، އެކި ދާއިރާތަކުން ހުނަރުތައް މި ލިބެން އެބަޖެހޭ. ދެން މި ވާހަކަ ވަޒީފާގެ ފުރުސަތުތައް އެބަ ލިބެން ޖެހޭ. އަޅުމެން އެއްގޮތަކަށް މި ޝަކުވާ ކުރަނީ ކޮންމެ އިމާމު ކަމަކު ދާއިރާ އަޅުމެން ފުރުސަތު ދޭތީ. މިސާލަކަށް އޭގެ އެގްޒާމްޕަލްއަކަށް ބަލާލަމާ. މިސާލަކަށް ތިބޭފުޅުން މިސާލަކަށް އޮފީހަކަށް ހިދުމަތެއް ހޯދަވަން، ނުވަތަ ފިހާރައަކަށް ދާއިރު ހުރެދާނެ ކައުންޓަރުގަ ވަރަށް ރީތި ކުއްޖެއް. އެ ކުއްޖާ ބަލާލާ ހިތުން މިދަނީ އަނެއް ދުވަހު އެތަނަށް. ދާއިރު މި ކޮންމެސް އެހެން ކުއްޖެއް. އޭގެ އަޅުމެން ކުޑައިރުއްސުރެން ފެންނަ އިމާމު މިސްކިތުގަ އާންމުގޮތަކަށް މި ހުންނަނީ ހަމަ. ވަރަށް ގިނަ ފަހަރު އެ ވަޒީފާތަކުގަ ތިއްބަވާ އިމާމު، އިމާމު ކަމުގަ ދެމި ތިއްބަވާ އެމީހުން ރިޓަޔާ ކުރަންދެން. އަޅުމެންނަށް އޮތް ހަމައެކަނި ފުރުސަތަކީ މީކަމަށް ވަންޏާ އަޅުމެން ތެރެއިން ބޮޑުވެގެން އަންނަ ޒުވާން ކުދިން ވަޒީފާ ހޯދަން އެއްކަލަ މިޔާ ރިޓަޔާ ކުރަންދެކަށް އިންތިޒާރު ކޮށްގެން ތިބެންވީތޯ؟ އެ ކުއްޖާއަށް ކޮބާތޯ އެހެން ވެއްޖެއްޔާ މުއްދަތު ތެރޭގަ އޭނައަށް އަދާ ކުރެވޭނެ ވަޒީފާއަކީ؟ އެއީ އަސްލު މިތާގަ އަޅުމެން މި ފާހަގަކުރާ ވާހަކަ ވަޒީފާގެ އެހެން ދޮރުތައް ހުޅުވާލަދޭށޭ. އޭގެ މިސާލަކަށް ބަލަންޏާ އަޅުގަނޑު އަމިއްލަ އެކްސްޕީރިއެންސަށް ބަލައިފިއްޔާ، އަޅުން ވަޒީފާއަކަށް ދާން އެކަލަ މި ކިޔާ 18 އަހަރު ވެގެން އާއިރުގަ ރަށުގެ ހުރިހާ މިސްކިތެއްގެ އިމާމުން އެބަތިބި. އެއީކީ މައްސަލައެއް ވެސް ނޫންތާ. އިމާމު ތިބެން ޖެހޭނެތާ. ދެން އެކަމް އަޅުމެންނަށް މި ހަމައެކަނި ފުރުސަތަކީ މި ދާއިރާއިން ކަމަށްވާތީ. ދެން މި ޖެހެނީ އެއްކަލަ ކުރިން ކޮންމެ މީހަކުވެސް ފާހަގަ، މިސާލަކަށް ތިބޭފުޅުންގެ ތެރޭގަ ރިސޯޓްތަކުގެ ވަޒީފާގަ ތިއްބަވާ ބޭފުޅުން އަބަދުވެސް ސަރުކާރަށް ޑިމާންޑް ކުރާ ކަމަކީ އެމީހުންގެ އާއިލާ ކައިރި އަވަހަށް ނައިޓަށް ނަމަވެސް އާދެވޭނެ ގޮތް ހެއްދެވުން. އެންމެ މާނައަކީ އެންމެންވެސް ބޭނުންވޭ އާއިލާ ކައިރީގަ ވަޒީފާ އަދާ ކުރަން. އެކަމް އަޅުމެން މި ޖެހެނީ އެއާ އެކޮޅު ކޮޅަށް އަނެއްހެން ބުނޭ މަސައްކަތް ކުރަން. އެއީ އެކަލަ ވަޒީފާ އެ ދާއިރާއިން ހޯދަން ހަމައެކަނި އޮތް ފުރުސަތަކީ އެއީ ކަމަށް ވާތީ، ރާއްޖޭގެ އަނެއް ކޮޅަށް އަޅުގަނޑަށް ވަޒީފާއަށް ދާން ޖެހުނީ. އެއްކަލަ އާއިލާއާ ދެކޮޅަށް ވާހަކަ ދުރަށް، ދެކޮޅަށޭ މި ދަންނަވާކީ އާއިލާ ވެސް ބޭނުމެއް ނުވާނެތާ އަޅުގަނޑު އެކަނި މާ ދުރު ހިސާބަކަށް އެހެން ފޮނުވާލުމަށްޓަކާ. އެކަމް ކޮންމެއަކަސް ފުރުސަތަކީ އެއީ ކަމަށް ވާތީ އެހެން ދިމާލަކަށް އަޅުގަނޑު ދާން މި ޖެހުނީ. އެއީ އަސްލު މި ދަންނަވާ މީގަ ހުރި ޑިސްއެޑްވާންޓޭޖްތަކަކީ. އަސްލު މި ސުވާލެއް ކޮށްލަންތޯ؟ މިހާރު މި ނާހިލު ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެންގެ މައިންޑް ސެޓް މި އިންނަނީ އިމާމުކަން. އަންހެން ކުދިން ކީއްތޯ ކުރާނެ؟ މިސްކިތަށް ދާނެ އިމާމަކަށް. އިމާމަކަށް ވާނެ. ފަހާލާނެ ހިސާބުން ދޯ؟ ދީން ވެސް ހުއްދަ ކުރާ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް މުސްލިމު ގައުމެއްގަ އެއްކޮށް ފުރުސަތު ބަންދު ހުރިހާ އަންހެން ކުދިންނަށް. ބްލައިންޑް ކުދިން އެބަތިބި އަންހެން ކުދިން. ކޮބާ މީގެ ހައްލަކީ އެހެން ވެއްޖިއްޔާ؟ ހަމަ އެއްކަލަ ދޮރަށްވުރެން އިތުރު ދޮރުތައް ހުޅުވާލުންތާ ދެއްތޯ؟ މިހާރު މިސާލަކަށް ދެން އުފެދިދާނެ ކޮބާތޯ އެހެން ވެއްޖެއްޔާ ދެވޭނެ ދާއިރާތަކެއް. މިސާލަކަށް އެހެން ދެވިދާނެ ދާއިރާތަކަށް ބަލާއިރު އައިޓީ ދާއިރާއަކީ މިކުދިންނަށް ކިޔެވިދާނެ ދާއިރާ. އަޅުމެންނަށް ދުނިޔޭގަ ފެންނަން އެބަތިބި ބްލައިންޑް ޑިވެލޮޕާސްތައް، ސޮފްޓްވެއާ އިންޖިނިއަރުންތައް، ވާހަކަ އެކްސެސިބިލިޓީ ޓެސްޓާތައް. އެ ކަހަލަ މިސާލެއް އަޅުން ކައިރި މިއޮންނަ ހުސެންއަކީ. އަޅުމެން ޖަމިއްޔާގެ ބޭނުންތަކަށާ އަޅުމެން އަމިއްލަ ޕާސަނަލް ޔޫސްތަކަށް ހަމަ އެކި ކަހަލުގެ ސޮފްޓްވެއާތައް ޑިވެލޮޕް ކޮށްދެއްވާފަ އެބަހުރި. އެހެންވީމަ މި ކަންކަމަކީ އަޅުމެންނަށް ފުރުސަތުތައް ދީފިއްޔާ ކުރެވިދާނެ ކަންކަން. މީގަ އަޅުމެން އެ ހުނަރުތައް ލިބިގެންފައި ހުރީކީ ކޮންމެ އެ ދާއިރާއިން ކިޔެވިގެން، އެ ދާއިރާއިން ފުރުސަތު ހުރެގެނެއް ނޫން. އެ ދާއިރާ އަޅުމެން އަމިއްލަ ކުރެވޭ އެކި ކަހަލަ ރިސާޗްތަކުން އަޅުމެން ދެމީހުން އެ ކަހަލަ ކަންކަން ކޮށްފަ މި ހުރީކީ. ކޮންމެއަކަސް ތިބޭފުޅުން އެ ފުރުސަތުތައް ދެއްވައިގެން މުޖުތަމަޢުގެ ވިސްނުން އެގޮތަށް ހުރެގެނެއް ނޫން. މިސާލަކަށް ދެން ކޮންމެހެން އެގޮތަށް ވަޒީފާއެއް ނޫނަސް މި އެމްޕްލޮއިމެންޓަކީ ހަމައެކަނި ތަނަކަށް ގޮސް އަދާކުރާ ވަޒީފާއެއް ނޫން. ބައެއް މީހުން މިސާލަކަށް އެބަ ކުރޭ އެމީހުންގެ އަމިއްލަ މަސައްކަތްތައް ވެސް. އެހެންވީމަ ވަޒީފާއަކަށް ނުކިޔާ ކީމަ އަމިއްލަ މަސައްކަތް. މިސާލަށް އަޅުމެން ތެރޭ އެބަ ތިބި އަތްތެރި މަސައްކަތް ކުރާ ކުދިންތައް ވެސް. ނޫނީ އެކަމު އެކި މީހުންގެ ކެރިއާ ތަފާތު ވާން ބައެއް މީހުން އެބަދޭ ކުޅިވަރުގެ ދާއިރާއިން ވެސް ކުރި. އެ މީހުންގެ ހަމަ އިންކަމް ސޯސްއެއް ގޮތުގަ އެއްބައި މީހުން ކުރި ހަމަ ދާ ފީލްޑް. އަޅުމެންނަށް ވެސް އެ ދާއިރާތަކުން ހަމަ ކުރިއަށް ދެވިދާނެ ފުރުސަތުތައް ގާއިމް ކޮށްދީފިއްޔާ. މީގެ ތަފާތަކީ ކުރީގަ ސެޝަންގަ ފާހަގަކުރިހެން އެކަން ކުރާ ގޮތް ތަފާތު. ތިބޭފުޅުންނާ އަޅުމެންނާ އެކަން ކުރާ ގޮތް ތަފާތު ވެދާނެ. އެކަމަށް ފަހިކޮށްދޭން ޖެހޭ މަގުތައް ތަފާތު ވެދާނެ. ދެން އެހެންވީމަ ޖެހިގޮސް ސްލައިޑެއް ޖެހިލާން. މި ސްލައިޑުގަ މި ބުނަނީ ކީކޭ؟ ހާދަ އަޑުމަޑި. Empty jobs are not inclusion. މީގެ އަސްލު އެ ބުނާ ވާހަކައެއް ކޮން ބޭފުޅަކަށް އެނގިލައްވަން؟ ކޮބާ އެމްޕްޓީ ޖޮބަކީ؟ މުސާރަ ލިބޭނެ އެކެއްޗެއް ނުލިބުނަސް. މީ އެމްޕްޓީ ނޫން. މިހާރު މިތާކަށް އަސްލު އެމްޕްޓީ ޖޮބް އޭ ބުނާ ވާހަކަ އެޑިއުކޭޝަން ސްލައިޑްގަ ފާހަގަކުރައްވައި ހުސެން މެ ވަރަށް ބޮޑަށް ޖެނެރޭޝަން އެއް ޕެއިޑް ކޮށްފިއްޔޭ އެއްކަލަ ނިޒާމްގެ ތެރެއިން އެކުދިންނަށް ވަޒީފާ ވާހަކައަކީ ތައުލީމު ނުލިބުނީތީ އޭގެ އަގު. އޭގެ ސަބަބުން މިވާ ގޮތަކީ ވަޒީފާއަކަށް ދާން ބަލާއިރު މިކުދިން އަތުގަ ސަނަދެއް ނެތް، ސެޓްފިކެޓެއް ނެތް. ދެން މި ޖެހެނީ އެކުދިން އެއްކަލަ އަޅުމެން މި ފާހަގަކުރާ މާލީ މިނިވަންކަމާ މި ހުރިހާ ހައްގުތަކެއް ބޭނުންވާތީ، އަމިއްލަ ދިރިއުޅުމެއް އުޅެން ބޭނުންވާތީ، ވަޒީފާއެއް ހޯދަން އެބަ ޖެހޭ. އެކަމް ސަނަދެއް ނެތީމަ ވަޒީފާއެއް ކުރިމަތިލެވޭނެ ގޮތެއް ނެތް. ދެން މި ޖެހެނީ ތިބޭފުޅުން ތެރޭ ތިއްބަވާ ވެރިންނާ، ނުފޫޒުގަދަ މީހުންނާ، ޕޮލިޓީޝަނުންނާ، މި ކަހަލަ ހުރިހާ މީހުން ކައިރިން ގޮސް އާދޭސްކޮށްގެން ވަޒީފާ ހޯދަން. އެ ވަޒީފާ ދެން މި ޖެހެނީ ހާއްސަ އިންތިޒާމެއްގެ ތެރެއިން ހަމަޖައްސަވާ ދެއްވާ. އަޅުމެން އެއްގޮތަކަށް ޝަކުވާއެއް ނުކުރަންތަ މައްސަލައަކަށް ވެސް ނަހަދަން އެ ހާއްސަ އިންތިޒާމް ހަމަޖައްސަވާ ދެއްވާތި. އެ ބައެއްގެ އިހުމާލުން އެ ހިސާބަށް ޖެނެރޭޝަނަށް ގޮސްފަ އޮތީ. އެހެންވީމަ އެ އިންތިޒާމް ހަމަޖައްސަވަން ޖެހޭނެ. މީގަ މައްސަލަ ޖެހޭ ހިސާބަކީ އެ އިންތިޒާމް ހަމަޖައްސަވާ އިރުގަ އެކުދިން އެއްވެސް ކަހަލަ ޒިންމާއެއް ނޯވޭ. އެއްވެސް ކަހަލަ ރެސްޕޮންސިބިލިޓީއެއް ނެތި ހަމައެކަނި ވަޒީފާގެ ބަޔާނުގަ ސޮއިކޮށްލީމަ ކޮންމެ މަހަކު ނިމޭ އިރު މުސާރަ ލިބޭކަން. ދެން ބައެއް ކުދިންނަށް ސައިން އިން ކޮށްފަ ސައިން އައުޓް ކޮށްލަން ވެސް ޖެހޭ. އެއީ ހަމައެކަނި އޮންނަ ރެސްޕޮންސިބިލިޓީގަ އޮންނަންޏާ އޮންނަ ކަމަކީ. އެކަމް އެގޮތަށް ހެދީމަ ވަރަށް ބައިވަރު ޑިސްއެޑްވާންޓޭޖްތަކެއް އެބަ އާދޭ ކުދިންނަށް. މި މިސާލަކަށް ހަމަ ފަހަރެއްގަ ތިބޭފުޅުން އަޑުއިވިފަވެސް ނީވެސް އޮވެދާނެ. ތިބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ބުނާ އަޑު އިވޭ ވަރަށް ގިނަ ފަހަރު. އެ ކައުންސިލަރު މިރަށުގެ ވާހަކައެއް ނޫން އެއްގޮތަކަށް ވެސް އިނގޭތަ. ހަމަ ފުރަތަމަ ވެސް ފާހަގަކޮށްލަން ވަރަށް ޖެނެރަލްކޮށް އަޑުއިވޭ. ކައުންސިލަރުން ތަންކޮޅެއް ސިޔާސީ މީހުން. މި މީހުން ތިބެނީ ހަމަ ގޮސް ސޮއިކޮށްލާފަ ގޭގައި ކޮފީތަކުގައި. އެމީހުން ބޮޑު މުސާރަ ނަގައިގެން. އެމީހުން ވަރަށް އެކަލަ ދަށްކޮށްލާފަ ނުވަތަ ވަރަށް ނެގެޓިވް ޕޮއިންޓެއް މި ފާހަގަކުރަނީ. އެހެންވެއްޖެ ހަމަ މި މީހުން ވެސް ވާނެ އެއްގޮތެއް. ސީއެސްއާރުގެ ދަށުން މިދޭ ވަޒީފާތައް. ދެން ކޮބާ މީގެ ތަފާތަކީ؟ މިދެންނެވި ކަހަލަ ވަޒީފާ އަދާކުރާ މީހުންނަށް، އެމީހުންނަށް ނުކުރެވިގެނެއް ނޫން އެމީހުން ކޮފީތަކަށް ގޮސް ވަގުތުތައް ދުއްވާލަނީ ދެއްތޯ؟ އެކަމް ބްލައިންޑް ފަރާތްތައް އެކަން އެގޮތަށް އެ ހިނގަނީ ކީއްވެގެންތޯ؟ ޒިންމާ ހަވާލު ނުކުރާތީ. އެކުދިންގެ ކުށަކުންތޯ އެއީ؟ ނޫން. ނިޒާމުގެ ތެރޭގަ އެކަން ނެތީ ދެއްތޯ؟ އެހެންވީމަ އެމީހުންނަށް އެއްވެސް ކަހަލަ ޒިންމާއެއް ހަވާލު ނުކުރެވި، އެމީހުންނަށް މަސައްކަތް ކުރާނެ ގޮތެއް ފަހިކޮށް ނުދީ، އެމީހުންގެ ހުނަރެއް ހުރިތޯ ވެސް ނުބަލާ، ހަމައެކަނި އޭގެ ސަބަބުން މި ދިމާވާ ގޮތަކީ ހަމަ މިދެންނެވި ކަހަލަ ފާޑުކިޔުންތައް ފުރައްސާރަތައް އެބަ ދިމާވޭ މިފަދަ ފަރާތްތަކުގެ، މި ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ މި ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް ވެސް. ހަމަ އެކަލަ ތިމަންނަމެން ވެސް ހަމަ މި ލިބެނީ މި ހަމަ ދާ ހޮރުވައިގެން ވެސް ހަމަ 10 12 ހާސް ރުފިޔާއެއް މި މީހުންނަށް އެބަ ލިބޭ ލާރި. އެހެން ބޭކާރު ބައެއް ނޫން ހެއްޔޭ؟ ކީއްކުރަން ވަޒީފާ ދޭ ބައެއް ހުންނަ؟ ތިބޭފުޅުންނަށް ފަހަރެއްގަ އުނދަގޫވެދާނެ ގަބޫލުކޮށް. އެހެންނަމަވެސް މީ ހަމަ ދައްކާ ވާހަކަ. މީގެ ސަބަބުން އެބަހުއްޓޭ އެއްކަލަ ކުއްޖާ ހިތްދަތި ވެގެން އެކަމާ ކެތް ނުކުރެވިގެން ވަޒީފާއިން ވަކިވާން ވިސްނާ ހިސާބުން. އެހެން އަޅުމެން މި ފާހަގަކުރަނީ އެގޮތަށް ނަމެއްގަ ވަޒީފާ ނުދެއްވާށޭ، އެ ވަޒީފާ ހަގީގީ ވަޒީފާއަކަށް ހައްދަވާ ދެއްވާށޭ. އެ ހިސާބު އަސްލު މި ވަގުތު އެ ކުއްޖާ އަމިއްލަ ނަފްސަށް މި އޮންނަ އިތުބާރު ކެނޑިގެން ދަނީ ދޯ. އެކަލަ މަސައްކަތާ ދުރު ކުއްޖަކަށް މި ކުއްޖާ ވެދެން ފަހުން ދެން ބަޔަކު މަސައްކަތެއް ދޭން އުޅުނަސް އެ ކުއްޖާ އަމިއްލަ ނަފްސަށް އޭތި ފަހުން ގަބޫލު ކުރަން ވެސް އުނދަގޫވޭ. މަސައްކަތް ކުރާކަށް ބޭނުމެއް ވެސް ނުވަނަތަ ފުރުސަތު ހޯދާކަށް ޓްރައިއެއް ވެސް ނުކުރޭ. އެ މި ބުނާ ގޮތަށް މަޑުމަޑުން ސްލޯލީ ގޮސް އެ ކުއްޖާ ގަބޫލު ކުރެވެނީ އެގޮތަށް. ދެން ތިމަންނަ އޮތް ގޮތަކީ މީއޭ ހަމައެކަނި. ތިމަންނަ ހަމައެކަނި ސައިން އިން ކޮށްލާ ސައިން އައުޓް ކޮށްލާނީ. މީ އަސްލު މި ދަންނަވާ އެމްޓީ ޖޮބްއަކީ. އެހެން އަސްލު ރިއަލް އިންކްލޫޝަންއަކަށް ދަންޏާ އެއްކަލަ ހާއްސަ އިންތިޒާމުގެ ދަށުން ވަޒީފާ ހަމަޖައްސަވަން ޖެހޭތީ އެ ޖެއްސެވިޔަސް އެ ކުއްޖާގެ ކިބާގަ ހުރި މި ޓެލެންޓްތައް އެސެސް ކޮށްފަ، އެ ކުއްޖާއަށް އަދާކުރެވޭނެ ފަދަ ޒިންމާތައް ހަރުފަތަކުން ހަރުފަތަކުން ހަވާލު ކުރަން އަޅުމެން މި ޖެހެނީ. ހަމައެކަނި އެޓެންޑެންސް އަކީ ރެސްޕޮންސިބިލިޓީއެއް ނަހައްދަވާ. ދެން މިއޮތީ accessibility and training make work possible. އެހެން އެ ކިހިނެއްތޯ އޭތި ވޯކް ޕޮސިބަލް ކުރާނެ އެކްސެސިބިލިޓީ އެންޑް ޓްރެއިނިން؟ ޕޮސިބަލް ދޯ ބުނަނީ ކީއްވެގެންތޯ؟ މި ރަނގަޅު ވާހަކަ ނޫނީސް ދެކޮޅު ހެއްދެވިސް އޯކޭ. ދެން އަޅުމެން ހަމަ ކޮންމެ އެއްޗެއް ލިޔެފަ އޮތަސް އާދެ، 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 މައްސަލައެއް ނެތް ދެއްތޯ އަތްޖަހާލަން. ގަބޫލު ކުރެވޭތޯ؟ އެކްސެސިބިލިޓީއާ ޓްރޭނިން ދެވިއްޖެ ކަމުގަ ވާނަމަ އެގޮތަށް އެކަން ވާނެކަން. އެކްސެސިބިލިޓީ ބުނީމަ ކޯޗެއްތޯ ހިތަށް އަރަން؟ މަސައްކަތެއް ހަވާލު ކުރުން. މަސައްކަތް ހަވާލު ކުރާނެ ތިބޭފުޅުންނަށް ވެސް. މަސައްކަތް ހަވާލު ކުރުމަށް ވާނެ އަނެއް ބޮޑަށް ރެސްޕޮންސިބިލިޓީ. މިހާރު މިސާލަކަށް ކޮމްޕިއުޓަރެއް ނުފެންނަ މީހަކަށް ދީފަ ކޮމްޕިއުޓަރަކުން އެޑްމިން މަސައްކަތް ކުރާށޭ. ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. ކިޔާދޭނެ ކިހިނެއް؟ ޓްރޭނިން. އަސްލު އެއްވެސް ސްޓާފަކަށް ތިބޭފުޅުންނަށް ވެސް މިސާލަކަށް އޮފީހަކަށް ދާ ފުރަތަމަ ދުވަހު ނޭނގޭނެ އެއްވެސް މަސައްކަތެއް ކުރާކަށް. އެ އިރުޝާދު ދޭ ކޮންމެސް މީހެއްގެ އިރުޝާދެއްގެ މަތިން މަސައްކަތް ކޮށްގެން އެ މަސައްކަތް ކުރަން ދަސްކުރަނީ އޮފީހަށް ދާ ކޮންމެ ދާއިރާއަކަށް ވަޒީފާއަކަށް ދިޔަސް. އެހެންވީމަ އަޅުމެން މި ދަންނަވާ އެއްޗަކީ ބްލައިންޑް ކުއްޖާ ވެސް މިސާލަކަށް އަޅުމެން މިތާ މި ފާހަގަކުރީ މި ކުދިންނަށް އެކި އެކި ދާއިރާތަކުން ވަޒީފާގެ ގޮތުގަ ކުރިޔަށް ދެވިދާނެ. އެހެން ދެންނެވި މާދަމާ މިތަނުން ކުއްޖަކު ހޯދައިގެން ގޮސް އަންނާށޭ ކަލޭ މިތަނަށް ކިޔާ ވަޒީފާ ދިނަސް އެ ކުއްޖާ މަސައްކަތެއް ނުކުރެވޭނެ. އޭގެ ކުރިން ހަމަޖައްސަންޖެހޭ ވަރަށް ބައިވަރު ފުރިހަމަ ކުރަންޖެހޭ ހަރުފަތްތަކެއް އެބަހުރި. އެ ފަހު އެ ކުއްޖާ އަސްލު މި ބުނާ ވޯކް ޕޮސިބަލް ވަނީ. އެހެންވީމަ ތިބޭފުޅުންނަށް ވެސް އެއްކަލަ ފާޑު ފާޑު ނަންނަން ކިޔާ ވޯކްޝޮޕްތައް، ސުޕަވިޝަން ޕްރޮގްރާމްތަކާ، އިންޓަރންޝިޕް ޕްރޮގްރާމްތަކާ، ދެން އެކި ނަންނަން ކިޔާ މި ޓްރޭނިން ޕްރޮގްރާމްތައް އެބަ ގެންދޭ. އެހެންވީމަ އެގޮތަށް މި ކުދިންނަށް ވެސް އެ ޓްރޭނިން ޕްރޮގްރާމްތަކާ އެކީގޭ އެއްކަލަ ވޯކް ޕޮސިބަލް ވާ އެއްޗަކީ. އެ ކުއްޖާއާ، އެ އޮޕޮޗުނިޓީއާ، އެ ކުއްޖާއާ ދޭތެރޭ މި އޮންނަ ފާލަން އަސްލު މި އެކްސެސިބިލިޓީއަކީ. ދެން ހަމަ ޓްރޭނިންއަކީ. އެކްސެސިބިލިޓީއަކީ އަޅުމެން މިސާލަކަށް ވަރަށް ގިނަ ފަހަރު އެކްސެސިބިލިޓީ ބުނީމަ ހަނދާން އަންނަ އެއްޗަކީ ރޭމްޕް. މި އަޅުމެން ބްލައިންޑް ކުއްޖަކަށް ކޮންމެހެން އަސްލު އެއްވެސް އިމާރާތަކަށް އަރާކަށް ކޮންމެހެން ރޭމްޕަކީ ވަކި ލާޒިމް އެއްޗެއް ނޫން. މި ކުދިން ހަމަ ސިޑީގެ ހަރުފަތްތަކުން ވެސް އެރިދާނެ. އަޅުމެންނަށް ރޭމްޕުގެ ގޮތުގަ މި ބޭނުންވަނީ އެހެން ވަސީލަތްތަކަށް އެ ކުއްޖާ ވާސިލުވުމަށްޓަކާ މި ބޭނުންވާ ރޭމްޕުތައް. މިސާލަކަށް ހުސެން އެ ފާހަގަކުރި ގޮތަށް ކޮމްޕިއުޓާ ސިސްޓަމް. މި އަޅުމެން މިސާލަކަށް މިއަދު ވެއްޖިއްޔާ ދެން ކޮންމެސް ވަރަކަށް މި އެބަ ތިބި މިތާގަ އައިޓީ ކުދިންތަކެއް އަޅުމެންނަށް އެސިސްޓް ކޮށްދިނުމުގަ މި ލެޕްޓޮޕް އޮޕަރޭޓް ކުރުމުގަ. އެހެން ނަމަވެސް މިދިޔަ އެހެން ސެޝަންތަކުގަ އަޅުމެންނާ އެކީގަ އެފަދަ ފަރާތެއް ނެތް. އެހެން އަޅުމެން ހަމަ 100% ފުލީ އަޅުމެން މި ސިސްޓަމްތައް ކޮންޓްރޯލް ކުރަމުން މި އަންނަނީ. އަޅުމެން ލެޕްޓޮޕުން ކުރަން ޖެހޭ ކަމެއް، ފޯނުން ކުރަން ޖެހޭ ކަމެއް ކުރަނީ. މި ބައެއް ފަހަރަށް އަޅުމެން ހިދުމަތެއް ހޯދަން އޮފީހަކަށް ދިޔާމަވެސް، ބައެއް ފަރާތްތަކުން ހަމަ އަޖައިބު އަންތަރީސްވެ ހައިރާންވެ އަޅުމެން ކިހިނެއްތޯ ފޯނާ ކުޅެނީ. އެމީހުން ހީކުރަނީ އަޅުމެންނަށް ފޯނާ ކުޅެދެނީ އަޅުމެންގެ ކޮންމެސް އާއިލާ މީހެއްކަމަށް. އެ އެކަލަ މިބުނާ އެވެއާނެސް ނެތީމަ. އޭގެ ބަދަލުގަ އަސްލު އަޅުމެން އަމިއްލައަށް ފޯނުން ވަކި ކޮމްޕިއުޓަރުތަކުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވޭ، އޭގެ އެ ހުންނަންޖެހޭ އެކްސެސިބިލިޓީތައް ހުރެއްޖިއްޔާ. އެހެންވީމަ އަޅުމެންނަށް އަސްލު މި ގާއިމްކޮށްދޭންޖެހެނީ އެއްކަލަ އެކްސެސިބިލިޓީ. އޭރުން އެ ކުއްޖާ ތިބޭފުޅުންނެކޭ އެއްފަދައިން ހަމަ ތިބޭފުޅުން އަދާކުރާ ޒިންމާތައް އެއްކަލަ އެޗްއާރުގެ ވެސް، އެޑްމިނިސްޓްރޭޓިވް މަސައްކަތުގެ ވެސް، ރިސެޕްޝަންތަކުގެ ވެސް ހަމަ ހުރިހާ ތާކު ވެސް އަދާ ކުރެވިދާނެ. ދެން ޒިޔާ ވަރަށް ކަރު ކެހޭތީ އަޅުން ކުރިޔަށް ޖެހިލާނެ. އެއީ ފާޑެއްގެ އެކްސެސިބިލިޓީއެކޭ. މިހާރު އެތާ ހުރެ އަޅުގަނޑަށް ނުފެންނާނެތާ އިޝާރާތައް ކުރިޔަސް. މިހާރު މިއޮތީ މިސްލޭޓް. މިސްލޭޓް ކިޔާދޭނީ ކޮން ބޭފުޅެއް؟ ޗެރިޓީއެއް މި ދަންނަވާ ވާހަކަ އަޅުމެން ކުރިން މި ފާހަގަކުރި ގޮތަށް އެއްވެސް ރެސްޕޮންސިބިލިޓީ ނެތި ދީފަ އިންނަ ވަޒީފާތައް. އެކަލަ މިސާލަކަށް ތިބޭފުޅުން ތެރޭ މީހަކު މި ސައިބޯލާށޭ ކާލާށޭ ކިޔާފަ ދޭ ލާރިއެކޭ އެއްވެސް ރެސްޕޮންސިބިލިޓީއެއް ނެތި އެ ކުއްޖާ މަހަކު އެއްފަހަރު މި ލިބޭ މުސާރައެކޭ ނެތްތާ ތަފާތެއް. އެހެންވީމަ އޭގެ ބަދަލުގަ ޗެރިޓީއެއް ގޮތަކަށް ވަޒީފާ ނުދެއްވާ އެ ކުއްޖާޔަށް ހަމަ ހަގީގީ އިންކްލޫޝަންއެއް ގޮތަށް، ހަގީގީ އޮޕޮޗުނިޓީއެއް ގޮތަކަށް އެ ކުއްޖާ ވަޒީފާތައް ދެއްވަވާށޭ. އަސްލު މިތާގަ ފާހަގަކުރާ ވާހަކަޔަކީ، އެ ކުއްޖެއްގެ ކިބާގަ ހުރި ޓެލެންޓުތަކަކީ ކޮބާތޯ ބަލާ އޭނާއާ ގުޅޭ ވަޒީފާއެއް. އެ ހަމައެކަނި ވަކި ދާއިރާއަކަށް އެ ކުދިންގެ ފުރުސަތުތައް ހަނި ނުކުރައްވާ. އެހެން ނޫނީ ކުރިން މި ބުނި ކަހަލަ ވަރަށް ބައިވަރު ހުރަސްތައް އެބަ އާދޭ. ދެން މި ބުނާ ވަޒީފާތަކުގަ މި އަޅުމެން މިސާލަކަށް މި ފާހަގަކޮށްފިން އަޅުމެންނަށް އޮތް ހަމައެކަނި ފުރުސަތަކީ މި މިސްކިތުގެ ނުވަތަ އިމާމުކަމުގެ ދާއިރާއިންނޭ. ދެން މި ދާއިރާގެ ވަޒީފާތައް އަދާ ކުރާއިރުގަ އަޅުމެންނަށް ހުރި ވަރަށް ބައިވަރު އެކްސެސިބިލިޓީ ގޮންޖެހުންތައް އެބަހުރި. އެ ވާހަކަތައް އަޅުން ޒިޔާއު ކަރު ކެހޭތީ ޒިޔާއުއަށް ދޫކޮށްލާނެ އޭގެ ތަފްސީލްތައް ކުޑަކޮށް ދައްކާލަން އިނގޭ. އެހެންވީމަ، ތިބޭފުޅުންގެ ކާމިޔާބީތައް ގުނަންވީ، ނުވަތަ ގުނާ އަދަދު ކުރަންވީ ތިމަންނަމެން ނުކުޅެދުންތެރިކަން ހުންނަ ކިތައް ކުދިންނަށް ވަޒީފާ ދީފިންތޯ މިގޮތަކަށް ނޫނޭ. އޭގެ ބަދަލުގަ އެއްކަލަ ސްޓެޓިސްޓިކްތައް ގުނަން މި ބޭނުންކުރާ ކުއެސްޗަނަށް މި ތައްޔާރު ކުރަންވީ ތިމަންނަމެން ނުކުޅެދުންތެރިކަން ހުންނަ ކިތައް ކުދިންނަށް ޒިންމާތަކާ އެކުދިން އެ ޒިންމާ އަދާކުރަން ބޭނުންވާ ވަސީލަތްތައް ގާއިމް ކޮށްދީފިންތޯ. މިގޮތަށް ސްޓެޓިސްޓިކް ހެދީމަ އަސްލު ސަކްސެސްއާ ހިސާބަށް ދެވޭ. މިއާ ހިސާބަށް އެބައޮތްތަ އެއްވެސް ސުވާލެއް؟ އެއްވެސް ސުވާލެއް އަދި ނުލިބޭ ދެއްތޯ ހަމަ. އައްޑޫ ސިޓީގަ އަނެއް މި ސެޝަން މުހިއްމުތޯ؟ ވަރަށް މުހިއްމު. އެ ސުވާލެއް ނެތީމަ މިތާ ހަމަ އެއްވެސް ސުވާލެއް. ދެން މިސާލަކަށް ދެން މިތާނގަ މި ހަމަ ކުރިން ފާހަގަކޮށްފި ވަރަށް ގިނައިން އަޅުގަނޑާ ޒިޔާއުއާ ދެމީހުންގެ ވާހަކަ. އެންމެ ފަހަރަށް ދެން ވެއްޖެ ކީއްކުރަން ބާ މިތާނގަ އަސް މި ވާހަކަ ދައްކަން ވީ ދޯ. އޯލްރެޑީ އެވެއާޑް ކޮމިއުނިޓީއެއް ދޯ. އަސްލު މިތާނގަ އަޅުމެން މި ދައްކަނީ އެއްގޮތަކަށް ވެސް މިސާލަކަށް އަޅުމެން ދައްކާ މި ތައުލީމު ނުލިބޭ ވާހަކަ ނުވަތަ އާއިލާގެ ވާހަކަތައް ނުވަތަ ވަޒީފާގެ މި ހުންނަ ގޮންޖެހުންތަކުގެ ވާހަކަ. އަޅުމެން ކުދިން މިތިބީ ވަޒީފާތަކުގަ އޯލްރެޑީ. މިސާލަކަށް މިތާ ޓީމަށް ބަލާފިއްޔާ ހުރިހާ ކުދިންނަކީ އަމިއްލަ ލައިފެއް ފަށާގެން އަމިއްލަ ސެލަރީތައް ލިބޭ، އަމިއްލަ އިންޑިޕެންޑެންސް އޮތް ކުދިންތައް. އަޅުމެން އަސްލު މިތާ މި ފާހަގަކުރަނީ ޖެނެރަލީ މުޅި ގައުމުގެ އެހެން ހުރިހާ ކުދިންގެ ވާހަކަ. އަޅުމެންނަކަށް ޖަމިއްޔާގެ އިސް ލެވެލްގަ މިހެން އުޅޭއިރުގަ ވަރަށް ބައިވަރު ކުދިންގެ އެކި ކަހަލަ ކޮންސާންސްތައް އެބަ އާދޭ. އެހެން އެ ހުރިހާ ކުދިންގެ ވާހަކަތައް އަސްލު އެޑްރެސް އަޅުމެން މި ކުރަނީ. މިތަނުން ވަކި ކުއްޖެއްގެ ވާހަކައެއް ނޫން އެއްގޮތަކަށް. އެހެން އެއްވެސް މީހަކު އެގޮތަށް ނެގެޓިވްކޮށް ނުވިސްނާތި. މި ތިބޭފުޅުން ގަބޫލުކުރައްވަންތޯ، ތިބޭފުޅުން ސިޓީ ލެވެލްގަ މިކަންކަމަށް އެއްވެސް ކަހަލަ ހައްލެއް ގެނެވިދާނެ ކަމަށް؟ ހުރިހާ ސަރުކާރުން ކޮށްދިނީ އެދޯ ވާނީ. އެހެންތޯ ވާނީ ހަމަ. ބައެއް ކަންކަން އަޅުމެން އެއްވެސް ވަރަކަށް ނުދަންނަވަން ތިބޭފުޅުންނަށް ނުކުރެވޭ ކަމެއް ކުރާ. ހަމަ މި ދާއިރާގަ ވެސް މަސައްކަތުގެ މާހައުލުގަ ވެސް މިސާލަކަށް މި ސިޓީގަ ވަޒީފާ އަދާކުރާ ފަރާތްތައް ތިބޭފުޅުންނަށް ހަމަ މިހާރު ތިބި ފަރާތްތައް ބަލައިގެން ނަމަވެސް އަދި ކުރިއަށް އޮތްތަނުގަ އެފަދަ ފަރާތްތައް އައިކަމުގަ ވިޔަސް ދެން ސުވާލަކީ ތިމަންނަމެންނަކަށް ނޭނގޭނެ މީހުންނަށް ދެން އަޅުމެން އައިސް މި ދެއްކި ވާހަކައިގެ ވެސް ބޭނުމެއް ނެތްތާ. އެހެން މިއަދު މިސާލަކަށް މިރޭގަ މި ދެއްކި ހުރިހާ ވާހަކައެއް ފަހުން ހަނދާން ނުވޭ. ދެން ހަމަ އަޅުމެން މިތިބީ ހަމަ ތިބޭފުޅުންނަށް މަރުހަބާއޭ އެފަދަ ކަންކަމުގަ ހަމަ ކުރިން ސެޝަންގަ ފާހަގަކޮށްލި ގޮތަށް އިނގޭތޯ. އެހެން ނިންމާލަން. ސުޕާރި ކައިގެން ނޯ ކަރުކެހެނީ. އެކަމް ވަރަށް ގިނައިން ކަރުކެހި. އަނެއްކާ ހުރިހާ މީހުން ލައިވް ފެށި ވާހަކަ ބުނީމަސް ކުޑަކޮށް ބޯ ތަޅުވާލާފި. އުއްމީދު ކުރަނީ ޒިޔާ ވެސް ހަމަ ދެއްތޯ. ވަރަށް އިންޑައިރެކްޓްކޮށް ސީދާކޮށް މި ބުނީ. އާދެ، ޝުކުރިއްޔާ. މިހާރު ނާހިލް ވަރަށް އެހެން ކަހަލަ އިލްޒާމެއް އެޅުވި ތުހުމަތެއް. ދެން ނަސީބެއް އައްޑޫގެ ތުހުމަތެއް އެޅުވިކަން. މިތާ އެންމެންނަށް އެނގޭނެ ދޮގެއްކަން އެއީ. އެހެން ރަށެއްގެ ނަމަ ފަހަރެއްގަ ލިބެން އޮތް ކުއްޖާސް ނުލިބޭނެ. އެކަން ދެން މިތާވީމަ އެނގޭތާ ހުރިހާ އެންމެން ލައިވް ފެށިއޭ ބުންޏަސް އެއީ ދޮގެއްކަން ދޯ. އައްސަލާމު ޢަލައިކުމް. މިހާރު ދެން މި އަންނަނީ މިތާ މީހުންނާ އެންމެ ގުޅޭ ވާހަކަ، މި ވާހަކަ ދައްކަން މިގެނެ މިތާ ހުރެ އެންމެ އަޑުބާރު މީހާ. ވަގުތެއް ނެތް އެކަމަކު އިނގޭ. ވަރަށް ވަގުތު ކުޑަކޮށް މިރޭ މި ލިބިފަ. ދެން ވަގުތު ހަމަ އިތުރުވާނީ ފެށީމަ ވަރަށް ގިނަ މުއައްސަސާތައް އެބައި ސައްދާމް ދައްކަން އޮތީ ހަމަ މައިގަނޑު ގޮތެއްގަ މި މުއައްސަސާތަކަށް ކުރެވިދާނެ ކަންކަމުގެ ވާހަކަ. އެދެ އާއްމު ޚިދުމަތުގެ ވާހަކަ މިރޭ ދައްކަން މި ޖެހެނީ. އާއްމު ޚިދުމަތް މި އަޅުން ފުރަތަމަ ހަމަ ސުވާލެއް ކޮށްލާ ހިތްވަނީ ތިބޭފުޅުން އާއްމު ޚިދުމަތް ދެނީ އެންމެންނަށްތޯއޭ ނޫނިޔާ ވަކި ބަޔަކަށްތޯއޭ؟ އެންމެންނަށް. ޔަގީންތޯ؟ އެންމެން ޝާމިލްވާ ގޮތަށް އާއްމު ޚިދުމަތް ތިބޭފުޅުން ދެއްވަނީ ދެއްތޯ؟ އެކަމަކު އޭގެން އެއްބަޔަކު އެބަ ބާކީ ވެއެއްނުންތޯ؟ ހޯދަން އަންނަނީ ވަކި ބަޔެކޭ އެންމެންނަށް ދިނަސް. ދެ، އެހެންތަ ވަނީ އަސްލު ޚިދުމަތް ހޯދަން ނުދަނީތަ؟ ނޫނީ އާއްމު ޚިދުމަތް ދަތިތަކެއް ހުންނަނީ ދޯ؟ އެކަން އެނގި ތިބޭ އެކަމަކު އެކަމެއް އަނެއް ހައްލު ކުރާކަށް ވެސް މަސައްކަތެއް ނުކުރޭ. ދެން ހަމަ ދެންމެ ހުސެން ބުނިހެން ސަރުކާރުން ކޮށްދިނިއްޔާ ދޯ؟ އޯކޭ، އާއްމު ޚިދުމަތަކީ ތިބޭފުޅުން އެންމެންނަށް ދޭ އެއްޗެއް. އާއްމު ޚިދުމަތް އެންމެންނަށް ލިބޭތަ؟ ނުލިބޭ. އަހަ، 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 އަހަ. އާއްމު ޚިދުމަތް ލިބޭ މީހަކު ދޯ؟ މި ސިޓީން އާއްމު ޚިދުމަތް ހަމަ ގައިމުވެސް ލިބޭ މީހަކު ދޯ މި އާއްމު ޚިދުމަތުގެ ވާހަކަ މިރޭ މި ދައްކަނީ؟ ތި ވަރަށް ގޯސްވީ އެ މި. އެހެންވީމަ، ސައްދާމް މި ވާހަކަ ނުދައްކާ ދާންވީ ކަންނޭ ސައްދާމާ ހަވާލުކޮށްފަ. ނެތެއްނު އެހެން ގޮތެއް. އެހެންވީމަ އާއްމު ޚިދުމަތް، އާއްމު ޚިދުމަތަކަށް ހަދަން އެބަ ޖެހޭ އިނގޭ. އެންމެންނަށް މި ޚިދުމަތް އެބަ ދޭންޖެހޭ. ޚިދުމަތް ދިނުމުގެ އެންމެ ފުރަތަމަ މިއޮތް ކަމަކީ، މި ހިނގާބަލަ ދޯ ދެވަނަ އެއްޗަކަށް ދަމާ. މައުލޫމާތު. ސުވާލަކީ ތިބޭފުޅުން އެބަ ބުނޭ އާއްމު ޚިދުމަތް ދެނީ އެންމެންނަށޭ. މައުލޫމާތު އެންމެންނަށް ދެވޭ ހެއްޔޭ؟ ލިބޭ ހެއްޔޭ؟ ނުލިބޭ. ދެން ކިހިނެއް ޚިދުމަތް ހޯދަން ދާނީ؟ މިސާލަކަށް ތިބޭފުޅުން ވަޒީފާއެއް އިއުލާނު ކުރީ، ނުވަތަ ތިބޭފުޅުން ވަރަށް މުހިއްމު ވާހަކައެއް އާއްމުކުރީ، އާއްމުކުރާނީ އާއްމުކޮށް ވައިބާ ގުރޫޕެއްގަ ނޫނިޔާ ފޭސްބުކް ޕޯސްޓެއް ޖަހާނީ، ނޫނީ ތިބޭފުޅުންގެ ވެބްސައިޓުގަ ފޮޓޯއެއް ޖަހާނީ. ފޮޓޯއެއް ޖެހީމަ ތިބޭފުޅުންނަށް ފެނިދާނެ، އެ ކޯއްޗެއްކަން އެނގިދާނެ ހަމަ ނުހުޅުވިޔަސް އޭތި. އެކަމަކު، އަޅުގަނޑުމެން ގެންގުޅޭ ލޮލަކަށް ނޭނގެ އެ ކޯއްޗެއްކަމެއް. އެ ލޯ ނުބަލާ ތިބޭފުޅުން ލާ ފޮޓޯގަ ހުންނަނީ ކޯއްޗެއްތޯއޭ. އެކަމަކު، އެ ލޮލަށް އެނގޭ ގޮތަށް ތިބޭފުޅުންނަށް އެކަން ކުރެވެން ވެސް އެބައޮތް. އަޅުމެން ނުބުނަން ތިބޭފުޅުން ކައިރި ފޮޓޯ ހަމަ ގިނަގިނައިން އަޅަންވީ، ހަމަ ރީތި ކުލަކުލަ ޖައްސާފަ ވެސް ފޮޓޯ ލާންވީ. އެކަމަކު ވެސް އެ ފޮޓޯ ލާއިރު އޭގަ ޖަހާދެންވީ ޑިސްކްރިޕްޝަންއެއް. ތިބޭފުޅުން ކޮންމެ ތަނަކަށް ފޮޓޯ ޝެއާ ކުރިޔަސް އަރާނެ އޭގެ ޑިސްކްރިޕްޝަން ޖަހަން. އަޅުގަނޑަށް ހަމަ ޔަގީން. އެކަމު އަޅުމެންނަށް ވާގޮތަކީ، އަޅުގަނޑަށް އެ ހިދުމަތް ލިބޭތީ، އަޅުގަނޑަށް ފެންނާތީވެ އޯކޭ. ދެން މީ އަޅުގަނޑަށް ފެންނަންޏާމު އެންމެންނަށް ވެސް ހިދުމަތް ލިބޭނެތާ ދޯ؟ އެ ވިސްނާނުލެވެނީ. ދެން ރަނގަޅުވާނެ. އެހެން ވާނެތޯ؟ ދެން އަބްދުއަށް ހިދުމަތް ލިބޭ. ދެން ތިބޭފުޅުން އަބްދުއަށް ހިދުމަތް ދޭތީވެ. އަޅުގަނޑުމެންނަށް އެކަމު މި ހިދުމަތް ނުލިބެނީ. އެ ނުލިބޭތީ އަޅުގަނޑުމެން އެ ވާހަކަ މި ދައްކަނީ. އެ މައުލޫމާތު ދިނުމުގަ، މައުލޫމާތު ހާމަކުރުމުގަ، ވައިބާ ގްރޫޕްތަކަށް ފޮޓޯ ލުމުގަ ތިބޭފުޅުން މުއައްސަސާތަކުން ވަރަށް ބައިވަރު އިއުލާންތައް ކުރާނެ. މިސާލަކަށް ފެނަކައިން އާއްމުކޮށް ކުރާ ކަމަކީ ކަރަންޓު ކަނޑާލާ މީހުން ބުނާނެ މިއަންނަ ގަޑިއަކު މިއަންނަ ގަޑިއަކަށް ކަރަންޓު ކެނޑޭނެ. ކިޔާފަ ޖަހާނެ ހަމަ ފޮޓޯއެއް. ދެން ކަރަންޓު ދިޔާމަ އަޅުގަނޑު އަހަންވީ، އެ ފެނަކަ މީހުން ހާދަހާ ގޯހޭ ކަރަންޓު ދުއްވާލާފިޔޭ. ހަމަ ނުވެސް ތަނެއް ދޮރެއް ނުވެސް އެނގި ހުއްޓަ. އެކަމަކު ހަގީގަތް ބަލާލާއިރު ކޮންމެސް ގުރޫޕެއްގައި އެބަ ލިޔެފަ އަނެއް ފޮޓޯއެއް ލާފަ. މިއަންނަ ގަޑިއަކު މިއަންނަ ގަޑިއަކަށް ކަރަންޓު ދާނެ. އެކަމު އަޅުގަނޑަށް މި ދިޔާމަ. އެކަހަލަ ކަންކަން އަޅުމެން ރަނގަޅު ކުރަން ވިޔަސް. ދެން އަޅުގަނޑު ހަމަ މިސާލެއް މި ޖެހީ. މިތާ ތިބި އައްޑޫ މީހުން ވަރަށް މައްސަލަ ޖައްސާ، އެ އަބްދުމެންނަށް ހިދުމަތް ލިބޭތީ މީހުން ވަރަށް މައްސަލަ ޖައްސާ. މިހާރު އަޅުގަނޑު މިހާރު ވާގޮތަކީ މިސާލު ޖަހާއިރުގަސް އެއްކަ ރަނގަޅު ކަމެއް ރަނގަޅޭ ބުނަން ވާނެތާ. މައުލޫމާތު އަސްލު ސައްދާމަ މި ރަނގަޅު މައުލޫމާތު ނުލިބިގެން އުޅޭތީ، ހަމަ ރަނގަޅު މައުލޫމާތު ދެވޭތޯ މެ މައުލޫމާތު ދިނަސް މި މީހުންނަކަށް ނެތޭ ހެވެ. ކިހިނެއް ހަދާން؟ ވާގޮތަކީ ދޯ، އަޅުގަނޑުމެންނަށް ދެއްކޭނެ އާއްމު ވާހަކަ އާއްމުކޮށް އެކަން މީހުން ކުރާ ގޮތުގެ ވާހަކަ. ރަނގަޅު، ރަނގަޅު. އެހެންވީމަ މިސާލަކަށް އައްޑޫގަ ކުރެންޏާމު އަބްދު ޖެހޭނެ ބުނަން އެ ރަނގަޅު، ރަނގަޅު. އެހެންވީމަ އަބްދުއަށް ހިދުމަތް ލިބޭ އެބަ. އަޅުގަނޑުމެންނަށް މިއުޅެނީ ހިދުމަތް ނުލިބިގެން އަސް. މިސާލަކަށް ތިބޭފުޅުން ހޮސްޕިޓަލްތަކުގަ ދެން ބުނާނެ ހަމަ މިރަށު މަރުކަޒުގަ ވަރަށް ގިނައިން އެކަން ކުރެޔޭ ނަންބަރު ކިޔޭ ދޯ. އެކަމް މިސާލަކަށް މި އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި މިރަށު މަރުކަޒު ވެބްސައިޓުގަ ބާއޭ މި ބޭސް ސިޓީތަކާ މި ލެބް ރިޕޯޓްތަކާ އެއްޗިވެސް ހަމަ ހުންނަނީ. ދެން މިހާރު އަޅުގަނޑު ޖެހޭނެ ހަމަ ތިބޭފުޅުންނަށް ސުވާލު ކުރަން. ހަމަ ކަރުދާހުގަ ލިޔެފަ ނޫންބާއޭ ދެނީ އަދިވެސް. ކަރުދާހުގަ ދޯ؟ އެހެންވީމަ އެކަންކަން މި ދެން މި ޑިޖިޓަލް ވެގެން އަންނައިރު ނުވަތަ މިސާލަކަށް އޯކޭ ދެން ކަރުދާހުގަ އެހެން ގޮތެއް ނެތިއްޔާ އެގޮތަށް ވެސް ދޭންތާ ޖެހޭނެ ދޯ؟ ދޭއިރު ވެސް މިސާލަކަށް އެ ކޯއްޗެއް ކަން ބުނެދީފަ ދިނީމަ ކޮންމެސް ވަރަކަށް ރަނގަޅުވާނެ ކަމަށް މި ބަލަނީ. ދެން މިއޮތީ އައްޑޫ ސިޓީގެ މަގުތައް. މިކަމަކާ ހަމަ ގައިމުވެސް ލާހިކެއް ނޫން ދެކޮޅު ހަދާކަށް އިނގޭ. މި ޕޭމަންޓުގަ ޓެކްޓައިލެއް ކުރެވިފައެއް ނެތް އަޅުގަނޑު ހިނގި މަގުތަކުގަ. ސައްދާމް، އަދި އައްޑޫގަ ވަރަށް އާއްމު ކަމެއް މި ޕޭމަންޓުގަ ކާރު އެއްފަޅި އޮތުން. ދެން ކިހިނެއް ހިނގާނެ؟ އޭގެ މާނައަކީ ދެން މަގުމައްޗަށް ނިކުމެގެން ދާށޭ ވެހިކަލްތައް ބަލާނެ އަބްދު ދާއިރުގަ، އަބްދުއަށް. އަބްދުއަށް ނުފެނުނަސް. މިހާރު ދެން ތީ މުޅިން އެހެން ދިމާލަކަށޭ ތިޔަދަނީ މިހާރު. އެހެންނާދާ، އެހެންނާދާ. ދެން އެހެނެއްނު އެ ބުނަނީ ޕޭމަންޓުގަ ކާރު ބާއްވާ، ޕޭމަންޓު ނުދާށޭ، ޕޭމަންޓަކީ އެ ތިމަންނަ ކާރު ޕާކް ކުރަން އޮތް ތަނެއް. ހިނގާށޭ މަގުމަތީގަ. މަގުމަތީގަސް ނޯވޭ ހިނގޭކަށް. އެހެންމަ ރަނގަޅު ކޮށްލަންވީ ކަމަކީ ޕޭމަންޓްތައް ޓެކްޓައިލް ކުރަންވީ. ޓެކްޓައިލް ކޮށްފަ ހުރި ބައެއް ޕޭމަންޓްތައް އެބަހުރި ދިވެހިރާއްޖޭގެ ފެންނަން. އެހެންނު؟ އައްޑޫ ސިޓީގަ ބަސް ދުއްވާތަ؟ ހުސް ކާރު ތަނަކަށް މިތާ އޮންނަނީ. ބަސް އޮވޭ. އޭގެން ވާހަކަ ދައްކާ ތަނަކަށް މިހާރު އަޅުގަނޑު ދެން ހަމަ ސުވާލު ކުރަން ޖެހެނީ ތިބޭފުޅުންނަށް. ތިބޭފުޅުން ޖަވާބު ދޭން ވާނެ. އެހެންނޫނީ އަޅުގަނޑު ބުނާ އެއްޗަކުން ކައިރީ ހުންނަ މީހާ އެބަ ބުނޭ، އެއާ ތިހެނެއް ނޫނޭ މިކަން އޮންނަނީ އެހެންނޭ. އެހެން ތިބޭފުޅުން މިރޭ ޖަވާބު ދޭން ވާނެ. ބަސް ވާހަކައެއް ނުދައްކާ. ބަހަށް އަރާ މީހުން ވާހަކަ ދައްކާ ދޯ އެކަމަކު. އޭގަ ހުންނަ ޑްރައިވަރާ އަނީ އެ ދުއްވަން އިންނަ މީހާޔާ ދެން އޭގެ ލާރި ނަގަން ހުންނަ މީހާ ވާހަކަ ނުދައްކާ ދޯ އެކަމަކު. އަހާ ލިއްޔާ ބުނަނީ ދޯ. އެހެންވީމަ އެކަން އެބަ ޖެހޭނު ރަނގަޅު ކޮށްލަން. މި ނާހިދުމެން ވަރަށް ގިނައިން ބަހަށް އަރައިން ތަންތަނަށް ދޭ. ދެން އޭނަ މި މީހަކު ގެންގުޅޭތީވެ ސަލާމަތް ވަނީ ކަންނޭ ދެން. އަޅުގަނޑަށް ނުކެރޭ ބަހަށް އަރާކަށް އެކަނި. އެއީ މި މާކަރި ސެންޓަރ ކައިރިއަށް ފައިބަން ހަދާން ފޭބިދާނެ ގޮސް އަންހެނުން މިސްކިތް ކައިރިއަށް ވެސް. އިނގިލި ބިންދާގެން ދިޔާމަ. އެއީ މި ބަސް ސްޓޮޕް ގުނާގެން ދާން މި ޖެހެނީ. ދާއިރުގަ އެކެއް ދޭއް ތިނެއް، ދެން ކުރިމައްޗަށް އެއްޗެއް އަރާސް މަޑުކޮށްފާނެ ބަސް. އެހެން އެވެސް އަޅުގަނޑު ބަލަނީ ބަސް ސްޓޮޕެއް ކަމަށް. އެއީ ނުކިޔާތީވާގެ ވިސްނާނުލެވޭތީ. އެ ކިޔަން ހަރަދެއް ވެސް ދަނީކީ ނޫން. ދެން ހަމަ އަނެއްހެން ނުވިސްނެނީތާ ދެއްތޯ؟ ދެން މިސާލަކަށް މިތާއިން އެމްޓީސީސީ މުވައްޒަފު ވިދާޅުވާނެ ކަންނޭ މާލޭގަ ވެސް ނުކިޔެއެއްނު. ދެން މިކޮޅުގަ ކިޔަންޏާ އަނެއްކާ އެމްޓީސީސީ ވެރިމީހާ ހުއްދަ ހޯދައެއްނު ކިޔޭ ނޫ. މާލޭގަ ނުކިޔުމަކީ އައްޑޫ ސިޓީގަ ކިޔަން ނުޖެހޭ ސަބަބެއް ވެސް ނޫން. މިސާލަކަށް މިކޮޅުގަ ފެށީމަ އޭރަށް މާލޭ މީހުން ދެކޭނެތާ މިކޮޅުން ހާދަހާ ރަނގަޅޭ، މިކޮޅު މީހުން ފަށާފިޔޭ، ދެން ތިމަންނަމެން ނަމޫނާއަކަށް ބަލަން ފަށާނީއޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިހާރު ބައެއް ކަންކަން ހުންނާނެ ސިޓީ ލެވެލްގަ ނިންމިދާނެ ކަންކަން. މިސާލަކަށް އައްޑޫ ސިޓީ ކައުންސިލަށް ކަނޑައެޅިދާނެ ކަން އުސޫލެއް އައްޑޫގެ ދަތުރުފަތުރުގެ ނިޒާމް ތެރޭގަ މި މިންގަނޑު ހުންނަން ވާނެ. އަދި ބަސް ވިޔަސް، ލޯންޗް ވިޔަސް، ކޮންމެ އެއްޗެއް ވިޔަސް. ދެން އާރްޓީއެލްގަ މި އަޅުމެން މިހެން ބުނީމަ ބުނާނެ އޭގެން ވާހަކަ ދައްކައޭ ދޯ. އެކަމު އޭތި ފެށިގެން އައިރު ވަރަށް ރަނގަޅަށް ވާހަކަ ދައްކާ. މިހާރު ވެއްޖިޔާމު އެއްކަލަ ހިތްހެޔޮ ކަމުން ބައެއް ފަހަރު އެއްކަލަ މި ރަނގަޅަށް އަނބިމީހާ ހެނދުނު ސައިދީފަ ފޮނުވާ ދުވަހެއްގަ ކިޔެނީ، ރުޅިއައިސްގެން ހުންނަ ދުވަހެއްގަ ނުކިޔޭ. ހޯމް މިނިސްޓަރ އަތުގަ ހުރިހާ ބާރެއް މި އޮންނަނީ. އެހެން ނުހަދާ އެއްކަލަ އެބަ ޖެހޭ އޮފީހުން މިކަން މޮނިޓަ ކުރަން. ހޯމް މިނިސްޓަރު މޮނިޓަ ކުރީމަ މި ވާގޮތަކީ އޭނަ ބައެއް ފަހަރު ބައެއް ދުވަސް ހެނދުނު ހޭލެވޭ ގޮތަކަށް ހުރެދާނެތާ ހަމަ ރުޅިއައިސް ވެސް. މިހާރު ސައްދާމް މިސާލަކަށް މި ފްލައިޓުގަ ދަތުރު ކުރާއިރުގަ ހަމަ ނުކިޔާ އެއްދުވަސް ވެސް ނުދަނީއޭ. އަޅެ އެޔަށް އަރަނީ އެއްޗެއް ނޭނގޭ ބައެއްތަ؟ އެ ޓިކެޓު ނެގިޔަސް އެނގޭ މީހުން އަރަނީ. އެކަމަ އެބަ ކިޔާ ހަމަ ކޮންމެ ދުވަހަކު. ފަށަމުން ކިޔާ، ހަމަ ދުއްވަމުން ވެސް ކިޔަނީ، ޖައްސަން ވީމަ ވެސް ކިޔަނީ، ޖައްސާފަ ވެސް ކިޔަނީ. އެ މޯލްޑިވިއަން މީހުން ހަމަ ރަނގަޅީ. އެ މީހުންގެ އެޕްލިކޭޝަން ވެސް ރަނގަޅޭ. އެހެންވީމަ އެ އުސޫލު އަންނަން އެބަ ޖެހޭތާ މުޅި ދަތުރުފަތުރުގެ ނިޒާމަށް. މަތިން ކިޔާފަ ކަނޑުން ނުކިޔާ، އެއްގަމުން ނުކިޔާ، އެހެން ހެދި، މިހާ ބަސް ދަތުރުގަ ބަސްތައް އެއީ މާ ގިނަ ތަންތަނަށް މަޑުކުރާ އެއްޗެއް. އެހެންވީމަ އަސްލު ބަހުގަތާ ކިޔުން އެންމެ ރަނގަޅީ. މިހާރު ވާގޮތަކީ ބޯޓެއް ނުޖައްސާނެ ކޮންމެ ގޮތެއް ވެސް ދޯ، ރަންވޭއަކަށް ނޫނިއްޔަކަށް. ދެން ބަސް މި ބަހުގަ ކީމަ މީގަ ފައިދާވަނީކީ ހަމައެކަނި އެއް އަރާ ލޯފަން މީހަކާ ނޫން، މި ތިބޭފުޅުން ވެސް ހަމަ ފަހަރެއްގަ ހަމަ ފޯނުން ކޮންމެސް މީހަކާ ޗެޓު ކުރަން ތިއްބާ ބަސް ސްޓޮޕް ހިނގާދާނެ ފަސްވެގެން. ކަނޑު ދަތުރުގެ ހުރިހާ ރަށެއްވެސް ނުއެއް އެނގޭނެ. ވަރަށް ފައްކާ ވާހަކައެއް އެބަ ކިޔާ، ނިދިފަވެސް އިނދެޔޯ ބޭ. ނިދިފަވެސް އިނދޭ. އެހެންވީމަ ކީމަ އެންމެންނަށް އޭގެ ފަސޭހަ އަންނަނީ، ހަމައެކަނި ލޯފަން މީހަކަށް ނޫން. އެ ވާހަކަ އަޅުގަނޑުވެސް މި ބުނީ. ބައެއް ފަހަރު އެއްކަލަ މި ހޯމް މިނިސްޓަރު ތަންކޮޅެއް ރަނގަޅަށް ކާންދީފަ ފޮނުވާ ދުވަސް ދުވަހު ކިޔައޭ. ކާންދިނުމުގެ މައްސަލައެއް މި އިންނަނީ އެކަމުގަ. އެހެންވީމަ ދެން ދާންވީ. އެ ރަނގަޅު، އެ މީނަ ދުރުކޮށް މިރަށަށް ފައިބައިން ދާށޭ ދޯ. އެ ރަށަށް ދެވުނީމަ ބައެއް ފަހަރު މި ބުނާހެން އެ ބައެއް ދުވަސް ދުވަހު އެހެން ވެސް ކިޔަނީ. އަނެއް ބައެއް ދުވަސް ދުވަހު ނުކިޔޭ. އެ އާރްޓީއެލްގެ އެކަންޏެއް ވެސް ނޫންތާ ކިޔަން ވީ ވެސް އަސްލުގަ. މިސާލަކަށް އާއްމު ދަތުރުފަތުރު ކުރާ އެހެން ލޯންޗުތަކު ވެސް ހަމަ ކިޔަން ވާނެ އާރްޓީއެލްގަ ކިޔާ ގޮތަށް. ހަމަ އެއަށްވެސް އަރަނީ އާއްމުން ވިޔަ ދޯ. މިސާލަކަށް އާއްމުންނަށް ދަތުރު ކޮށްދޭ އެއްޗެއް ވެއްޖެއްޔާ ކިޔަން ވާނެ. މިހާރު އައްޑޫ ސިޓީގަ އޮންނާނެ އެމްޓީސީސީގެ އަދި ސަދަން ރީޖަން ލޯންޗެއް ވެސް. އޭގެން ކިޔާތަ؟ އެހެންވީމަ ކަމަކު ނުދޭން. އާރްޓީއެލްގަ ބައެއް ފަހަރު އެއްކަލަ ހިތްހެޔޮކަމުން އަނބިމީހާ ރަނގަޅަށް ކާންދީ ފޮނުވީމަ ކިޔާފަ، އެ އެސްޓީއެލްއަށް އަރާ މީހުން ހަމަ މުޅިން އަބަދުވެސް ރުޅިއައިސް ކަންނޭ ދޯ މި ފޮނުވަނީ. އެހެން ކަންނޭ ނުކިޔަނީ. އެކަމެއް އެބަ ޖެހޭތާ ރަނގަޅުކޮށްލަން. މިހާރު އެއް އުސޫލަކަށް އެބަ ޖެހެއްނު މިކަންކަން އަންނަ. މިހާރު އާއްމު ދަތުރުފަތުރު ކުރަންޏާ ހަމަ އެއަށް އަރާފާނެތާ ލޯފަން މީހަކު ވެސް. ނޫނީ އެއަށް އަރާފާނެތާ އައްޑޫ ސިޓީ ނޭނގޭ މީހަކު ވެސް. އެ ކުރެވޭ ޒާތު ކަންކަން ތިބޭފުޅުންގެ ލެވަލުގަ މިސާލަކަށް މި ސިޓީ ކައުންސިލުން މި ޕްލޭން އެކުލަވާލާއިރުގަ އެ ޕްލޭންއަށް އެބަ ޖެހޭ އަންނަން އެންމެންނަށް ހަމަހަމަ ގޮތުގަ އެންމެންނަށް ހިދުމަތް ލިބޭ ގޮތަށް އެ ކަންކަން ކުރެވޭ ގޮތަށް ޕްލޭނުގަ ލިޔަން އެބަ ޖެހޭ. ޕްލޭން އޮންނަން އެބަ ޖެހޭ. ދެން މިއޮތީ މިސާލަކަށް ތިބޭފުޅުން އޯކޭ މިހާރު ދަތުރުފަތުރު ރަނގަޅުކޮށްދިނީ. ދެން އަޅުގަނޑުމެން ހަމަ ދަތުރުފަތުރު ރަނގަޅުކޮށްދިނީމަ މި ވައްދުމެން ދާނެ އޮފީސްތަކަށް. އެކަމަކު ދޮރު ކައިރިއަށް ދިޔާމަ ދޮރަކީ ހިދުމަތްދޭ ތަނެއް ނޫން. ދެން ކިހިނެއް ހަދާނެ؟ މިސާލަކަށް ބަހުގަ ނޫނީ އާރްޓީއެލްގަ ރަށަކަށް ގޮސް ދެވިދާނެ. އިމާރާތަކާ ހިސާބަށް ގޫގުލް މެޕް ބޭނުންކޮށްގެން ދެވިދާނެ. އެކަމު ދޮރާ ހަމަޔަށް ދިޔާމަ އެ ދޮރަކީ ހިދުމަތްދޭ ތަނެއް ނޫން. ތިބޭފުޅުންގެ އޮފީސްތަކުގެ ތެރޭގަ ހިދުމަތް ހުންނަނީ. އެހެންވީމަ ދޮރުން އެތެރެވީމަ ހިދުމަތް ލިބެނީ. އެކަމަކު ދޮރުން އެތެރެވާން ބަލާއިރު ބައެއްފަހަރު ދޮރު ހުންނާނެ އެނބުރޭ ދޮރުވެސް. ނޫނީ އަނެއްހެން ކުރިމައްޗަށް މިހެން އެރީމަ އޮޓޯއިން ހުޅުވޭ ދޮރުވެސް. ދޮރެއް ނޫން މައްސަލައަކީ. މިސާލަކަށް ހިނގާ ބަލަމާ، އެއާޕޯޓުގަ މި އިންފޮމޭޝަން ކައުންޓަރު ކިޔާފަ ކައުންޓަރެއް ހުރޭ، ތިބޭފުޅުންގެ އޮފީސްތަކުގެ ރިސެޕްޝަން ހުރޭ ގާއިމުކޮށްފަ. އެބޭފުޅުންނަށް ގުޅައިގެން ކަލަ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން އެބަދޭ އެއާޕޯޓަށް އަމިއްލައަށް ފުރަން. ކީއްވެގެން؟ ޔަގީންކަން އެބައޮވޭ، އިތުބާރު އެބައޮވޭ، ތިމަންނަ ގުޅާފަ ބުނެފިޔާ ހިދުމަތް ލިބޭނެ. މިސާލަކަށް ތިބޭފުޅުންގެ އޮފީސްތަކުގަ އަޅުން ނުބުނަން ބޮޑެތި އަނެއް ޑިޕާޓްމަންޓު ހަދާށޭ، ސެކްޝަން ހަދާށޭ. ހަމަ ތިބޭނެތާ ރިސެޕްޝަނުގަ ބައިވަރު މުވައްޒަފުން. ހަމަ އޭގެ މިސާލަކަށް އެ ގުޅާލާފަ ބުނީމަ އެ ގަޑީގަ ހަމަޖައްސާލެވޭނެތާ އެ ދާ ބޭފުޅަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ މުވައްޒަފަކު. އެކަހަލަ ނަންބަރެއް ހަމަ ބެހެއްޓިދާނެ. ހަމަ ރިސެޕްޝަނަށް ގުޅާ ނަންބަރަށް ގުޅާފަ އެގޮތަށް ބުނީމަ ތިމަންނަމެން އޮފީހުން މި ހިދުމަތް ދޭނަމޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ވާހަކަތަކާ އެކީގަ ތިބޭފުޅުން މިކަމަށް ވިސްނާފަ، މިކަމުގެ ހަމަ ކޮންމެސް ހައްލުތަކެއް ހޯއްދޭނެ. މިވަގުތަށް ހޯދަދޭން ހުރި ހައްލުތަކުގެ ވާހަކަ އަޅުގަނޑު މިވަގުތު މި ދެއްކީ. އެކަމް ކުރިއަށް އޮތްތާގަ މުސްތަގުބަލުގަ އަސްލު ތިބޭފުޅުންގެ އޮފީސްތައް ބިނާވާން އެބަ ޖެހޭ. އެ އޮފީސްތަކުގެ އެތެރެވެސް ހަމަ ޓެކްޓައިލް ކުރެވިގެން މަގުތައް އެނގިގެން މި ވާން އެ ދާންޖެހޭ ތަންތަން އެނގޭ، މަގުތައް އެނގޭ އިމާރާތްތަކެއް ބިނާކުރެވެން އެބަ ޖެހޭ. ރޭމްޕަކީ ބިންމަތީގަ އަޅާ އެއްޗެއް ނޫން ހަމައެކަނި. ރޭމްޕު ހުންނަން އެބަ ޖެހޭ ހުރިހާ ގޮތަކަށް، ހުރިހާ ދިމާލެއްގަ، ހުރިހާ ގޮތަކަށް އެކްސެސް ވެވޭ ގޮތަށް. ތިބޭފުޅުންގެ ވެބްސައިޓުތައް ވިޔަސް، ނޫނިޔާ ފޯމުތައް ވިޔަސް، ނޫނީ އެހެން އެއްޗިތައް ވިޔަސް. އެ ރޭމްޕު ތިބޭފުޅުން ރަނގަޅަށް ރަނގަޅުކޮށްލަ ދެއްވަންވީ. ދެން ހުރީ އެންމެ ވަރުގަދަ، އެންމެ ގިނަ، މިތާ އެންމެ ގިނައިން ދައްކާ ވަރަށް އިމާމުންނޭ، ފަސް އިމާމުންނޭ މިތާ ތިބީ. އަނެއްކޮޅުން ވަޒީފާގެ ވާހަކަ ދެއްކިއިރު ދައްކާފި އިމާމުންގެ ވާހަކަ. އެކަމަކު އަނެއް ތަރަނާ ދެން އައްޑޫ ސިޓީ ބޮޑު ސިޓީއެއް މީގެ ބައިވަރު މިސްކިތް މިރަށުގަ ހުންނާނެތާ ދޯ؟ ކިތައް މިސްކިތުގަ ބާއޭ ސަފު އެނގޭނެ؟ ތެދެއް އަބްދު. ސަފު އެނގޭތަ؟ ސަފު މި އެންމެ ފަހުން އަލަށް އެޅި މިސްކިތުގަ އަދި އަނެއްހެން ކާޕެޓް ރަނގަޅަށް ނޭޅޭތީ ތަންތަންކޮޅުން ކާޕެޓް ގެނެސް އަޅާފަ ހުރީމަ އެނގޭ ވަކިކުރަން. އެހެން އެއްވެސް މިސްކިތެއް ނެތް އެނގޭ. މިއޮއް ބޮޑު އައްޑޫ ސިޓީގެ އެންމެ މިސްކިތަކުން އެވެސް ވަގުތީ ކާޕެޓެއް، ކާޕެޓުގެ ތަންތަންކޮޅު އަޅާފަ ހުރީމަ އަސްލު ސަފު މި އެނގެނީ. އެކަމު ހުރިހާ ލޯފަން މީހުން ވެއްޖިޔާ މި ޖެހެނީ އިމާމުންނަށް ވާން. އެ ކަންކަން ރަނގަޅު ކުރަން ކިހިނެއްތޯ ހެދޭނީ؟ މިހާރު ނެވިލޯން އަޅާފަ ހުރި ތަންތަނުގަ ހަމަ ޓޭޕް ކޮޅެއް އަޅާލެވިދާނެ. ޑަކްޓް ޓޭޕް ކިޔާ ޓޭޕް. އެ އައްޑޫ ސިޓީގެ ބައެއް މިސްކިތްތަކުގަ ނާހިލްމެން ގެންގުޅޭ އެއްޗިހި އަޅައިގެން އޭނަގެ މިސްކިތުގަ. އެކަމު އެތާ ތިބޭ މީހުން އޭނަ ގޮވިޔަސް ނާދޭ ނަމާދަކަށް. ހަމަ ތިބެނީ އޮށޯވެގެން. ޕާކިސްތާނު ވީމަ ދެން އޮށޯވެގެން ތާ ތިބެ. ދެން މި އެކަހަލަ މި ސަފުތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރިޔަށް އޮތްތާ ނެވިލޯން ޑިޒައިން ކުރާއިރު، ތިބޭފުޅުން ހަމަ ޑިޒައިން އެބަ ދޭ އެ ސަފުތައް ހުންނަން ވާނެ މިވެނި މިވެނި ކުލަޔަކުން ފާހަގަކޮށްފައި. ހަމަ އެހެން ބުނެވިދާނެ ސަފުތައް ހުންނަން ވާނެ ރަފްކޮށްލާފައި. ފައިގަ މިހެން ކުޑަކުޑަކޮށް ޖެހޭ ގޮތަށް، އެނގޭ ގޮތަށޭ. ޑިޒައިން ކުރެވިދާނެ، ހަމަ ވަރަށް ރީތިކޮށްވެސް ޑިޒައިން ކުރެވިދާނެ. އެހެންވީމަ، އެ ކަންކަން ރަނގަޅު ކޮށްލަންވީ ހަމަ ކުޑަކުޑަކޮށް އަޅުން ހަމަ އަބަދުވެސް ފާހަގަކުރާ ވިސްނާލަންވީ. ތިމަންނަމެން މިއުޅެނީ އާއްމު ހިދުމަތެއް ދޭށޭ. އެންމެންނަށޭ ތިމަންނަމެން. މިސާލަކަށް އޭރަށް އައްޑޫ ސިޓީއަށް ބުނެވިދާނެތާ؟ އައްޑޫ ސިޓީން ކުރިއަށް މިއޮތް 20 އަހަރު ދުވަސް ތެރޭގަ ހަދާނަމޭ އެންމެންނަށް ހިދުމަތް ދެވޭ ތަނަކަށް. މި ކައުންސިލަށް އެކަނި ވާނެ ކަމެއް ނޫން އެކަމަކު، އިނގޭތޯ؟ ތި ހުރިހާ މުއައްސަސާއެއް ގުޅިގެން، ތި ހުރިހާ ބޭފުޅުން އެކައްޗެއް ކިޔައިގެން، އެންމެންގެ ވެސް ތަނެއްކަމަށް މިތަން ދެކެގެން، އެންމެންނަށް މިތާ ދިރިއުޅެވޭކަން ޖެހޭކަން ގަބޫލު ކުރެވިގެން، އެ ފެންވަރަށް އެކަންކަން އަސްލު އަންނާނެ. މިސާލަކަށް ތިބޭފުޅުން ބުނާނެ، ދެން ސިޓީ ކައުންސިލުން މިކަން ކުރާކަށް ނޫޅޭ، ދެން ތިމަންނަމެން ކީއް ހެއްޔޭ ކުރާނެ؟ އެކަމް މި ވާހަކަތައް އެބަޖެހޭ ހުރިހާ ބައްދަލުވުންތަކެއްގަވެސް ދެކެވެން. ދެކެވިގެން ޕްލޭންތަކަށް މި ވާހަކަތައް އައިމަ، ދެން އެހިސާބުން އިރާދަ ކުރެއްވިއްޔާމު ތަންފީޒީ މަރުހަލާގަ މިކަންކަން ހިނގާނެ. އެކަމަކު، މިއަދު އަޅުމެން މި ވާހަކަ ދެއްކީމަ މާދަމާ މީތި ތަންފީޒު ކުރަން އުޅުނީމަ ވާގޮތަކީ، މާދަމާ ތަންފީޒު ވެދާނެ. އެކަމަކު، ކުރިއަށް މިއޮތް 2 އަހަރު ދުވަސް ތެރޭގަ އަނެއްކާ އަނބުރާ އޭތި އިންނާނެ ގޮސް އެންމެ އަޑިއަށް ވެއްޓިފަ. ދެން މިއޮތީ ސިއްރުގެ ވާހަކަ. މި ސިއްރު ނެތޭ ހިފެހެއްޓޭކަށް ސައްދާމް. ކިހިނެއް ހަދާނެ؟ މިސާލަކަށް ހޮސްޕިޓަލަށް ދިޔަސް ސިއްރެއް ނުހިފެހެއްޓޭ. އެކަމަކު ދެން ހޮސްޕިޓަލުން ބޭރުކުރާ ވާހަކައެއް ނޫން މީގެ ވާހަކަޔަކީ. އެކަމަކު ވެސް އަސްލު ސިއްރެއް ނުއެއް ހިފެހެއްޓޭ. ޑޮކްޓަރަށް ދައްކާއިރުވެސް ދެން އަޅުގަނޑު އެންމެ ގިނައިން ކުރާ ކަމަކީ ލޭ ހަދިޔާ ކުރުން. އެކަމް ލޭ ހަދިޔާ ކުރާއިރުވެސް ފޯމު ފުރަން، ކަރުދާސް ފޯމެއް ފުރަން ޖެހެނީ މީހަކު ލައްވާ. ފުރާއިރުގަ އޮންނަ ސުވާލު އަޅުގަނޑުގެ ބޯމަތިން އަރާ. އަނެއްހެން ކައިރީގަ ހުންނަ މީހާ ޖަވާބު ދޭން ލަދުގަންނަ ކަހަލަ ސުވާލު ފުރޭ. އެކަމު ނުދީ ވާކަށް ވެސް ނޯވޭ. އަމިއްލަ ފުރޭނެ ނަމަ ގޫގުލް ފޯމެއް އެއްޗެއް އޮންނަ ނަމަ، މައިކްރޯސޮފްޓް ފޯމެއް އޮންނަ ނަމަ އަމިއްލަ ފުރާލެވޭނެ. ނޫނީ ހަމަ ތިބޭފުޅުންގެ ހޮސްޕިޓަލްތަކުގެ ހަމަ ވެބްސައިޓުގަ އެ ވެބްސައިޓްތައް އެކްސެސިބަލް ފޯމެއް ވެސް ހެދިދާނެ. ގޫގުލް އެކްސެސިބިލިޓީ ގައިޑްލައިނެއް އޮވޭ ގާއިމްކޮށްފަ. ހަމަ މައިކްރޯސޮފްޓް ތިބޭފުޅުން PDF ފައިލްތައް ވެސް އެބަ ހަދާތާ ދޯ؟ ހަދާފަ ހަމަ މި އަޕްލޯޑް ވެސް އެބަ ކުރޭ، މި ވެބްސައިޓަށް ވެސް އެބަ ލަން. PDF ފައިލް ވެސް ހަދަން މި މައިކްރޯސޮފްޓުން އޮންނާނެ މި ހަމަ ގައިޑްލައިނެއް ގާއިމްކޮށްފަ ތިބޭފުޅުންގެ އޮފީސްތަކުގަ ހަމަ ގަވާއިދު ހުންނަހެން. ހަމަ އެ ކުޑަކުޑަކޮށް ހަމަ އެ އެއްޗިއްސަށް ވެސް ބަލާލާ ނަމަ ހާދަހާ ރަނގަޅޭ އަޅުގަނޑު ހިތަށް އަރާ އިނގޭ. މި އަޅުމެންނަށް ހަމަ ވިސްނާ ނުލެވޭތި. މިސާލަކަށް އަޅުމެންނަށް ވާގޮތަކީ އަޅުމެންނަށް ހިދުމަތް ލިބޭ. އެހެން އަޅުގަނޑުމެންނަށް އޯކޭ. އެކަމް މިސާލަކަށް ތިބޭފުޅުން ކޮންމެ ބޭފުޅެއް މި މީހުން ފޯނާ ކުޅޭތީވެ ހައިރާންވާ ވާހަކަ ނާހިލު ބުނީ. އެކަމް އަސްލު ތީގެން ކޮންމެ ބޭފުޅަކު ގެންގުޅޭ ކޮންމެ ފޯނެއްގަ ވެސް އެ ފީޗާސް ހުރޭ. އެކަމް އަޅުމެން ބޭނުން ނުވާތީވެ ނޭނގޭނު ހުންނަ ކަމެއް. މި ހަމަ އަޅުމެން ވަކިން ފޯނެއް ތައްޔާރުކޮށްގެން ކަސްޓަމައިޒްކޮށްގެން ގެންނަނީއެއް ވެސް ނޫން. ހުރިހާ ފޯނެއްގަ ފޯނު އުފައްދާ ހުރިހާ ކުންފުންޏަކުން ކަހަލަ ގޮތަކަށް ހިމަނާފަ ހުންނަ ފީޗާސްއެއް. އެކަމް އަޅުމެން ނުބަލާތީ ނޭނގެނީނު. އަޅުމެން ބޭނުމެއް ނުވޭނު. އެ ބޭނުންވާ މީހާ އޭތި ބަލަނީ. އެހެންވީމަ ތިބޭފުޅުންނަށް ވެސް ވާގޮތެއް ތިބޭފުޅުންނަށް ހިދުމަތް ލިބޭ، ތިބޭފުޅުންނަށް ހަމަ ބަރާބަރު. އެހެންވީމަ އޭތި ވެސް ރަނގަޅު ޑިޖިޓަލް ކުރިޔަސް ކުރާނީ މިސާލަކަށް އެ ރީތިކޮށްފަ، ރީތި ޑިޒައިނަކަށް. އެކަމަކު އޭގަ ހުންނަ ހުރިހާ ގައިޑްލައިންތައް އަސްލު ފޮލޯ ކުރާ ނަމަ، ހަމަ ރީތި ޑިޒައިނަށް ވެސް ޖައްސާފަ ވެސް އެކަން ކުރަންވީ. މައްސަލައެއް ވެސް ނޫން އޭކީ. އެންމެންނަށް ހިދުމަތް ދެންޏާމު އެ ހިދުމަތް ދޭންވީ އެންމެންނަށް ލިބޭ ގޮތަށް، އާއްމު ހިދުމަތެއް ގޮތަށް، ހުރިހާ އާއްމު ރައްޔިތުންނަށް ލިބޭ ގޮތަށް، އެއްވެސް މީހަކު ބާކީ ނުވާ ކަހަލަ ގޮތަށް. އެކަން ކުރުމަށްޓަކާ މިބުނާހެން ރާއްޖޭގަ ގައިޑްލައިންތަކެއް ނެތީމަ އަޅުމެން ދާން ޖެހެނީ އިންޓަރނޭޝަނަލް ގަވާއިދުތަކަކާ ދިމާލަށް. ދެން އޮތީ ބެންކުގެ ވާހަކަ. މާފް ކުރާތި. ބެންކުތަކުން އޭޓީއެމްތައް އެބަ ބަހައްޓާ. ކާޑުގެ ހިދުމަތް ދޭ. އެކައުންޓުތައް ހުޅުވޭ. އިންޓަނެޓް ބޭންކިން ބޭނުން ކުރޭ. އެކަމަކު، އޭޓީއެމުން ރުފިޔާއެއް ނަގަން ގޮއްސިޔާމު، އަޅުމެންނަށް މަޖުބޫރުވޭ އެބަ ބެންކުގެ ގަވާއިދު މުގުރާލަން. އެ ޕިން ކޯޑު މީހަކަށް ދޭން. އަނެއްކޮޅުން ކައިފިއްޔާ ތަންކޮޅެއް 700އެއްހާ ރުފިޔާ ވުރެ ބިލް ބޮޑުވެއްޖެޔަސް އެބަ މަޖުބޫރުވޭ އެކަން ކުރަން. އެކަމަކު، ޕީއޯއެސް މެޝިންތަކުން ޓްރާންސެކްޝަންތައް ނިންމާލީމަ ބުނާނެ ޓްރާންސެކްޝަން އިޒް ކޮމްޕްލީޓެޑް. އޭޓީއެމްތަކުވެސް ހަމަ އެހެން ޕިން ޖަހަންވީމަ ބުނާނެ ޕިން ޖަހާށޭ. އެކަމު އެ ޖެހެނީ ކޯއްޗެއްކަމެއް ނެތް. އަނެއްކާވެސް އެކަން ކޮންމެސް މީހަކު ލައްވާ ފުރިހަމަ ކުރީމަ ބުނާނެ، އާ، މިހާރު އެކަން ނިމިއްޖެ. ދެން އެހެނެއް ނުބުނޭ ކަންނޭ. މިހާރު އެކަން ނިމިއްޖޭ ބުނޭ. ހަމަ ގައިމުވެސް ތެންކިޔޫ ބުނާ ކަމެއް ނެތް. ބަލާލަން ޖެހޭނެ. ވަރަށް ރީތި އަޑަކުން އެކަމް އެކަން ކިޔަނީ އިނގޭ. އެއީ އޭގެ ރަނގަޅު ކަންކޮޅަކީ. އެހެންވީމަ އަސްލު ހަގީގަތަކީ މި ހުރިހާ ހިދުމަތެއް ވެސް އާއްމު ގޮތަކަށް އަޅުމެންނަށް ބިނާ ކުރެވިފަ މި ހުންނަނީ އެއްކަލަ ހުރިހާ ކަމެއް ކުރެވޭ މީހާއޭ ހިދުމަތް ހޯދަން ތިމަންނަމެން ގާތަށް އަންނާނެ. ދެން ތިބޭ މީހުން ތިބެން ޖެހޭނެ އަނެއްހެން ގޭގައޭ. ދެން އެމީހުންނަށް ހިދުމަތް ހޯދަދެންޏާމު އެމީހުންގެ މައިންބަފައިން ނޫނިއްޔާމު ދެން އަޅުގަނޑުމެން ކަހަލަ މީހުން ވެއްޖިޔާމު މަގުމައްޗަށް ނިކުމެގެން ހޯދާ ރައްޓެހިންނާ އެކީ އެ ދާންޖެހެނީ ހިދުމަތް ހޯދަން. ދެން އެމީހުންނަށް އެނގޭ ސިއްރެއް ވެއްޖިޔާމު އެނގެންވީ. އަޅުގަނޑުމެން ސިއްރު ކުރަން ކިތަންމެ ބޭނުން ވިޔަސް މަޖުބޫރުވީމަ ދެން ޖެހޭނީ ސިއްރުތައް ވެސް ހާމަ ކުރަންތާ. އަދި ސިއްހީ ކަމެއް ވިޔަސް، ފައިސާގެ ކަމެއް ވިޔަސް، އެހެން ޒާތު ކަމެއް ވިޔަސް. އަސްލު ހަގީގީ މެސެޖަކީ ޚިދުމަތްތައް ފަރުމާ ކުރާށޭ. ފަރުމާ ކުރާއިރު ވިސްނާލާށޭ، ތިމަންނަ އެކަންޏެއް ނޫނޭ ޚިދުމަތް ހޯދާނީ. ތިމަންނައަށް ޚިދުމަތް ލިބޭ ގޮތަށް، ތިމަންނަގެ އަޚް ކަލޭގެއަށް ޚިދުމަތް ލިބެން އެބަ ޖެހޭ. ދެން މިއޮތީ ހަމަ ދެއްކި ހުރިހާ ވާހަކައެއްގެ ޚުލާސާއެއް. ފަހު ސްލައިޑް. ޗޭނެއް އަނެއްހެން ބުނަންޏާ. މި ޗޭނުގެ އެންމެ ތަންކޮޅެއް ދިޔަޔަސް މުޅި ޗޭނު އެއްކޮށް ބުރިވި. އޭގެ މާނަޔަކީ މިސާލަކަށް މައުލޫމާތު ނުލިބިއްޖިއްޔާ ދެން އޭނަ ކުރާނެ ކަމެއް ނެތޭ. މަގުމައްޗަށް ނިކުމެ ހިނގާ ނުގަނެވިއްޖިއްޔާ އޭނަ ކުރާނެ ކަމެއް ނެތޭ. ބަހަށް އަރައިގެން ހޮސްޕިޓަލް ދޫކޮށް ބަސް ގޮއްސިއްޔާ ދެން މާދަމާ އަނެއްކާ ހިދުމަތް ހޯދަން އަންނަން ޖެހޭނެ. އެކަހަލަ ކޮންމެ ކަމެއް މި ގުޅިފައޭ މިއޮތީ މި ޗޭނާ. އެހެން ތިބޭފުޅުން ކޮށްދެއްވަންވީ ކަމަކީ، މި ޗޭން ފުރިހަމަ ކޮށްދެއްވަންވީ. މިހާރު މިސާލަކަށް މާލެ ސިޓީގަ ވެއްޖިއްޔާ ބައެއް މަގުތައް އެބަ ހަދާ ވަރަށް ރަނގަޅަށް. ދެން މިރަށުގަ ވެއްޖިއްޔާ ސިއްހީ މަރުކަޒަށް ދިޔާމަ ކިއު ނަންބަރު ކިޔާ އަޑު އިވޭ. އެކަން ސައްދާމް ހޮސްޕިޓަލްގަ ނުކިޔޭ، އެއްތާކުން ހިނގާ ދެ އެ ވާގޮތަކީ އަނެއް ސިއްހީ މަރުކަޒުން ކިއު ނަންބަރު ކީމަ ގެންގޮސް އަނެއް ހޭ ނައްތާލާފަ ހޮސްޕިޓަލް ފޮނުވާނެ. ދެން ނުޖެހޭނެތާ ހޮސްޕިޓަލުން ކިޔާކަށް، އިވޭކަށް. އެ ހުންނަނީ އަސްލު އަޅުމެން ވިސްނާ ނުލެވޭތީވެ ކުރެވިފަ ހުންނަ ކަންކަން. މިސާލަކަށް އެއް ސިޓީއެއްގަ މަރުކަޒުން އެބަ ކިޔާ ހޮސްޕިޓަލަކުން ނުކިޔާ. ހަމަ ރަނގަޅު ކޮށްލަން ވީނު. އެއީ މަރުކަޒު، މަރަދޫގަ ދެކުދިން އުޅޭތީތަ އަސްލު މަރުކަޒުން އެ ކިޔަނީ؟ ހިތަދޫގަ މީހަކު ނޫޅޭތީ ނުކިޔަނީތަ؟ ހަނދާން ނެތިގެން އަސްލު އެކަން ރަނގަޅު ނުކުރެވި ދޯ އޭރު. އެ ވާގޮތަކީ ދޯ. އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނޫޑްލްސް ލިބޭނެ ކަމަށް މި ބަލަނީ. އިނގޭ 20 މިނެޓުން ނިންމާލަން މި ހިފީ. އެހެން 20 މިނެޓުން ނިންމުނު ކަމަށް ދެން ނޫޑްލްސް ކާން ލިބޭނެ ކަމަށް އުއްމީދުކޮށްގެން މި ވަކިވަނީ. ސުވާލެއް އޮތްތޯ އަޅުގަނޑު އަހާނަން. އެ ވާގޮތަކީ އެހިޔަސް ނުކުރާނެއްޔާ. ދެން ކީކުރާ އަހާނީ ދޯ؟ އެކަމަކު ވެސް އޮވެއްޖިއްޔާ ކޮށްފިއްޔާ ޖަވާބު ދެވޭތޯ ބަލާނަން. ވިދާޅުވޭ. އޯ، ހުސެން މީނަ ނޭނގެނީ. ކުރިޔަށް ގެންދޭ. ކުރިޔަށް، ކުރިޔަށް. އަޅުން ފާހަގަކުރިން އެއާޕޯޓުގަ އޮވޭ. އެއާޕޯޓުން ވަރަށް ފަސޭހައިން ހިދުމަތް ލިބޭ. ދެން އަނެއްކޮޅުން ހުރޭ ބައެއް އޮފީސްތައް. އަޅުމެން ރައްޓެހިން ދަންނަ މީހުން ތިބީމަ ހިދުމަތް ލިބޭ އޮފީސްތައް ވެސް. އެހެން ފަސޭހަ ހުރޭ ދެން. އަނެއް މި ޖެނެރަލީ އެންމެ ފަސޭހައިން ހިދުމަތަކަށް ވޭ ފާހަގަކުރަން އެއާޕޯޓް. އެކަނި ދަތުރުކުރަން މާލެން ވިޔަސް އައްޑޫއިން ވިޔަސް މި ޗެކިން ކޮށްލަ ދިނުމާ، ފްލައިޓަށް އެރުމާ، މާލެ ދިޔާމަ އަނބުރާ މި ފްލައިޓުން ބާލައިގެން ގެންގޮސް ލަގެޖް ނަގާދީފަ ޓެކްސީއާ ހަމަޔަށް ގެންދިއުމާ. ދެން އަދި ޓެކްސީ މިސާލަކަށް އަވަސް ރައިޑް. ދެން އާއްމުންނަށް ހެދި އެއްޗެއް. އެކަމަކު އަނެއްހެން މި ބުނެވިދާނެ ލޯފަން މީހުންގެ ލައިފް ޗޭންޖާއެކޭ އަވަސް ރައިޑަކީ. ނޭނގި ވިޔަސް ބަޔަކަށް ކޮށްދެވިފައި ވަރަށް ހަމަ އަގުބޮޑު. މިހާރު އަވަސް ރައިޑް ހުއްޓާލިޔަސް އަނެއްހެން މި ހުރިހާ އެންމެން ގެޔަށް ވަންނަން ޖެހޭ ކަހަލަ މުހިއްމު ހިދުމަތެއް އަވަސް ރައިޑަކީ. އަސްލު ބުނަންޏާމު އިމްޕަވާ ވުމުގެ އެންމެ ބޮޑު އެކައްޗެކޭ. ދެން ހިތަށް އަރާނެ ކިހިނެއް ހެއްޔޭ؟ އެމީހުން ހަމައެކަނި ކާ ޓެކްސީ އެޕެއް ހެދީ ނޫންހެންނު. މާލޭގަ ވާގޮތަކީ އެއްކަލަ ކާރުގަ ދެވެނީ ގޯޅި ކަންމައްޗަށް. ގެދޮރު މައްޗަކަށް ނުދެވޭ. އެކަމަ ސައިކަލް ތައާރަފް ކުރީމަ ވާގޮތަކީ ޔަގީންކަމާއެކީގަ ގެޔާ ހިސާބަށް ދެވޭ. ދާން ބޭނުންވާ ތަނަކަށް ދެވޭ. އަޅުމެން ސައިކަލް ތައާރަފް ކުރީމަ އާއްމުކޮށް އެންމެ ގިނައިން ދަނީ ރެސްޓޯރެންޓަށް ކާން. ދެން އެހެން ފާހަގަކުރީމަ ބުނެދާނެ އިނގޭ ޗައިނާ ގާޑަން ރެސްޓޯރެންޓް އެ ވަރަށް ތަފާތު ރެސްޓޯރެންޓެއް އަސްލު. އެތާ ދޮރުމައްޗަށް ޖެހޭނެ އެއްކަލަ އަޅުން ބުނާހެން ދޮރުމައްޗަށް ދިޔާމަ ހިދުމަތެއް ނުލިބޭނެތަ. އެކަމަ ދޮރުމައްޗަށް ދިޔާމަ ސީދާ ވޭޓަރު މީހާ ނިކުމެ އެތެރެއަށް ވައްދާފަ ޓޭބަލް އެއްގަ ބަހައްޓަދީފަ އޯޑަރު ނަގައިގެން ދާން. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ރޭގަނޑަކަށް ހުރިހާ ފަރާތްތަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ނޫޑުލްސް ކަޓާފިކަމުން ހުސެން އަންގާނެ. 25 މިނިޓް ވެއްޖެ. އޭ ސުވާލަށް ދިޔަ ބޭ. 23 މިނިޓް ކަމަށް ވަނީ ސުވާލަށް ދިޔަ. އެހެންވީމަ ދެން ނިންމަން ހިފަން މި އުޅެނީ. ނިންމުމުގެ ކުރިން ސަކަރާތެއް ޖަހާލާ ހިތްވެސް ވޭ. އެކަމަ ގަޑި ބަލާއިރު ވަގުތު އެއްކަމަކަށް ނުފެނޭ. އެބައި. ޔަގީން. އެ؟ ފޫއްސެއް ނުވޭ. ވަގުތު އޮތިއްޔާމުން އަދި ކުޑަކޮށް ހެއްވާލެވިދާނެ. ހުސެން ކިހިނެއް ހަދާނެ؟ ނެތޭ ވިދާޅުވޭ ދޯ؟ ނެތޭ ވިދާޅުވުން މީހުން ކަންނޭ ގިނައީ. އެހެން ވަނީ ދޯ؟ އެހެން ހުއްޓާލަންވޭ. އެކަމް ހުއްޓާލެވޭކަން އަސްލު ނެތް އަޅުގަނޑުމެންގެ މި ވަގުތުގެ ދެން އަނެއްހެން ލޮލޭ ބުނެވިދާނެ ހަމަ މި ހުރިހާ ދަތުރުތަކެއްގަ އަޅުގަނޑުމެންގެ ލޯ އެހެން މީހުންނަށް މިބުނީ އަޅުގަނޑުމެންނަށް ނުފެންނަ މަންޒަރުތައް ފެންނާނެ ފަރާތެއް، އަޅުގަނޑުމެންގެ ވާހަކަ އެންމެ ބޮޑަށް ދެއްކޭނެ އެއްފަރާތް މިވަގުތު. ހަފްސީގެ ބަހެއް ނެތި ނުއެއް ނިންމޭނެ. އެބަހުރިތަ މިތާ އަނެއްކާ؟ ނުއެއް ފެނޭ. ނިންމުމުގެ ކުރިން ހަފްސީއަށް ދެން ކުޑަ ވަގުތުކޮޅެއް ދޭން ވެގެން އަނެއްހެން މީނަ އަވަހަށް ނިންމާފިޔާ 11 ޖަހަން ވާއިރު ގެޔަށް ދެވޭނެ. ޝުކުރިއްޔާ. ކޮންމެ ރެޔަކުވެސް މި ހަދާ ވަޑާމަކީ ބައްދަލުވުމަށް އަންނަ ހުރިހާ އެންމެން އަޅުގަނޑު ދެކެ ރުޅިއަންނަ ގޮތަށް ނުރުހޭ ގޮތަށް މި ކަންކޮށް ނިންމާލަނީ. 11 ޖަހާއިރު ނިންމާލާނަމޭ ކިޔާފަ ހުރިހާ އެންމެން ޖަމާކުރަނީ، 5 މިނެޓަށް ވީމަ އަޅުގަނޑު އަތަށް މައިކު މިދެނީ. މި އަޅުގަނޑު ހަމަ ހަގީގަތުގައި މިރޭ ހިތަށް އެރީ މާ ގިނަ ވާހަކަ، މިރޭ ވާހަކަ ދައްކާކަށް ނުޖެހޭނެ، ވާހަކަ ނުދައްކާނަމޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު މިރޭ ވާހަކަ ދައްކަން ހަދައިގެން ބުނަން ނުޖެހޭ އެއްޗެއް ނޫނިޔާ މި އޯޑިއަންސްގަ ނުގުޅޭ، މި އޯޑިއަންސަށް ނިސްބަތް ނުވާ ވާހަކައެއް ދެއްކިދާނެ. ކުރުކޮށް ބުނަންޏާމު މި ރަށް، މި ސިޓީއަކީ ހުރިހާ ބޭފުޅުން ފާހަގަކުރި ގޮތަށް އެންމެ ބޮޑަށް މި ފަރާތްތަކާ މެދުގަ ހޭލުންތެރި ކޮށް ފެންނަ ސިޓީ. އެހެންމަ ހޭލުންތެރި ބައެއްގެ ތެރޭގަ ހޭލުންތެރި ނޫން ބަޔަކާ މުހާތަބްކޮށް ދައްކާ ވާހަކައެއް ނިސްބަތްވެ ހިތުގަ ޖެހޭ ކަހަލަ ކަމެއް ވެދާނެތީ ވަރަށް ބިރުވެސް ގަނޭ. އެހެންނަމަވެސް އަޅުގަނޑު މިރޭ ވާހަކަ ފެށުން މި މައިކު ޖީބަށް ލާނަން އިނގޭތޯ. ތިބޭފުޅުންނަށް މި ޒުވާނުން ރާއްޖޭގެ ދެކުނުގެ ތިން ސިޓީއަށް މިކުރާ ދަތުރުގަ ހިތްހަމަ ޖެހިލައިގެން އުފަލުން ހަމަޖެހިލައިގެން އެމީހުންގެ ހިތުގަ އޮތް އެއްޗެއް ބޭރުކުރުމުގެ ފުރުސަތު މި ސިޓީގެ ރައްޔިތުން ފޯރުކޮށްދިނީތީވެ. ކެކުޅުމުގެ ތެރެއިން، ފުރައްސާރައިގެ ތެރެއިން، ހިތް ޒަހަމުވާ ކަހަލަ އެތައް ވައްތަކެއްގެ ތެރެއިން، ހިތްވަރު ހޯދައިގެން މިއަދު މިތަނަށް އައިސް އެ ފާހަގަކުރި ގޮތަށް ހާ ދާލު އަތޮޅުން މިތަނަށް އައިސް ފޮނޑިކަނޑާލުމުގެ ފުރުސަތު ދިނީތީވެ. މިތާ މިތިބި ކޮންމެ ޒުވާނަކީ އެ ހުރިހާ ބަސްތަކެއް ތަހައްމަލް ކޮށްގެން މިއަދު އެޔަށް ހޭނި އެއީ ހަންޖަރެއް ނޫންކަމަށް ނިންމައިގެން ތިބި މީހުން. އެކަމަކު މިތާ މިތިބީ އެންމެ ހަތެއް. އަދިވެސް، އަދިވެސް މި ރާއްޖޭގަ ގިނައީ ބުނެދޭ އެންމެ ބަހަކުން، އަޑު އިވޭ އެންމެ ޖުމުލަޔަކުން އަނބުރާ ގެޔަށް ވަންނާނެ މީހުން. އެއްފިޔަވަޅު ބޭރަށް ނެރިފަ ނިޔަތަނުން އިވޭ ބަހަކާއެކީގަ އެއްފިޔަވަޅު ފަހަތަށް ޖެހިލާނެ މީހުން. އެހެން ވިޔަ ނުދިނުމަށްޓަކާ، އެކަން ބަދަލު ކުރުމަށްޓަކާ މި ޒުވާނުން ގަދަ ކަނޑުގަ ދަތުރުކޮށްފަ މިއަދު މި ސިޓީއަށް އައިސް އެތިބީ. ފަހަރެއްގަވެސް އެމީހުން ފާހަގަކުރީ ތިމަންނަމެންނަށް މިހާރު މައްސަލައެއް ނެތޭ، ކޮންމެ އެއްޗެއް އަޑުއިވުނަސް ތިމަންނަމެންނަށް ތަހައްމަލް ކުރެވިދާނެ. އެކަމަކު، ތިމަންނަމެން ތަހައްމަލް ކުރި ކަންކަން، ތަޖުރިބާ ކުރި ކަންކަން، އަޑުއިވުނި ވާހަކަތައް، ނުލިބުނު ފުރުސަތުތައް، އެގޮތުގަ ދެމިއޮންނާކަށް ތިމަންނަމެން ބޭނުމެއް ނޫނޭ. ޔަގީނުން ވެސް އަދިވެސް ލޯފަން ޒުވާނުން، ލޯފަން އެތައް ބަޔަކު އަންނާނެ ދުނިޔެ ދެމިއޮތްހާ ހިނދަކު. އެހެންމަ އެ ކުދިންނަށް އެ ތަހައްމަލް ކުރަން ނުޖެހޭނެ ގޮތް ހެދުމަށްޓަކާ ކުރާ ދަތުރުތަކެއް ކުޑަ ކަމެއް ނޫން. ވަރަށް ބޮޑު، ވަރަށް އުނދަގޫ މަސައްކަތެއް އެ ކުރަނީ. މިތަނުގަ އެ ދެއްކި ވާހަކަތަކުން ތިބޭފުޅުން ވަރަށް ހަމަ ޝައުގުވެރިކަމާއެކީގަ ތި ބައިވެރިވީ. ވަރަށް ހީހީފަ އެ ވާހަކަ ދެއްކި، ވަރަށް ސަމާސާކޮށްފަ އެ ވާހަކަ ދެއްކި ފޮނިކަނޑާ ބީދާ. އެކަމަކު އަޅުގަނޑަށް އަޑު އިވެޔޭ މީން ކޮންމެ މީހެއްގެ އެތެރޭގަ އަޅާ ވޭނާ، އެމީހުންގެ މާޒީގަ މިދިޔަ 40 އަހަރުގެ ތެރޭގަ އެމީހުންނަށް އަޑު އިވިފަ ހުރި ބަސްތަކާ މި ހުރިހާ ވާހަކަތަކެއް އަޅުގަނޑަށް އިހުސާސް ކުރެވެނީ ވަރަށް ގިނަ ވަގުތު އެމީހުންނާ އެކީގަ ހޭދަ ކުރެވި، އެމީހުން އެމީހުންނާ ދައްކާ ވާހަކައެއް ވެސް އަޅުގަނޑަށް އަޑު އިވޭތީވެ. އަޅުގަނޑަށް އަޑު އިވޭ އެތައް ވާހަކައެއް އަޑު ނީވޭ ކަމަށް ހަދާގެން ހުންނަ. އެކަމަކު އެ ހުރިހާ އެއްޗަކުން އަޅުގަނޑަށް އެމީހުން މިރޭ ދެއްކި ވާހަކަތަކާ، އެމީހުންނާ އެކީގަ ދަތުރު ކުރާއިރު ދައްކާ ވާހަކަތަކާ، އެމީހުން ކޮފީ މޭޒުގަ ދައްކާ ވާހަކަތަކާ، މި ހުރިހާ އެއްޗެއް އެއްކޮށްލީމަ އަޅުގަނޑަށް އެ އިހުސާސް ކުރެވޭ. އެކަމަކު ތިބޭފުޅުންނަށް އެ އިހުސާސް ނުކުރެވޭ ގޮތަށް މިތަނުގަ އެ ވާހަކަތައް އެ ބޭރުކުރީ. ދެން އޮތީ އަސްލު ވާހަކަ. އަސްލު ވާހަކައޭ މިދެންނެވީ އެ ކުރަން އުޅޭ، މި ބުނެދޭން އުޅޭ ހަގީގީ ވާހަކަ. ކޮން ކަމެއްތޯ ނުވެގެން މިއުޅެނީ؟ ނުވެގެން މިއުޅޭ ކަމަކީ، އެމީހުންނަށް ވާނެކަން އަޅުމެންގެ މުޖުތަމަޢު ކޮންމެ ފަރުދަކު، ކޮންމެ މުއައްސަސާއަކުން ގަބޫލު ނުކުރެވުން. އެހެންމަ އެ ވާހަކަ ގަބޫލު ކޮށްދޭން ކުރާ މަސައްކަތްތަކެއް މީ. ދެވަނަ ކަމަކީ، ހިދުމަތް ދިނުމުގަ ބާކީ ވެއްޖެ ކަން، އެންމެ އެ ފުރުސަތު ތިމަންނަމެންނަށް ނެތްކަން ބުނެދީ، އެކަން ރަނގަޅުކުރުމަށްޓަކާ މުއައްސަސާތަކަށް ބާރުއަޅަނީ، އާދޭސް ކުރަނީ، ތިހެން ނަހަދާށޭ. ތިމަންނަމެން ވެސް އެބަ ތިބީމޭ. ތިމަންނަމެންނަށް ވެސް އެނގެން ޖެހޭ ކަންކަމޭ ތީ. ތިމަންނަމެންނަށް ވެސް ލިބެން ޖެހޭ ހިދުމަތްތަކޭ ތީ. އެކަމަކު ނުލިބެޔޭ. މައިގަނޑު ގޮތެއްގަ މި ދެ ކަންތައް ކުރުކޮށްލަން މި އުޅެނީ އިނގޭތޯ. އިންސާނެއްގެ، ދެމަފިރިއެއްގެ، ނުވަތަ އާއިލާއެއްގެ ދިރިއުޅުމުގަ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ މި ބޭނުންވަނީ ކޮންކޮން ކަންތަކެއްތަކެއްތޯ؟ ކޮންމެސް ވަޒީފާއެއް އަދާކޮށްގެން އާމްދަނީ ހޯދުން. ތީގެ ތެރޭގަ އެބަ ތިބިތޯ ބޭނުން ކޮންމެ ކަމެއް ނޫނީ ކޮށްލާ ހިތްވާ ކޮންމެ ވަޒީފާއެއް، އަދާކުރާ ހިތްވާ ކޮންމެ ވަޒީފާއެއް އަދާކުރެވޭނެ މީހުން؟ އޮޕްޝަން އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް ގޮސް ކޮންމެސް އެއްކަމެއް ކުރެވެނީ. ކުރަން ބޭނުންވާ ކިތަންމެ ކަމެއް ނުކުރެވޭ. ހަމަ އެހެން އެމީހުންނަށްވެސް. މިސާލަކަށް ޕައިލެޓުކަން ނުކުރެވެނީ. މިހާރު ލެޕްޓޮޕް ހުޅުވާގެން ހުރިހާ ކަމެއް އެތާ ކުރީ. ޕްރެޒެންޓޭޝަން އެމީހުން އަމިއްލައިން ހެދީ. އެހެން ވެއްޖެޔާ އިދާރީ މަސައްކަތްވެސް ކުރެވޭނެއްނު. އިމާމުންނަށް ހަދާފަ މިސްކިތަށް އެކަނިތަ ފޮނުވީ؟ މިސްކިތަށް ފޮނުވަން ޖެހޭނެ. އެކަމަކު އެ ވިސްނުން ބަދަލު ކުރަން ޖެހޭ. އިމާމުންނަށް އެކަންޏޭ ވެވޭނީ. އެ ވިސްނުން ބަދަލު ކުރަން ޖެހޭ. ލެޕްޓޮޕާ އެކީގަ ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރެވޭނެކަން. އެ ތަމްރީނު އެމީހުންނަށް، އެ ވަސީލަތްތައް އެމީހުންނަށް ފޯރުކޮށްދޭން ޖެހެނީ. އެކަމެއް ނުކޮށްދޭ، މިކަން ކޮށްދޭށޭ ބުނަނީ. ދެން ތިމަންނަމެންނަށް އެކަން ކޮށްދެވިފަ ނެތަސް، ދެން އަންނަން އޮތް ޖީލުތަކަށް ނޫނީ ދެން ތިބި ކުދިންނަށް އެ ފުރުސަތުތައް ފަހިކޮށްދޭށޭ. އަހަރެމެން ދެން މި ހުރިހާ ކަމަކާގެން ކެއްކޮށްލާގެން މި ތިބިއްޔޭ ކޮންމެސް ކަމެއް އަހަރެމެން ދަސްކޮށްފީމޭ. އަހަރެމެން ދިރިއުޅުމެއް އާރާސްތުކޮށްފީމޭ، ދަރިން ބޮޑުކޮށްފީމޭ. އެކަމަކު ދެން އަންނަން އޮތް ޖީލުތަކަށް ހިނގާށޭ މި ތަފާތު މަސައްކަތްތަކުގެ މާހައުލުގެ އެކި ކަހަލަ ފުރުސަތުތައް ހޯދާދޭން، އެ ހުނަރު ދަސްކޮށްދޭން. އާއްމު ދިރިއުޅުމުގަ މަސް ކަނޑަނީ، ޖޯއްޔެއް ގަތަނީ، ނޫނީ ގޭތެރޭގަ ހުންނަ މަސައްކަތްތައް ކުރަނީ. މިހެން ހުންނަ ކަންކަން މި ބޭނުންވަނީ. އެ އެއްވެސް ކަމަކީ، އެއްވެސް މީހަކަށް އަމިއްލައަކަށް ނުކުރެވޭ. ޖޯލި ގަތަން ނޭނގޭ މީހަކު ކޮންމެސް ގެޔަކުން ކޮންމެސް އިނގޭ މީހަކު ގެންނަނީ. އޭސީ މި އަޅުވަން ނޭނގޭ މީހާ ވެސް ކޮންމެސް އެހެން ތާކުން މީހަކު ގެނެސްގެން ކުރަނީ. އެއްވެސް މީހަކު އެކަންޏެއް ނުކުރޭ ހުރިހާ ކަމެއް. އެމީހުން ވެސް މަސް ކަނޑާ، އެމީހުން ޖޯލި ވެސް ގަތާ، އެމީހުން ބޮކި ވެސް ބަދަލު ކުރޭ. އެމީހުން ހުތުބާ ވެސް ކިޔާ. ކޮބާ ތަފާތެއް؟ އަހަރެމެން ވިސްނުމުގެ ތަފާތެއް ނޫން މިއޮތީ. އަހަރެމެން ގަބޫލު ކުރުމުގެ ތަފާތެއް ނޫން މިއޮތީ. ކުޑަކުޑަ ކަމެއް ނޫން ކުރަން މި ޖެހެނީ. ކުޑަކުޑަ އެންމެ ކަމެއް ކުރަން މި ޖެހެނީ. ހިތުގެ އަޑިން ގަބޫލު ކުރަން ޖެހެނީ. ގަބޫލު ނުކުރާ ކަމެއްގެ މައްޗަށް އަމަލެއް ނުކުރެވޭނެ. ގަބޫލު ކުރާ ހިސާބުން އޭގެ ނަތީޖާ ފެންނާނެ. ގަބޫލުކުރުމޭ މާނަ ކުރަނީ ހިތުގެ އަޑިން ގަބޫލުކުރުމަށް. ޒިޔާ ގަޑި ބަލަން ފަށާފި. ނިންމާލާނަން. 11 ޖަހަން ކައިރި 5 މިނެޓަށް ވީމަ ދިނީމަ ވާނީ މިކަހަލަ ގޮތެއް. އެހެންމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންގެ ފަރާތުން މި ބޭފުޅުން އެ ފޯރުކޮށްދިން މައުލޫމާތުގެ ނަތީޖާއެއް ފެންނާނެ ކަމަށް. އިނގޭތޯ؟ ނަތީޖާއެއް ނުފެންނަ ކަމަށް ވާނަމަ ހަމަ މީ ބޭކާރު ވަގުތުތަކެއް، މި އުފުލި އިތުރު ތަކުލީފްތަކަކަށް ވެގެން ދާނެ. އެހެންމަ ތިބޭފުޅުން މި ސިޓީ މިހާރުވެސް މިހެން ހޭލުންތެރިކަން އިތުރަށް ހަމަ އެ ހޭލުންތެރިކަން މަތީގަ ދެމިއޮތުން އަދި ހަމަ އިތުރަށް ހަމަ ފުރުސަތުތައް ފަހިކޮށްދޭ މަސައްކަތް ކުރުން. އާއިލާ ތެރެއިން އަދި މުޖުތަމަޢުގެ ތެރެއިން ވެސް އެކަންކަން ކޮށްދޭ މަސައްކަތް ކުރުން. އަޅުގަނޑަށް ފެނޭ ޒިޔާ ހަމަ ވަރަށް ހޭލުންތެރިކޮށް މިތަނުގަ މި ސިޓީގަ ވެސް ހަމަ ވަރަށް ގިނަ ރައްޓެހިން ވެސް ގެންގުޅޭ. މާލެއިން ބައްދަލުވާއިރު ވެސް އައްޑޫގެ ކޮންމެސް ރައްޓެހި ގުރޫޕަކާ އެކީ އުޅެނީ. އެހެންމަ މިދެންނެވީ މި ފަހަރުގަ މި ދެއްކި ވާހަކައިގެ ތެރޭގަ މިތަނަށް ނިސްބަތް ނުވާ، މި ސިޓީއަށް ނިސްބަތް ނުވާ ގޮތަށް ފަހަރެއްގަ ބަހެއް ބުނެފަ އޮތިއްޔާ ހަމަ ވަރަށް ބޮޑަށް މާފަށް ވެސް އެދެން. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ވާހަކަ ދެއްކީ ޖުމްލަ ވިސްނުމަކުން ބަލާއިރުގަ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މިހާރު މިހާރު މި ހަފްސީއާއެކު މާ ގިނައިން އުޅެ އުޅެ މީނަ ހަމަ ކުރާ ހުރިހާ ކަމެއް އެނގޭ މައްސަލަ ވަރަށް ބޮޑުވެއްޖެތާ ދޯ؟ ގަޑި ބެލިކަން ވެސް އެނގިއްޖެ. ހަމަ އަސްލުވެސް ގަޑި ބެލި. އޭނަ އެކަން ވެސް އެނގިއްޖެ. ވަރަށް ބޮޑު މައްސަލައެއްތާ. ސިއްރުން ނެތެއްނު މިކަން ވެސް ކުރެވޭކަށް. ސިއްރުން ހިފޭ ފެއްޓޭ ވާހަކަ މި ދައްކަނީ. މި ދެން ނިންމާލަން މި އުޅެނީ އިނގޭ. ދެންނެ ސަކަރާތެއް ޖަހާނެ ވަގުތެއް. 11 ވެސް ޖެހި. އެކަމަކު ހުސެން އަންގަނީ މިތާ ތިބި ކައުންސިލަރުން މިކޮޅަށް ނުގެނެސް ނިންމައިގެން ނުވާނެ. ދެން ނެތްތާ އެކަން ކުރެވޭކަށް. ހަމަ ކައުންސިލަރުން ވަޑައިންނަވާ ބާ. ހުސެން އަންގާފި ކައުންސިލަރުން ތިބިއްޔާ ނުގެނެސް ނިންމައިގެން ނުވާނެ. ހުސެން ބޭނުން ވެގެން އުޅެނީ ކައުންސިލަރުންގެ ހަމަ ކުޑަކުޑަ ބަސްކޮޅު، ދެ މީހުން ވަރަށް ބަސްކޮޅު ބޭނުން ވާނެ ނިންމާލާއިރުގަ. ޝުކުރިއްޔާ ޒިޔާ. މިއަދު މެންދުރުއްސުރެ އަޅުގަނޑު މިއުޅެނީ މި ބްލައިންޑް ކުދިންނާ އެއްކޮށް މި ބައްދަލުވެ މި މީހުންގެ ވާހަކަތައް އަޑުއަހާ. ދެން މިއަދު ޑިއުޓީ ނިންމާލާ ގެޔަށް ގޮއްސަ މި ފޭސްބުކުން ވެސް ބަލާލައިފިން، އަދި ހަފްސީގެ ޕްރޮފައިލްއިން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ބެލިން މި ކުދިން އުޅޭ ގޮތާ މި ކުރާ ކަންތަކާ އެއްޗެހި. ދެން މިވަގުތު އައްޑޫ ސިޓީގަ ޑިޖިޓަލައިޒް ކުރަމުން ދާއިރު މި ކޮމިޓީގެ މުގައްރަރަކަށް އަޅުގަނޑު އިންނާތީވެ، މިއަދު މޭޔާޔާ ޑިސްކަސް ކޮށްފަ އޮފީހުން ނުކުމެގެން އައީ. މި 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ފޭސްގަ ޑިޖިޓަލައިޒް ވެގެން އައްޑޫ ސިޓީ އަންނާނެ. އެކަމް ޕްލޭންގެ އެންނެ މި ބްލައިންޑް އެންޑް ވިޝުއަލް ސޮސައިޓީއަކަށް މީގެ އެއްވެސް އެކްސެސިބަލް ވާގޮތަކަށް. އެކަމް އަޅުގަނޑު މިއަދު ނިންމާފައި އިތުރު ހަރަދުތަކާ އިތުރު ބަޖެޓަކާ އެއްކޮށް ވެބްސައިޓް ޑިޖިޓަލްކޮށް ތައާރަފް ކުރާއިރު މި އިންނާނީ ބްލައިންޑް އެންޑް ވިޝުއަލް އެކްސެސް ވާގޮތަށް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހަމަ މިރޭ ވަރަށް އުފާވެއްޖެ ހަމަ މި ބޭފުޅުންނާ އެއްކޮށް، މިއަދު މެންދުރުއްސުރެން ހެނދުނުއްސުރެން ހަމަ މި ބޭފުޅުންނާ އެއްކޮށް އަޅުގަނޑު ހަމަ މި ވަގުތު ހޭދަކުރާ، މި ވަގުތު އަޅުގަނޑަށް ލިބުނީތީ އެންމެ ވަރަށް ބޮޑަށް އުފާކުރަން. ހާއްސަކޮށް ޒިޔާ އާ ނާހިލާ މި ދެ ކުދިން މި ޓީމުގަ ވަރަށް އިސްކޮށް މަސައްކަތް ކުރައްވާތީ އަޅުގަނޑު ހަމަ މަރަދޫގަ ކައުންސިލަރަކަށް ވެފަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން، ހަމަ ވަރަށް ފަހުރުވެރިވޭ. މި ދެބޭފުޅުންގެ މަސައްކަތް އަޅުގަނޑު ހަމަ ކުރީ ފަހަރުގެ ބައިވެރި ފޯރަމްގެ ވެސް ހަމަ މި ދެބޭފުޅުންގެ ވާހަކަތައް މި އެސޯސިއޭޝަންގެ އިސް ވެރިން ވަރަށް ބޮޑަށް ފާހަގަކުރި. އޭރުވެސް ހަމަ އެ ދުވަހުވެސް އަޅުގަނޑު ހަމަ އެކަމަށް ވަރަށް ފަހުރުވެރިވި. އެހެންވެ އެކަމަށްޓަކާ މި ދެބޭފުޅުންނަށް ހަމަ ވަރަށް ހޫނު މަރުހަބާއެއް އަޅުގަނޑުގެ ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އަދި މިތަނަށް ހާޒިރުވެވަޑައިގެން ތިބޭ އެންމެ ބޭފުޅުންގެ ފަރާތުން މި ދެ ބޭފުޅުންނާ އަދި ދެން ތިއްބެވި ބޭފުޅުން ހިމެނޭ ގޮތަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަޅުގަނޑަކީ އަނެއް ކައުންސިލްގެ ލީގަލް ކޮމިޓީގެ މުގައްރިރު. އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ފާހަގަ ކުރެވިއްޖެ. ކައުންސިލްގެ މި އުސޫލުތަކުގެ ބައެއް އުސޫލުތައް ރަނގަޅު އިސްލާހު ކުރުމަށްޓަކާ މިގޮތުން އަނެއް ބަހަށް އެރުމުގެ ކަންތައްތަކުގައި ވެސް އެ އިންނަ އުސޫލެއްގަ އަނެއް މި ލޯފަން ކުދިންނަށް ބޭނުންވާ ބައެއް ކަހަލަ ކަންތައްތައް ހުރިކަން ގަބޫލުކޮށް، އެ ކަންތައްތައް އިސްލާހު ކުރުމުގެ އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރާނަން. އަދި މީގެ އިތުރަށް އައްޑޫގެ ވަކިން ޒޯން އުފެދިގެން ދާއިރުގަ އެ ކަންތައްތަކުގަ ހުންނަން ޖެހޭނެ ގޮތާ މި ކަންކަމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ ބަލާނަން ކައުންސިލްގަ. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މި އެނގުނު ވަކި ލޯފަން މީހެކޭ ކިޔާފަ، ނޫނީ ކުއްޖެކޭ ކިޔާފަ، އެ ކުއްޖަކު އަނެއް މުޖްތަމަޢުން ބާކީވެފަ އިންނަން ނުޖެހޭނެކަން. މި ބޭފުޅުންގެ ކުޅަދާނަކަން ހަމަ އަޅުގަނޑުމެން މި ލޮލަށް ފެނި މި ހުރިހާ ކަމެއް ވާ މީހުންނަށްވުރެ މި ބޭފުޅުންގެ ކުޅަދާނަކަން އަޅުގަނޑަށް ފެނުނު މި ޕްރެޒެންޓޭޝަނުން ވެސް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ އަދިވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް މި ބޭފުޅުން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އަޅުގަނޑުމެން އަބަދުވެސް އެދެނީ މުޖްތަމަޢުގެ ވަކި ބަޔަކަށް ކިޔާފަ އެ ބަޔަކު ބާކީ ނުކުރާ ގޮތަށް އަޅުގަނޑުމެން އަބަދުވެސް ވަކާލާތު ކުރަނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ސިޓީގަ އެ ކަންކަން އަޅުގަނޑުމެންގެ މި 5 އަހަރުގަ ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރާނަން. މިހާރު ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިއްޖެ. މި އަޅުގަނޑުމެންގެ މި ޑިޖިޓަލް ވާއިރުގަވެސް މި ބޭފުޅުންނަށް ވަރަށް ގިނަ ކަންތައްތައް ފަހިވެގެން ދާތީވެ. އެހެންވެ ކައުންސިލްގެ އުސޫލުތައް ހެދުމުގެ މުގައްރިރަކަށް މި އިންނަނީ އަޅުގަނޑު. އެހެންވީމަ އައްޑޫ ސިޓީގެ ކަންކަމުގަ މި ބްލައިންޑް ކުދިންނަށް ވެސް ތަފާތު ކުރުމެއް ނެތި އެހެން މީހުންނެކޭ އެއް ހަމައެއްގަ ހުރިހާ ތަނަކުން އެ ހިދުމަތްތައް ރަނގަޅަށް ލިބޭ ގޮތަށް އަޅުގަނޑު ވެސް މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލަރ. ދެން ނިންމާލަން މި އުޅެނީ އިނގޭ. ދެން ނެތް މާ ގިނަ އިރެއް. މި ވީހާ އިރެއް ނުކުރާނަން. އެކަމަ ރައީސަށް ފުރުސަތު ނުދީ ނިންމިޔަސް ކަމަކު ނުދާނެތަ؟ ރައީސް ކޮންމެސް ޝުކުރުގެ ބަހެއް ބުނަން ވާނެ. އެމަ އެންމެ ފަހު ކަމަކަށް ދެން އަހަރުންގެ ރައީސަށް ފުރުސަތެއް ދީފަ ނިންމާލާނެ އިނގޭ. ލައްބަ، ލައްބަ. އެ މައިކު ހިފައިގެން ވާހަކަ ދެއްކީމަ ދޯ ހުރިތަން ނޭނގުނީ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ތިބޭފުޅުން މި އުއްމީދު ކުރި ކަހަލަ މައުލޫމާތުކޮޅެއް ލިބިއްޖެތަ؟ ޔަގީން. އެކަން ގަބޫލު ކުރާ ބޭފުޅުން އަތް ޖައްސަވާލަދެއްވާ. އަތް ނުޖަހާ މީހަކު ބަސްޓުވެދާނެ ތިދޯ އެންމެން އަތްޖެހި. ނޫނޭ، މި އަސްލު މި އަޅުގަނޑު ހީވަނީ އަނެއް ވާހަކަތަކެއް އަޅުގަނޑު ރިޕީޓް ކުރުމުގެ މި ސަބަބުން ހަމަ ގިނަ ވަގުތުތަކެއް ގެއްލޭނެކަން. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ މިއަދު ކައުންސިލް މީޓިންގަސް ފާހަގަކޮށްލި ގޮތަށް އަޅުމެންނަށް ހަމަ އައްޑޫ ސިޓީ ތަފާތެއް އިނގޭތޯ. ހަމައެކަނި އަޅުމެންނަށް މި މާބޮނޑި ލިބިގެނެއް ނޫން އެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. މާބޮނޑި ލިބޭ ވަރަށް ގިނަ ތަންތަނުން. އެހެންނަމަވެސް ސީނިއާ ލެވެލްގަ މުޅި ކައުންސިލާ، ކައުންސިލްގެ ސްޓާފުން އެއްކޮށް އެންމެ ފުރަތަމަ ވަގުތުވެސް އަޅުމެންނާ ބައްދަލުވި. އެއީ އަޅުމެން އެކަމާ ވަރަށް އެންމެ ފުރަތަމަ ފަހަރު ވެސް، އެ ފުރަތަމަ ވަގުތުގަ ވެސް އަޅުގަނޑުމެންގެ ކޮންސާންތައް ވަރަށް ގާތުން ހަމަ އަނެއްހެން ދަންނަވާ ކަމުގަ ވާނަމަ ހަމައެކަނި ބައްދަލުވެލީކީ ނޫން. އެ ތަނުން ވެސް އަޅުމެންނަށް ވަރަށް ބައިވަރު މަޝްވަރާތައް ހަމަ މޭޔަރު ވެސް އަޅުމެން ގާތު ވަރަށް ބޮޑަށް އެއްސެވި. ތިމަންނަމެންނަކަށް ނޭނގޭނެ ތިބޭފުޅުންގެ ކަންކަން އެންމެ ރަނގަޅަކަށް އަސްލު ކުރަންވީ ގޮތެއް. އެހެމަ ތިބޭފުޅުން ބުނެދެއްވައްޗޭ. އެހެމަ އަޅުމެންގެ ފެސިލިޓޭޓަރުން މިރޭގަ ހަމަ އެކި އެކި ގޮތްގޮތަށް ތައުލީމީ ދާއިރާއިން، މަސައްކަތުގެ މާހައުލުން، އިޖުތިމާއީ، އާއިލީ ސަޕޯޓް، ހިދުމަތްތައް ފޯރުކޮށްދިނުމާ ގުޅޭ ގޮތުން، އާއްމު ހިދުމަތާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ދެއްވާފަ. އެހެމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަގައިމުވެސް މި ސިޓީ އިންކްލޫސިވް ސޮސައިޓީއަކަށް ހެދުމަށްޓަކާ ހަމަގައިމުވެސް ތިބޭފުޅުން ބޭނުންވާ ވަރަށް ގިނަ އައިޑިއާތަކެއް އަޅުމެންގެ ފެސިލިޓޭޓަރު މެދުވެރިކޮށް ފޯރުކޮށްދެވިއްޖެ ކަމަށް އަޅުގަނޑު ދެން ހަމަގައިމުވެސް އުއްމީދު ކުރަނީ. އަދި އަޅުގަނޑުމެން އުފާވާނެ މިތަނުގެ ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާފައި ހަމަގައިމުވެސް ބައެއް ކަންކަމުގަ އެބަހުރި މި ސިޓީން ކުރިއެރުންތަކެއް ހޯދާފަ. އެ ހަމަގައިމުވެސް އަޅުމެން ހަމަ މި ސިޓީއަށް ޝުކުރު އަދާ ކުރާ ކަމެއް. އެހެންނަމަވެސް ވިސްނާގެން ނުވާނެ އަދި މި ފުރިހަމަ ވީ ކަމަކަށް. އިނގޭތޯ؟ މިތަނުން ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ތައުރީފް ކުރި. ތައުރީފް ކުރުން ހައްގުވީމަ ތައުރީފް ކުރަނީ. އިނގޭތޯ؟ އަޅުމެން ބޭނުންވަނީކީ ހަމައެކަނި ނެގެޓިވް ވާހަކަތަކެއް ދައްކާކަށް ނޫން. ތަންތަނުގަ ހުރި ރަނގަޅު ވާހަކަ ދައްކައިގެން ހިތްވަރު ވެސް ލިބޭނެ. ތަންތަނުގަ ހުރި ރަނގަޅު އެގްޒާމްޕަލްތައް ދެއްކީމަ ދެން ތިބޭ ބަޔަކަށް ވެސް ހިތްވަރަކަށް ވާނެ. އެހެންވީމަ މަރަދޫ ހެލްތް ސެންޓަރުގެ ނަންބަރު ކިޔާދޭ ވާހަކަ އެހެން ތަންތަނަށް އެބަ އެނގެން ޖެހޭ މީ ވުޖޫދުގަ އޮތްކަމެއްކަން. އެއްކަލަ އަތޮޅު ހޮސްޕިޓަލް، ރީޖަނަލް ހޮސްޕިޓަލްތަކަށް އެބަ ޖެހޭކަން މިކަންކަން އެޕްލައި ވާން. ނާހިލް އޯލެވެލް ހެދިފަ ހުރީމަ ޒިޔާމެން ކަހަލަ ކުދިންނަށް ނޫނީ އަންނަން ތިބި ކުދިންނަށް އެބަ ޖެހޭ އޯލެވެލް ހެދެން. އެހެމަ މި އާރްޓީއެލްގަ ބައެއް ފަހަރު ކިޔަސް ބަސްތަކުން ވެސް އެބަ ކިޔަން ޖެހޭކަން. އެންމެންނަކީ އެއްގޮތަކަށް ދަތުރު ކުރާ ބައެއް ނޫން. އެހެމަ ހުރިހާ ދިމާއަކުން ވެސް އަޅުގަނޑު އުއްމީދު ކުރަން، އަޅުގަނޑު ވަރަށް ވަރަށް އުފާކުރަން، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ސެޝަނަށް ވަޑައިގެން ތިބި ހުރިހާ ބޭފުޅުން، ހާއްސަކޮށް ވެރިން މިތަނަށް ވަޑައިގެން އަޅުގަނޑުމެންނަށް އެ ދެއްވި ހިތްވަރުގެ ނުވަތަ އުއްމީދީ ބަސްތަކަށް އަޅުމެންގެ ޖަމިއްޔާގެ ނަމުގަ، މި ޓީމުގެ ނަމުގަ ހާއްސަ ޖުމުލަކޮށް ހަމަ މި ސިޓީގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ކުރުކޮށްލާ. ދެން ނިންމާލަން މި ހިފަނީ އިނގޭ. މި ވީހާއިރެއް ނުވާނެ. އެކަމަ ނިންމާލުމުގެ ކުރިން އަދިވެސް ހަމަ ކުޑަކުޑަ އިރުކޮޅެއް. މި ހަމަ އަނެއްހެން ޝުޢޫރު ފާޅުކުރަން ބޭނުންވާ މީހަކު ހުރިއްޔާ ފުރުސަތު އޮންނާނެ އިނގޭ. ދެން ނިންމާލަން ދާއިރުގަ ހަމަ ދެން އަމިއްލަ ސިޓީ ވީމަ އެހެން ތަންތާ ނުދޭ ބައެއް ފުރުސަތު ދޭނަން މި މީހުންނަށް އިނގޭ. އެހެން ތަންތާކު ނުދޭން. ޝޭހް އަނީލް އިންނެވިއްޔާ ވަޑައިގެން ދެއްވާބަ. ބިސްމިއްލާ، އަލްޙަމްދުލިއްލާ، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާ ވަބަޢްދު. އަޅުން މި ހަފްސީ މިކޮޅަށް އަންނަމުން ޕޯސްޓެއް ކުރެއްވީމަ، އާއްމުކޮށްދެން ފޭސްބުކަށް ތަންކޮޅެއް މަދުން މިހާރު ވަދެވެނީ. ދެން ވަދެވުނު ގަޑިއެއްގަ ހަފްސީ މި ވާހަކަ ދެއްކިތަން ފެނުނީމަ އަޅުން ހަފްސީއަށް ކޮންޓެކްޓް ކޮށްލީ ބައްދަލު ކުރަން ބޭނުންވެ. ދެން މިއަދު ތަންކޮޅެއް ބިޒީ ކޮށްދިޔަ ދުވަހެއް، މިރޭ އަޅުގަނޑަށް 8 ޖެހި ފަހުން ފެންނަނީ ޕޯސްޓެއް، އޭގެ އިންނަނީ 8 ގަޑި ބައިގަ މިތާގަ އެބައިނޭ ފާޑެއްގެ އިވެންޓެއް. ދެން އަޅުގަނޑު އައީ މި ބައްޕަމެންނާ އެކީގަ، މަންމަޔާ ބައްޕަ އެކީގަ މިކޮޅަށް އާއިލާ އެކީގަ ކެއުމަކަށް އަންނަން. ދެން އައިސް އެމީހުން އެހެން ކާރެއްގަ ފޮނުވާލާފަ އަޅުން މިއައީ މިތަނަށް މި ބޭފުޅުންނާ ބައްދަލުކޮށްލަން. އަސްލު އަޅުން ހިތަށް އެރީ ދެން މިތަނަށް އައިސް ހަމަ އިރުކޮޅެއް ވެއްޖެ އަޅުން ވެސް މިތާގަ ބައިވެރިވެގެން އިންނަތާ. އަޅުން ހިތަށް އެރީ އަސްލު އަޅުންމެންގެ ދީނުގެ ފުރިހަމަކަން އަޅުން ހަމަ މިތާގަ އިންއިރު އަޅުން ހިތަށް އައި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް، ޤުދުސީ ޙަދީޘެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވިއޭ ބަޔާން ކުރައްވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވިއޭ، ތިމަން ﷲގެ އަޅާ އޭނަ އެންމެ ލޯބިވާ ދެ ޙިއްސު އޭނަގެ ކިބައިން ގެންދެވުމަށް ފަހުގަ، އޭނަ އެކަމަށް ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށް އޭގެ ބަދަލެއްގެ ގޮތުގަ ސުވަރުގެ ތިމަން ﷲ ދެއްވާނަން. މީ ޞައްޙަ ޙަދީޘެއް، އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަވާ، އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާ ކުރައްވާފަވާ ޙަދީޘެއް. މީ އަނެއްހެން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދީނުގަ މިފަދަ ބޭފުޅުން ނޫނީ މި ލޮލުގެ ފެނުމުގެ ނިޢުމަތު މަޙްރޫމްވެފަވާ ބޭފުޅުންނަށް ދެއްވާފަވާ ދަރަޖަ އަޅުގަނޑުމެން އޭގެ ވާހަކަ ދައްކަންޏާ މީކީ އެ މަޙައްލެއް ނޫން، އެ ވާހަކަ ދައްކަން އޮތް ފުރުޞަތެއް ނޫން. އެހެންނަމަވެސް، މިތާގަ މި ބޭފުޅުން ވާހަކައިގެ ފަހުކޮޅަށް ދިޔައިރު ފާހަގަކުރެއްވި މަސްއޫލިއްޔަތުތައް ހަމައެކަނި އިމާމުކަމުގެ ވާހަކަ، އިމާމުކަން ޙަވާލު ކުރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ދެން އެންމެ ޢާއްމު ގޮތެއްގަ ޙަވާލު ކުރާ ކަންތައްތަކުގެ ވާހަކަ. އެނގިވަޑައިގަންނަވާތޯ އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނުގެ އެންމެ ބޮޑު އެއް ކަމަކީ ވެރިކަން. އެންމެ ބޮޑު އެއް މަސްއޫލިއްޔަތަކީ ވެރިކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިސްލާމް ދީނާގެން ވަޑައިގެން ޤާއިމް ކުރެއްވި އިސްލާމީ ދައުލަތުގެ އެންމެ ވަރުގަދަ ރަށަކީ ނޫނީ ވެރި ރަށަކީ މަދީނާ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ މަދީނާ ދޫކުރައްވާފަ އެކަލޭގެފާނު ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން 13 ފަހަރު، 13 ހަނގުރާމަޔަކަށް ނޫނީ އެ ކުދި ހަނގުރާމަތައް ހިމެނޭ ގޮތަށް އެ ވަޑައިގެންނެވި ވަޑައިގަތުމުގަ ކޮންމެ ފަހަރަކު މަދީނާގެ މައްޗަށް އެކަލޭގެފާނުގެ ނާއިބެއްގެ ގޮތުގަ ވެރިއެއްގެ ގޮތުގަ ލައްވާފަ ވަޑައިގެންނެވި ބޭކަލަކީ ޢަބްދުﷲ ބިން އުއްމު މަކްތޫމް ރަޟިޔަﷲ ޢަންހު. އެއީ ލޯފަން ޞަޙާބީއެއް. އެކަލޭގެފާނުގެ ބަދަލުގަ މަދީނާގެ މަސްޖިދު ނަބަވީގެ އިމާމު ނަމާދު ކުރެއްވުން އެކަންޏެއް ނޫން. މަދީނާގެ ކަންތައްތައް ބެލެހެއްޓުމާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ޙަވާލުވާން، ޙަވާލު ކުރައްވާފަ އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ. އެހެންވީމަ މީ ދެންމެ މި ބޭފުޅުންގެ ޕްރެޒެންޓޭޝަންގަ އެ ދެއްކެވި ވާހަކައެއް އަޅުން ހިތަށް އެރީ ބާރު ލިބޭ ކަމެކޭ. ހަމައެކަނި ނަމެއްގަ އިމާމު ނަމާދު ކޮށްލަން ޙަވާލު ކޮށްލުން ނޫނީ ކަމެއް ނެތި ޙަވާލު ކޮށްލުމަށް ވުރެ ބޮޑަށް އެއަށްވުރެ ފުޅާކޮށް އަޅުގަނޑުމެންގެ ދީނުގަ ކަނޑައަޅުއްވާފަވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބޭފުޅުންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އަޅުގަނޑަކީ ސޯޝަލް މީޑިއާގެ ތެރެއިން ތިބޭފުޅުންގެ ވަރަށް ގިނަ މަސައްކަތްތައް ފެންނަ މީހެއް. އެހެންނަމަވެސް، ކަންދިމާކުރި ގޮތުން ހަމަ އަޅުގަނޑުމެންގެ ސިޓީން ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ ފުރުޞަތު ލިބުނީމަ، މިތާގަ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ގިނަ އިއްޒަތްތެރި ބޭފުޅުން ތިއްބެވި މަޖިލީހެއް ވީމަ، އަޅުން ހިތަށް އެރީ ހަމަ މިތާގަ އެއްޗެއް ބުނެފައޭ ނިންމާލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުޞަތަށް އަދިވެސް އެއްފަހަރު. ޖަޒާކުމުﷲ ޚައިރަން. ޝުކުރިއްޔާ ޝޭޚް. ދެން ނިންމާލަމެ ދޯ؟ އާއެކޭ ބުނޭތޯ؟ ނިންމާލަންވީ. ބޯޖަހަޔޯ ހުސެން އަންގަނީ. ފެންނަނީ ދޯ؟ އަދިވެސް މި ފުރުސަތު އަސްލު އަމީޒައްތަ ގޮވަން ނުގޮވަން ދެން އަމިއްލައިން އާދޭތޯ މި މަޑުކުރީ ދޯ؟ ނާނަމަ ގޮވާނަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ގިނަވެލެވިގެ މާސްލު ބަހައްކޭ ހިތުން ހިންނަތަ. އެ ސަބަބަކަށްވެނީ އައްދުއަކީއެސް އަފިރިން ކޫދަ. މި ނާނުއަކީ އަފިރިން ކޫދަ. ދެން އޯކޭ، ޝެހޭން އިޙްތިރާމް ކުރުމުގެ ގޮތުން، އެހެން ބޭފުޅުންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ޝެހޭ ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑަކީ އައްދުގެ ވެސް، ނާނުގެ ވެސް ފާޑެއްގެ ބެލެނިވެރިއެއް. އަސްލު އަޅުގަނޑު އަބަދުވެސް ބުނަން، އައްދުއަކީ ވެސް ނުކުޅެދޭ ކުއްޖެއް ނޫނޭ، ނާނުއަކީ ވެސް ނުކުޅެދޭ ކުއްޖެއް ނޫނޭ. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެން ކުޅެދޭ މީހުންނަށް ނުކުރެވޭ ކަންތައް އެބޭފުޅުން ކުރޭ. ނާނުއަކީ އިމާމެއް. އަޅުގަނޑަކީ ކަންދިމާކުރި ގޮތުން ނާނުގެ ސުޕަވައިޒަރ. އައްދު ކިޔާނެ ކަލޯ ބަހަންނެކޭ ސުޕަވައިޒަރ ތިބީށޭ. އެންމެ ކުރިން މިސްކިތުގެ ބިންމަތިން ފެންނަ ހޯނު، ކޮންމެސް ދިރޭ އެއްޗެއް ފެނިގެން އަދި މިއަދު ސާފު ނުކުރެވޭ އަޅުގަނޑަށް އެންމެ ކުރިން ގުޅާނީ ނާނު. ނުފެނޭތޯ؟ ފެނޭ ނޫންތޯ؟ ނާނު ތެދެއްތަ މި؟ ރަށް ގިނައިން ބުނާނެ ބިންމަތީގެ ބުއްޓޭ މިއަދު އެއްޗިހި ތަކެއް. އެބަ ފެނޭނު ނާނު. އެ ކީއްވެގެން؟ އެއީ ޒިންމާ އަދާ ކުރާތީ. ދެން ހުންނަނީ އައްދު. އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ފާހަގަ ކުރިޔަސް، އެކަމެއްގެ ތެރޭގަ އައްދު ނެތިއްޔާ، އެކަމެއް ފުރިހަމަ ނުވޭ. އެ ކަމެއްގެ ތެރޭގަ، އެ ޓީމެއްގެ ތެރޭގަ، އެ ގުރޫޕެއްގެ ތެރޭގަ އައްދު ނެތިއްޔާ، އެކަމެއް ފުރިހަމަ ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރަށުގެ މި މަރަދޫގެ އިޖުތިމާޢީ ދެ ރޫޙު އެއީ. އެހެންވީމަ އެ ތަންކޮޅު ބުނެލަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން. އަސްލު ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންގެ ވީޑިއޯތައް އަޅުގަނޑު ދެކެން. އަޅުގަނޑުމެންނަށް ވުރެ ތިބޭފުޅުން މާ ކުޅަދާނަ. އައްސަރި ބަހާ ހިސާބަސް. ދެން އަވަހަށް ހަމަ ބާރަށް އަތްޖައްސަވާފި. ދެން އަޅުގަނޑުމެން ހަގީގަތުގަވެސް ގަބޫލެއް ނުކުރަން ތިޔައީ އަޅުގަނޑުމެންގެ ޖަމާއަތުން ބާކީވެފަ ތިބި ކުދިން ކަމަށް. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ތިޔައީ އަޅުގަނޑުމެންގެ ޖަމާއަތުގެ ވަރަށް ބާރުގަދަ ތަނބެއް ކަމަށް. އެހެންވީމަ ތިބޭފުޅުން ހަމަ ފަޚުރުވެރިވެލައްވާ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށްޓަކާ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާ. މިހާރު މި އުޅެނީ ކުޑަކުޑަ ހަދިޔާއެއް ދޭން. ކޮބާ އަޅުގަނޑުމެންގެ ކައުންސިލާ ވަޑައިންނަވާ. ކޮންމެ ބޭފުޅަކަށް ވެސް މި ކަމަކީ މި ބޭފުޅުން ވެސް ވަރަށް ތައުރީފް ކުރި ގޮތަށް އައްޑޫ ސިޓީ ކައުންސިލުން މި ބޭފުޅުންނަށް ދެއްވި ވަރަށް ގިނަ ފުރުސަތެއްގެ ތެރެއިން މިތާ އޮންނާތީ އަޅުގަނޑުމެން މަރަދޫ އަވަށު އޮފީހާ އިދާރީ ކަންތައްތަކެއް ހަވާލު ކުރީ. ދެން އަޅުގަނޑުމެން ބެލީ އެހެންވީމަ ފޮނި ދައްކާލަން ވާނެ. ދައްކާލަން ވާނެ ދޯ؟ މާ ބޮޑަށް ވެސް ފޮނި ދައްކާލަން ވާނެ. ފޮނި ކެނޑީމަ، އަސްލު ފޮނި ކަނޑަން ކޮންމެ ބަޔަކަށް ނުވެސް ކެރޭނެ. ފޮނި ކަނޑަން ކެރޭނީ ވެސް ވަރަށް ބިރުކުޑަ ބަޔަކަށް. އަޅުގަނޑުމެން ފޮނި ކަނޑަން ވެގެން އަޅުގަނޑުމެން މިދެނީ ތިރިހާ ބޭފުޅުން ވެސް ހިމަނާފަ، އެކަމް މަރަދޫ އަވަށު އޮފީހުގެ ނަމުގަ ކޮންމެ ބޭފުޅަކަށް ކުޑަކުޑަ ހަދިޔާއެއް. ހަފްސީ އެހީތެރިވެލައްވާ. ފުރަތަމަ ހަދިޔާ އަޅުގަނޑުމެންގެ ކައުންސިލަށް ދެއްވާ އަވަހަށް އައްދުއަށް. ދެން ނާނުތާ އަންނަން ވާނެ. އޯ، ފޮޓޯ ނަގާ ކުދިން ކޮބާ؟ ނާއްކޮ އާދޭ ފޮޓޯ ނަގަން. ފޮޓޯ ވެސް ނަގަން ވާނު. އަދި މަޑުކޮށްލާ. އޯކޭ، ދެން ނާހިލް. ސައްދާމު، ބައި އަވަހަށް. ސައްދާމު، ބައި އަވަހަށް. ނުނޭ އިނާމު ނުނޭ މީ ދެނީ. ހަދިޔާއޭ މި ދެނީ. ޖަމިއްޔާގެ ރައީސް ހުސެން ބައި އަވަހަށް. ހުސެން ކޮބާ ދެން މި ރޭކާސް ތެބެލައި މީނަ ބަހާ. މީނަ ބަހާ ހުސެން ރޭކާސް ތެބެލައި. ކޮބާ ނައިބު ޝަމީމް އަވަހަށް ބައި. ފައި ފޮނި ކޮނޑޭ ގޮވެ މެ. މީ އަފިރިން ދޭ އިނާމަށް ނޫނޭ. މީ އަފިރިން ލޯބިން އަފިރިންގެ ހިތެތިވި ޝުޢޫރު. ފަޔާޒް. އާސެލެ އަވަހަށް. ފިއްޓޭ ދީ މީ. އެ ބަނގްލަދޭޝް މީހަކީ. އެހެން ހަދާ. ބަނގްލަދޭޝް ވަރަށް ނަލަ ކުދި ތިބެތައި. އެހެންމެ މޭ ހިސާބުން އަދި އެންމެ ފަހި މި ގަދަ ހިފުން އަދި އޮންނެތާ. މިޅި މި ޓީމުގެ ވަރަށް ބޮޑަށް ހިތްވަރަށްތާ ލަތީފަކީ ލައްޗޭ. އައްޗޭ އާސެލް. ދެން ހަމަ ވާހަކަ ކުރުކޮށްލާށުން ޖުމްލަކޮށް ބުނާނެ ހީ ނިކެރާ ހެއްތިޔޯ. ދެން މި ކޮށި ހޭގެ އިޒުނާ އެއްކޮށް. ހީ ނިކެރާ ހެއްތިޔޯ ތިމާމެންނަކީ އެއްވިސް ލެހެކި ބާކީ ބާކީ ނާ، ތޭ ބާކީ ބާކީ ނުނާ، ތޭ އަފިންނަށްވަނީ މާ ގަދަ މީހާ ވާ. ތޭ ހަމަ ގަދަ ބަތަލާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އޮއި، ހަފްސީ، އަހާ، ހަފްސީ އެއްދެތާ. ތެދާ. ތެދާ. މާ ހިނގީ ނިދެރޭބެ. ތެދާ. މާ ހިނގީ ނިދެރޭބެ. ނޫނޭ އެ ސަޕްރައިޒް އަވާ. އޭ ޝެނެ ނާ ހަފްސީ އެލެކަށް ނަލަކޮށް ނީހާ ހެނު ތެދާ. އޯކޭ، އެހެންވީމަ މި ހިސާބުން އައްދުވަތަށް ދިމައިކާ ދެއްވޭނެ. އެންމެ ދެން ވަރަށް ބޮޑަށް ޝުކުރިޔާ އަމިޒައްތާ އަޑަސްވާ ހުށަ އެންމެންނަށް. ދެން ހަމަ އަބަދުވެސް އަމިޒައްތަ ފާހަގަކުރާ ކަންތައް އެ ކުރީ. އަނެއްހެން އީދެއް ހައްޖެއް އައިއްސިޔާމު ވަރަށް އުނދަގޫވާނެ ގޭގަ ހުންނަ ގޮވާ ވަރަށް. މަހެން ވަރަށް ބޮޑަށް ޝުކުރިޔާ. ދެން މިހާ ހިސާބުން ނިންމާލަން މިއުޅެނީ. އަނެއްކާސް ނިންމާލަން މިއުޅެނީ. ދެން ނިންމަލާނެ ދޭ. އެންމެ މަންމާ ތެދުވިގަތާ، އެންމެ ދެން ނިންމަލާނެ. އަހަރެން މަންމާ ބެނަފީމެ ދެން ނިންމަލާނެ. އެހެންވީމަ މި ކަމުގެ އެހީތެރިވި ހުރިހާ ފަރާތްތަކަށް، ހުރިހާ ކުންފުނިތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެމްޕީއެލް، އެމްޑަބްލިއުއެސްސީ، މޯލްޑިވިއަން، ތިނަދޫ ސިޓީ ކައުންސިލް، ފުވައްމުލައް ސިޓީ ކައުންސިލް، އައްޑޫ ސިޓީ ކައުންސިލް އަދި މި ކަސްޓަމް އަޅުގަނޑުމެންނަށް މި ހޯލް ދެއްވި ކަސްޓަމް ހޯލް ދެއްވާފަ ވާތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަފްސީ އަބްދުﷲ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިރޭގެ އަޅުގަނޑުމެންގެ ލައިވް ކޮށްދެއްވި ވަގުތުން ލައިވް އަޅުގަނޑުމެންގެ ވަހީދު ބޭބެ، ވަހީދު ބޭބެ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. މި ހިލޭ ސާބަހަށް ހަމަ މިކަން ކޮށްދީ މިރޭގެ ސައުންޑު ކަންކަން ހަމަޖައްސާ ދެއްވީތީ. ކުރިއަށްތާގަސް ހަމަ ވަހީދު ބޭބެގެ އެހީތެރިކަން ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ދެން އަޅުގަނޑުމެންގެ މަރަދޫ ކައުންސިލަރ ނުސްރަތް ހަސަން، ނުސްރަތް ރަޝީދު. މި އެނގޭތޯ ބަލާލި އެންމެން އެނގޭ ނުސްރަތް ރަޝީދު. ދެން އަބަދުވެސް މަގުމަތިން ގޮވާ ކައުންސިލަރެއް. އެހެންވީމަ ކައުންސިލަރ ވަރަށް ބޮޑަށް ތެންކް ޔޫ، މަރަދޫ އަވަށު އޮފީސް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ދެން ޖުމްލަކޮށް މަރަދޫ ފޭދޫގެ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އުފާވެރި ބާއްޖަވެރި ރެޔަކަށް އެދެމުން މިހާ ހިސާބުން ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަބަދުވެސް އިވެމުންދާ އެއް ވާހަކަޔަކީ، ކޮންމެވެސް ބަޔަކަށް ކޮންމެވެސް ހައްގެއް ނުލިބިގެން އުޅޭ ވާހަކަ. އަސާސީ ހައްގުތަކެއް ނުލިބިގެން އެއްބަޔަކު އަޑުއުފުލާއިރު، ލިބޭ ޚިދުމަތްތަކާ ފުރުސަތުތައް މަދުވެގެން އެކަމުގެ ޝަކުވާ ކުރާ މީހުންގެ ވާހަކަ. އަންހެނުންގެ ހައްގުތަކާ މަސައްކަތްތެރިންގެ ހައްގުތަކުގެ ވާހަކަޔާ މިގޮތަށް ގޮސް އެތައް އެތައް ވާހަކައެއް. ނަމަވެސް 21 ވަނަ ޤަރުނުގެ 9 ވަރަކަށް އަހަރު ފާއިތުވިއިރުވެސް، މި ދިވެހި މުޖްތަމަޢުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކެއް ދިރިއުޅެމުންދާކަމެއް ގިނަ ދިވެހިންނެއް ނުދަނޭ. ވަކިން ޚާއްޞަކޮށް، އަސާސީ ތަޢުލީމް ފަދަ ކޮންމެ ދިވެއްސަކަށް ޤާނޫނު ކަށަވަރުކޮށްދޭ ހައްގުތަކުން މަޙްރޫމްވެފައިވާ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކެއް ތިބިކަން، ޚިދުމަތްދޭ ފަރާތްތަކާ ސިޔާސަތު ކަނޑައަޅާ ފަރާތްތައް ނުވެސް ދަންނަ ކަހަލަ. ގާތްގަނޑަކަށް 2009 ވަނަ އަހަރުގެ ނިމުމަކާ ހަމަޔަށް ދިޔައިރުވެސް ހާލަތު އޮތީ މިފަދަ ގޮތަކަށް. ނުރޯ ދަރިއަކަށް ކިރެއް ނުލިބޭނެޔޭ ބުނާ ފަދައިން، އެމީހުންގެ ހައްގުގަ އެމީހުން އަމިއްލައަށް ތެދުވާން ޖެހިއްޖެކަން ހިތުގެ އަޑިން ޤަބޫލުކުރި. ރޭޑިއޯ ޕްރޮގްރާމްތަކުގެ އެހީގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ތައާރަފުވުން ވެގެން ދިޔައީ، ބްލައިންޑް އެންޑް ވިޝުއަލީ އިމްޕެއާޑް ސޮސައިޓީ އޮފް މޯލްޑިވްސް ވުޖޫދަށް އައުމަށް މެދުވެރިވި މައިގަނޑު އެއް ސަބަބަށް. ރަސްމީ ހައިސިއްޔަތެއް ލިބުމާއެކު ހާލަތު ބަދަލުކުރުމަށް އެމީހުން ގަދައަޅާ މަސައްކަތް ފެށި. ހޭލުންތެރިކަން ކުޑަ މުޖްތަމައެއްގެ ތެރެއަށް އެމީހުން ނިކުތީ، ﷲ ގެ ވާގިފުޅާއެކު އަހަރެމެންނަށް ކުރެވޭނެ، އަހަރެމެން ކުރާނަން، މި ޝިޢާރު ހާސިލްކުރުމުގެ ވަރުގަދަ އަޒުމުގަ. ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުރުމަކީ ކަންކަން ނުކުރެވެންވީ ސަބަބެއް ނޫންކަން އެމީހުން މިއަދު ދަނީ އެތައް ގޮތަކުން ސާބިތުކޮށްދެމުން. މުޖްތަމަޢު ހޭލުންތެރިކުރުމަށް ޓީވީ، ރޭޑިއޯ އަދި މީސްމީޑިއާގެ ވަސީލަތްތައް މެދުވެރިކޮށް، ބްލައިންޑް އެސޯސިއޭޝަންއިން ފެށި މަސައްކަތް އަތޮޅުތެރޭގެ އެކި ކަންކޮޅުތަކަށް މިއަދު ވަނީ ފުޅާކޮށްފަ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރުކޮށް، މުޖްތަމަޢު ހޭލުންތެރިކުރުމުގެ ބުރަ މަސައްކަތް ކުރަމުން އެދަނީ، އެމީހުންގެ ގަދަ ހިތްވަރާ ހުނަރުވެރިކަން އަމަލީ ގޮތުން ދައްކާދެމުން. ނުފެނުމަކީ އުނގެނުމަށް އޮތް ހުރަހެއް ނޫންކަން އެމީހުން މިއަދު ދަނީ ސާބިތުކޮށްދެމުން. ލިބެންހުރި މަދު ފުރުސަތުތަކުގެ ބޭނުން ހިފާ، ޔުނިވަރސިޓީތަކުގަވެސް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން ދަނީ އެހެން މީހުންނާ އެއްހަމައެއްގަ ފައިތިލަ ސާބިތުކުރަމުން. ޒަވާޖީ ހަޔާތަކާ ކުރިމަތިލުމުން ލޮލަށް ނުފެންނައިރު ކުރެވޭނީ ކޮން މަސައްކަތެއްހޭ ބުނެ އަމާޒުވި ހިތްދަތި ބަސްތަކުން މިއަދު އެމީހުން ވަނީ ހިތްވަރު ހޯދާފަ. ލޮލަށް ނުފެނުމަކީ ޒަވާޖީ ދިރިއުޅުމަށް ބޭނުންވާ އާމްދަނީ ހޯދުމަށް އޮތް ހުރަހެއް ނޫންކަން ކިތަންމެ ރަނގަޅަކަށްވެސް އެދަނީ ފެންނަމުން. އަނބިދަރިންނަށް ޚިދުމަތްކޮށްދެވޭނެ ފިރިންނާ ބައްޕައިން، އަދި ފިރިންނާ ދަރިންނަށް ޚިދުމަތްކޮށްދެވޭނެ އަނބިންނާ މައިންވެސް އެމީހުންގެ ތެރޭގަ އެބަތިބި. ޤުރުއާން މުދައްރިސުންގެ ގޮތުގަ މަސައްކަތްކުރުމުގެ އިތުރުން އިމާމުންގެ ގޮތުގައްޔާ ދައުލަތުގެ ކުންފުނިތަކުގަވެސް މިއަދު ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މަސައްކަތްކުރަމުން އެބަދޭ. ޓީވީ އަދި ރޭޑިއޯ ޕްރެޒެންޓަރުންގެ ގޮތުގަވެސް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން ދަނީ ހުނަރުވެރިކަން ދައްކަމުން. އެހެން ޒުވާނުންނެކޭ އެއްފަދައިން ކުޅިވަރުގެ ދާއިރާގަވެސް އެމީހުންގެ ހުނަރުވެރިކަން މިއަދު އަންނަނީ ފެންނަމުން. ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ބައިވެރިވެ، ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ދުވުންތެރިން އަންނަނީ ދިވެހިރާއްޖެއަށް ފަޚުރުވެރި ވަނަތައް ހޯދާދެމުން. ޒަމާނީ ފަންނިއްޔާތުގެ ތެރެއިންވެސް ސްކްރީން ރީޑިން ޓެކްނޮލޮޖީ ވެގެންދިޔައީ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މުޅިން އެހެން ދުނިޔެއަކަށް ގެންގޮސްދިނުން ފަދަ ކަމަކަށް. އެހެން މީހެއްގެ އެހީތެރިކަމާ ނުލާ މިއަދު އެމީހުން ދަނީ މޯބައިލް ފޯނާ ކޮމްޕިއުޓަރ ފަދަ ވަސީލަތްތައް ބޭނުން ކުރަމުން. ވައިބަ، ވަޓްސްއެޕް އަދި ޓެލެގްރާމް ފަދަ އެޕްލިކޭޝަންތައް މެދުވެރިކޮށް، އެހެން މީހުންނާ މުއާމަލާތު ކުރުމަކީ މިއަދު އެމީހުންނަށް ދަތި ކަމެއް ނޫން. ފޭސްބުކް، ޓިކްޓޮކް އަދި އެކްސް ފަދަ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަވެސް އެމީހުން ފެންނަނީ ވަރަށްވެސް އެކްޓިވްކޮށް. އިންތިޚާބުތަކުގަ ވޯޓުލުމަށް އެހެން މީހެއްގެ އެހީތެރިކަން ހޯދަން ޖެހުމުގެ ސަގާފަތްވެސް އެމީހުން ވަނީ ނިމުމަކަށް ގެނެސްފަ. އާއިލާޔާ ރައްޓެހިންގެ ނުފޫޒުން ސަލާމަތްވެ، މިނިވަންކަމާއެކު އަމިއްލަ އިޚްތިޔާރުގަ ސިއްރު ވޯޓުލުމުގެ ހައްގު ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުން ފެށިގެން އެމީހުން ވަނީ ހޯދާދީފަ. މިއަދު ގަދަ ހިތްވަރާއެކު އެމީހުން ދައްކަމުންދާ ޤާބިލްކަމާ ހުނަރުވެރިކަމުގެ ސަބަބުން ކަންކަން ނުކުރެވޭނެ ކަމަށް ދެކެވޭ ދެކެވުން ބަދަލު ކުރަން ޖެހިއްޖެ، އެހެން ނޫންތޯ؟ އެމީހުން މިއަދު އެދެނީ އެކަހެރިކުރުމާ ތަފާތު ކުރުން ނިމުމަކަށް އައުން. މުޖްތަމަޢުގެ ހުރިހާ ދާއިރާއެއްގަ ހަރަކާތްތެރިވުމުގަވެސް އެންމެންގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން ދިޔުން.